Ghost Story World Channel ကိုချက်ကင်အပေးနေကြတဲ့ပရိသတ်များအားလုံးပဲမင်္ဂလာပါ။ထောင်းလင်းတင်ဆက်ပေးချင်တာကတော့စာရေးသူတရိသင်ခရေးသားထားတဲ့လောကငရေသားဆိုတဲ့စိတ်ဝင်စားဖွယ်ရာဇာတ်လမ်းအစားဆုံးကိုထောင်းလင်းတင်ဆက်ပေးမှာဖြစ်ပါတယ်။ဒီတော့ကျမတို့ရဲ့ဇာတ်လမ်းကိုဆောင်းလိုက်ပါတော့မေကျမတို့ခိုင်ပါရှင်။လွန်ခဲ့တဲ့နှစ်ပေါင်း100ကျော်ချိန်ကမြန်မာနိုင်ငံကိုအင်္ဂလိပ်နေကျဲတွေတိမ့်ပိုက်ထားတဲ့အချိန်ကာလမှာမြန်မာနိုင်ငံအောက်ပိုင်းဖျာဝုံဒီစထရက်ထရိတ်ကျုံတုံးမြို့ဟောင်းရဲ့အရှေ့မြောက်ဘက်မှာအင်းရဲကြီးဆိုတဲ့ရွာတစ်ရွာရှိခဲ့တယ်။ကျုံတုံးမြို့ဟောင်းမှာလွန်ခဲ့တဲ့နှစ်ပေါင်းများစွာကမိုးမျိုးစားကြီးပညာစီယာကမြို့ရွာတည်ထောင်ခဲ့တဲ့နေရာလေးဖြစ်တယ်။အဲဒီအချိန်ကချက်ပြန့်မကျစီကားခဲ့တဲ့မြို့ကြီးတွေဖြစ်ခဲ့တဲ့အတွက်တက္ကသိုလ်159ခုနဲ့1958ခုနှစ်မှာမြမမင်းဦးအောင်စရာကဟန်တာရီမြို့တော်ကိုတိုက်ခိုက်သိမ်းပိုက်ခဲ့ပြီးနောက်မှာတော့မြို့သားကြီးပညာစရာကကျုံတုံးမြို့ကိုမြေလံဖျက်ဆီးပြီးအောက်နယ်ဘက်ကိုစုံစမ်းထွက်ပြေးသွားရခဲ့ရနေကျုံတုံးမြို့မှာမြို့ပြကြီးဖြစ်နေကြရခဲ့လေတော့တယ်ကျုံတုံးမြို့ပြကြီးနဲ့အနီးဆုံးမှာရှိတဲ့ရွာမှာအင်းရဲကြီးရွာသားဖြစ်ပြီးတယ်အင်းရဲကြီးရွာမှာကျုံတုံးမြို့ဟောင်းရဲ့အနောက်ဘက်ရုံးရုံးမှာရှိပြီးတော့အင်းကြီးတရာခန့်ရှိတဲ့ရွာကြီးတရာရွာသူရွာသားတွေမှာများသောအားဖြင့်လင်ရစိုက်ပျိုးခြင်းအလုံးနဲ့အတမဝန်းချောင်းပြုကြပြီးအုံချံ၊ကွန်တီချံ၊ငပြိုးချံတွေစိုက်ပျိုးပြီးတော့စီးပွားရှာတဲ့သူတွေလည်းရှိတယ်။တချို့ကတော့ညချောင်းအင်တာမန်တွေအတွင်းမှာတားငါရှာဖွေပြီးအတမဝန်းချောင်းပြုကြတယ်။အင်းရဲကြီးရွာရဲ့မြောက်ဘက်မှာအင်းရဲကြီးအင်းဆိုတာရှိတယ်။အင်းရဲကြီးကိုအကြောင်းပြုပြီးအင်းရဲကြီးရွာဖြစ်လာသလား။ဒါမှမဟုတ်ရင်တော့အင်းရဲကြီးအင်းကိုအစွဲပြုပြီးအင်းရဲကြီးအင်းဆိုပြီးတော့ဖြစ်လာသလား။ဘာလားဆိုတော့ဘသူမှအတံမပြောနိုင်မင်းအင်းရဲ့ကြီးအင်းမှကျေဝန်းနေအင်းရဲ့ကြီးဟာဆိုရင်တော့အင်္ဂလိပ်အစိုးရအတွက်နှစ်စဉ်အခွန်တော်ငွေများစွာရရှိတဲ့အင်တန်ဖြစ်တယ်။အဲဒီအင်းကိုလေးလံတင်ရောက်ချတဲ့အချိန်ရောက်တဲ့အချိန်မှာတော့ငွေကြေးတန်နိုင်ချတဲ့အင်းသကြီးတွေဟာသူ့ထံကဈေးပြန်ပေးပြီးရရှိအောင်ဝယ်ယူချလိုက်တယ်။အင်းရသည်ပြီးဆုံးပြီးနောက်တရသည်စကန်နေအချိန်ရောက်ပြီဆိုရင်တော့အစိုးရအခွန်တော်ဝင်မင်းကသတင်းစာတွေမှာထည့်သွင်းပြီးကြော်ညာလိုက်ရှိလိမ့်တယ်။လေလံပွဲနဲ့ရောက်ပြီဆိုရင်တော့ရှာလာတွေကိုခေါ်ပြီးပေးနိုင်တဲ့ဈေးတွေကိုအများသိအောင်ကြော်ညာပေးရတယ်။တဦးတက်တဦးဈေးပြန်ပေးပြီးအများဆုံးပေးနိုင်သူကိုအင်းလုံးပိုင်ခွင့်ကိုချပေးတယ်။အဲဒီအင်းလေလံရတာနဲ့တစ်ချက်ချကြတဲ့နေရာမှာအင်းတဲတွေစောက်ချင်းအလုသမားတွေနေရတဲ့တွေငါးပစုံထားရဲ့နေရာတွေကိုဆောက်လုပ်ရတဲ့ဖြင့်ငါးဖက်မှုအတွက်ရင်းပိုက်ဒါရီယိုပါပြင်ဆင်ရတာ။အင်းနဲ့ချောင်းတွေကိုလေလံဆွဲသူတွေမှာတခြားသူတွေကဲတို့လိုက်ပြီးတော့ငါဖမ်းနေစရာမလိုပဲနဲ့သူ့ချိန်နဲ့သူဆင်းလာတဲ့ငါးပစုံတွေကိုရင်းပိုက်တွေနဲ့ဖမ်းဆီးကြရခြင်းဖြစ်ပြီးတယ်မိုးကြရသည်မှာအင်းထဲကိုရေတွေတက်လာတဲ့ကလေငါးတွေဖြစ်တဲ့ငရက်ငခုငကြီးငပြေမငါးပနော်အစာရှိတဲ့ငါးတွေမြေချောင်းတွေအတွင်းမှာစကြက်ဖြစ်တဲ့ကကရေကတဘူအစာရှိတဲ့ငါးတွေမှာဥချာရံအတွက်မြေချောင်းတွေကနေတစ်ဆင့်လေတဲ့အင်းထဲကိုတက်လေရှိတယ်အဲဒီငါးတွေဟာအင်းနဲ့လေခွက်တွေအတွင်းမှာအူတားပေါက်ပြီးတော့ပွားချန်တိုင်းပွားများပြီးတော့သတင်းကျုပ်တစားမုံလာရောက်တာနဲ့လေထဲမှာငါးရီဟာရေနေသွားတဲ့အတွက်လေခွက်ကနေတွေ့ရနေရေများတဲ့အင်းလေးကိုဆင်လာတယ်။နောက်မှာတော့အင်းထဲမှာချောင်းထဲပြန်ဆင်လာတဲ့အခါမှာအင်းပေါင်းဝါမှာပိုက်ရင်းတွေကိုအသုံးပြုပြီးတော့ဖမ်းယူကြတာ။ငါးရီဆီယာမှာတစ်မျိုးနဲ့တစ်မျိုးရောနှောပြီးဆင်းလို့မရှိပဲအမျိုးစားလိုက်တည်တန့်ဆင်းလို့ရှိတယ်။အင်းပေါင်းဝိုင်းမှာအပြားကျဲအရင်ရှုံတဲ့ရင်းတွေထောင်ထားပြီးနောက်ဆုံးမှပိုက်ဆော့ထားတယ်။အင်းထဲမှာရှိတဲ့ငါးရီဆင်းလာတဲ့အခါရင်းနေရနေတဆင့်ပိုက်ထဲကိုရောက်လာတဲ့အခါကျမှအင်းထဲဘော်ကိုတင်ပြီးတော့ငါးရီကြာလေးတယ်။အမျိုးစားလိုက်ခွဲရတော့လကောင်ရောင်းချတဲ့အခါမှာမချောက်ခဲတော့ငါငပိခံလို့တဲ့ငါငပိလို့တဲ့ငါအဲ့လိုဆိုပြီးတော့ခွဲရလေ။အင်းရဲ့ကြီးအင်းမှာငါးမျိုးစုံအထွက်များတဲ့အင်းဖြစ်တဲ့အတွက်လေလံဆွဲတဲ့အခါအင်းတကြီးတွေမှာများစွာအမျက်စုံရတယ်။အခုနဲ့လေလံအောင်တဲ့သူမှာအင်းတကြီးဥတာဆန်ဖြစ်ပြီးရဲ့သူကတော့အင်ပါဝါမှာကျုံးနိုင်ကြီးတွေကိုအသုံးပြုကျေဝန်းနဲ့အင်တဲကြီးကိုစားလုပ်ထားပြီးအဲဒီတဲပေါ်မှာပဲငခုတ်ငါးရွေးချင်းတွေကိုပြုတ်လုပ်တယ်။၎င်းမှာအင်းအလုသမား15ယောက်ခန့်ရှိပြီး၎င်းတို့ကတော့ပင်နိုင်အလုသမားတွေဖြစ်တယ်။ငါးရွေးငါးခုတ်အလုသမားတွေကတော့အင်းရဲ့ကြီးရွာမှာမိန်းကလေးတွေကလာရောက်လုပ်ကင်ကြလေတယ်။အင်းကြီးမှာကျေဝန်းလာတဲ့အတွက်ညာချင်းတွေမှာအလုသမားတွေကလှေတွေနဲ့လှည့်လာပြီးတော့စောင့်ကြည့်ကြရတယ်။အင်းရဲ့ဓလေ့ထုံစံတိုင်း
ชาตุยาดารีเฮซาด้วยชาพวยกวนอปิทารีงามยาเนี่ยจะเช่าเนี่ยนายตัวละก็และจิตตะเนี่ยตัวละก็เอเนโกเซนบิโรงามส่งชาพวยกวนอปิทารีอันนั้นถ้าปูลาบีได้วงกวนไปดาริโกอตองบิวบิโรชาพวยพันสิบากาลูกอพันที่ซีเรโกเต็งอยู่ในกุยชิลีเดตะโชโซโนอตองบิวเรลีริโกบาเต็งสิดาเอลอตมาริมาด้านหลังและในดุยปาลาตโลมาคุเรตุริมาเลด้านหลังและในดุยปาลาจารีเด เช่นเช่นด้วยส่วนยามาด้านหลังและในด้วยอตองผิวบิดอตายไข่จากาเตจีเตียซิมูริชิจารีเอเยเจวมาเอกาจารมิยาเจวมบีเมื่อสิ่งที่ส่งชีเดียดว่าญาเชนุมาเนียนั่นไล่แหล่งชาพวยบัวรอมาเวลาบีอาจารย์เชื่อเส้นสกาอาคูตุริชินิลียาอาคูเลชินิเซดาพิบีเดชูเอ็นเดจิริยาเอเนจวมาอาสาวทายาดว่าตัสีเตียตะบัดอยู่มวยทารีตัสีเตียริโกอาสาวจวยมวยทาเจมพี เอ็นด้วยอาสาวทายาโรยานายนี้ตัวสีกามุอันเยรมยาลาเรตัวเยมุจิมาอาสาวมาจุนันเนกามุยะถูกพยามบิดอันเยปิดเดดด้วยจังนาพิบีเอเยจิวาทิมาชาวจังจังชีเรเชคเครกาซาลูทาเรชีฮังจังจิตจาวจงเตจุยอาคายแค่ซาลูทาเรกันอุปนุเนมุมันเปลี่ยนเซนทาเรจังเยนเนเมมาเชนนาเตงฮาจังพิบีจังนายเซียรมาอุอีกาตาลาพิลีเรเชนนาเตงฮาจังเยทูจาเจมา จ้างแก่พยากรณ์จะเนียร์มาเป็นดีท่าเจมพิลีเดอาจารย์จ้างแก่พยากรณ์จะเนียร์มาด้วยนายนี้ชี้แก่ชี้เดียร์มาเอาใจมาเอาใจเอ็งกระดูกเนี่ยอาใครมาปีเล่าท่าเรียกันกูเลยจ้าแว่นเนี่ยเจนเจียงลุสีแมนทายเลยจ้างเตรียมเงินตัวมากะปัตมาธรรมจ้างเพียอตองพิเรนียาพิบีจุดยานียากูจะตัวมากะชี้แก่กูจุยามาพิบีเอริยานีเดพันจุดยานจะเส้นกูเสบิโรจะตัวมากะอปองเสมาเจทารีจีโรกูพูดด้วยนายนี้ อาจารย์เช่นนาเต็งข้าเจ้ามาจะจ้าเจ้าหนึ่งในมือจูเวจ้างแก่พยากรณ์จะเนียร์มาพูดด้วยนายเนียร์เสด็จด้วยทูจ้าเอลุสุนัยจะนาพิบีเลยเช่นนาเต็งข้าเจ้ามาก็ไม่อยากจะอุบังกังชีเดอุบังกังว่าอัตตังอาเซจะอวยแค่ชีบีกระหงพยาอังตงนากากุ้งงูพยาวานิเลชีเดอุบังกังว่าชวนมากลีริโกซาเต็งเปียงมากาชวนตุยาดารีนามจันพิบีส่วนเลยเสกุเปลิชีเดียว อุบังกังซาเต็งบีเรจามาชวนมากลีริโอแต่ชั่วอายุยาวสั้นลูกเยรีบาลายออกไปรอซาเต็งใจเอริเทมารอนิมาโพเทนเคมงโนตงยากาเลเดียงเนเดียงอโนนาคามีเคมินสวาปังเทนจาริตูนิมางาเซชเน่โพเทนงาเซชเน่ชิบิโรเคมงาโรซาชาวเนคันชิลีโพเทนเคมงามองมาตรอสเตลักานุตงยามานิโกมโนมาเย็นตบมาเคมินจาบีซาดาวดัวมาวิมยาปิรอซาดาวจาริตูรี พูดเถอะแม่ไม่เนี่ยจ้างผมไม่ยอมลาบาล่ะเอ็มมาลงมาอาลูลาบ่าวเปล่ากว่างานมันเนี่ยเอ็นเองตัวเปล่างานคู่พันนี่ลูกว่าไม่ได้ดอกขัดดาวเองเฉยยานเองงานพันหมวยเสกุนีลาจีไลน์เนาะไม่ได้ไว้ซาเฉลี่ยเมกว่าแต่ไว้ซาสุราพาเลนีมางานเลยไปที่บ้านเลยกว่าลูกจีบีเปียร์จ้าลูกเปียร์อะไรไปไม่ได้จะเนื้อส่วนเนาะก็ไปอายุลาเราไม่สิบกว่าเอรินา ก็เป็นอาเจอุบังกังยาวลายค่ะซาเตนจารุเรอุบังกังก็ยังเป็นมาทายกูว่ายังเนี่ยกลีริโกซาแอนคาลียาสุญญ์ตัวลีโรเรอุบังกังฮะพงยิ่งจังเรามาเตนจารีชีเดเตมองจีเซซังเรซาลารินเอตุตงเซชิพยามิงลาติอารุวาเตนจาเปลีชีเรลูไม่สุยเชียงตัวเลลูมันมีเวเนกินเอาเนไอ้ลูสุดต่อแต่เนี่ยยุสุดแต่เนี่ย จังเข้ามาจะคุยลองเปลี่ยนเรื่องเช่นนี้เลยอุบังกังอาจจะไม่รู้ก็ที่เอาเช่นนั้นจริงๆกันนี่พ่อเทียนเชียงก็ยังตัวอยู่พ่อเทียนดิวลาบังกุยพ่อเทียนอาเจ้าเต็มบังบังมาสายนี่กันนี่ท่าตัวบีอุบังกังเชี่ยมาเล็บไปปีรอยยังไรจีไม่มีอาพ่อเจ้าเจ้าไม่เอาใจเลยเอ็มมาอารมณ์อารมณ์ยังตัวบ้ากับพี่ใหญ่พ่อเทียนอาพี่เอาปีรอยกังหัวตัวยาอุบังกังอาจจะชอบยังไรจีไม่ยังละกุย ง่าอุโมจิบิโรทับเยาว์เบาพ่อเจงอ่ะโมจิตอนเลยทับเยาว์เบาโรจิไม่มันนี่เรื่องอ่ะเอเนตัวปีง่าชาเนี่ยมาเฮาละเอริกาพ่อเจงอ่ะเขาเงียบยาเร่ป้าเจ้าเลี้ยงเบาอะไรเลี้ยงเบาเรามาเก้ามือสุราซาเรมาไม่ตียาวละชาวจ้าสุรามาเก้าหน้าเรามีเงาแม่เนตได้เบาเมียเร่มาเก้าหน้าเรามีเยาว์ลูโซโลตั้งแต่ขยายอย่างเบี้ยป้ามาเราไม่ชิวโบมาแม่เนตจะเก้าเบาเร่ค่ะลูเล่ลูยาลูมีอ่ะตั้งมาลายแต่ตาเราลูยาวงเว้นเอากว่ามาท่าโ
မင်းမနီးရဘာလုပ်ခဲ့ကလေးငါ့ကိုအမှန်တိုင်းပြောပြစမ်းအင်းရလူကြီးတွေကိုကြောင်းသွားမယ်လို့ပြောပြီးတော့အင်းနဲ့ကိုသွားပါတယ်ဟိုရောက်တော့ပိုင်ရှင်နေမသိအောင်ငါခုပြီးတော့ဖမ်းပါတယ်ဟာမင်းကအပြစ်နှစ်ခုကိုတပြိုင်နက်တည်းကျူးလွန်ခဲ့တာပဲဖះရှိခိုးရဲ့ထဲမှာငါးပါးတီလာပါတယ်မင်းရတယ်မဟုတ်လားရပါတယ်ဘာရီလဲရပြပါအောင်သူတပားအတက်ကိုမတက်ရအောင်သူများပစ္စည်းမခိုးရအောင်သူများသားသမီးကိုမပြစ်မရအောင်လိန်ညာပြီးတော့မပြောရအောင်အရင်မတောက်ရအောင်ဆိုရင်ငါးမျိုးပါအေးဒါလို့ဆိုရင်မင်းမင်းရမိဘတွေကိုလိန်နာကတပြည့်သူများပစ္စည်းကိုပန်ရှင်မသိအောင်ခိုးတာကတပြည့်နောက်ငါးရီကိုတက်တဲ့အပြစ်အဲ့ဒီတပြည့်ပါဆိုတော့သုံးမျိုးတော်မှလာကွာကျွန်တော်တော့မလုပ်တော့ပါဘူးဗျာယောက်ျားဆိုတာဂရီပေးပြီးတင်းမြဲတီးရတယ်ကွာမင်းပေးတဲ့ဂရီကိုတင်းမြဲအောင်ထိနိုင်မှာမလားထိမှမယ်ကပ္ပယာကြီးဖိုးထင်ပြောတော့အားလုံးကြားကြရင်မဟုတ်လားဟေ့ကြားပါတယ်ကပ္ပယာကြီးမင်းတို့အရွယ်ဆိုတာမကြခင်လူဘဝတွေကိုတွန်းဝင်ရတော့မယ်ကိုချရာပေါ်ကိုအားကိုပြီးတော့ရှောက်ကြရတော့မယ်ဒီချိန်မှာအတိမအမြင်မှာအကျင့်စာရိတ်တာမှားနေမပါရလေအောင်မိဘဆရာသမားတွေကစုံမပြောစရာတွေကိုစိတ်မကွက်နဲ့မရှက်နဲ့ငါတပည့်မင်းခုပြုမိတဲ့အပြစ်ကဘာမှပြောပါတော့သေးဘူးပြင်မယ်ဆိုရင်အရွယ်ကူပြင်လို့ရနိုင်သေးတယ်ဆရာသမားတွေစိုးစုံမတာတွေလည်းမရှက်နဲ့အခုဆရာပြောတာတွေကိုလည်းမခံရင်ဘဝတစ်လျှောက်လုံးမှာကြီးမားတဲ့အမားမျိုးတွေနဲ့ကြုံရတတ်တယ်ခွဲ့ကဲမင်းညာမင်းသွားပြီးတော့ဖိုးတင်ရဲ့မျက်နှာကြီးမားနေရပြီးမျက်နှာတုံတုံမုံမုံနဲ့မိမိနေရာကိုပြန်လာလေတော့တယ်ကျောင်းသားကျောင်းသူတွေရဲ့အကြိတ်ရလေအတဲနှလုံးကိုအချုံနဲ့ထိုးနေတကယ်ဆိုရှိနေတာကျောင်းရဲ့အနောက်ဖက်အတန်းငယ်ဝေးရနေရမှာကငင်ပင်နဲ့ခရီးပင်အိုးကြီးတွေရောနှောပါရောက်နေတဲ့နေရာတစ်ခုရှိတယ်။အဲဒီနေရာကျောင်းနဲ့လည်းအလံဝေးတပင်အိုးကြီးတွေလည်းအုပ်ဆိုင်နေတဲ့အတွက်တော်ရုံကျောင်းသားတွေတောင်းရောက်စော်ကစားခြင်းမပြုတဲ့နေရာတပင်ကြီးတွေကနှစ်ပိုင်းစေတာကြာမြင့်ပြီဖြစ်တဲ့အတွက်အပင်ကြီးတွေဖြစ်နေပြီးတပင်နဲ့တပင်ကအကိုင်းရင်တွေဆက်အပင်ချင်းရှန်နေလေတော့တယ်။လူရသည်အပူရှင်ပြင်းတဲ့အချိန်တွေလောက်တာကျောင်းသားကျောင်းသူတောင်းရောက်စော်ကစားလေးရှိတဲ့နေရာအခုကငင်ပင်ကြီးတပင်အောင်မှာဖိုးထင်တယောက်ရောက်နေပြီးတော့လှည့်နေတာသူကကျောင်းသားကျောင်းသူတွေရှိမှကပ္ပယကြီးရဲ့အဆူပြောခံရတဲ့အတွက်စိတ်မကြည်မသာဖြစ်ပြီးအခုလိုတယောက်ထဲလာရောက်အိမ်နေခြင်းဖြစ်ပေတယ်သူကတပင်ပင်စီကိုကြောမိပြီးမိနေရာကနေမိနေအိပ်ပျော်သွားလျော်အဲဒီချိန်မှာတပင်ဘဝဇောက်ထိုးဆင်းလာတဲ့မဲမဲတဲ့တခုကိုမျက်စိထဲမှာမြင်နေတာသူကတပင်ကိုမိပြီးခေါင်းကိုအပေါ်ကမော်ထားရအပေါ်မှာဆင်းလာတဲ့မဲမဲတရနဲ့မျက်နှာချင်းဆိုင်သလိုဖြစ်သွားတယ်။အပေါ်မှာဆင်းလာတဲ့တတော်မှာဦးခေါင်းကကြီးကြီးကိုလုံးကတိတ်တိတ်လက်တန်ရှည်တန်းကချေချေဖြစ်လေတယ်။မျက်လုံးပြူးပြူးနဲ့ပါးစပ်ဖြည့်ပြီးဒီကိုယ်လုံးအမွှေးမြင်နေရှိနေတာ။အဲဒီတတော်ကသူ့ရှိကိုရောက်တော့ဖုတ်ခနဲခေါင်းချလာတယ်။ကြည့်လိုက်တော့အရန်ပေါင်းကသူ့တော်လောက်သာရှိတဲ့လူပူလေးဖြစ်နေတာ။လူအသာသေးတော့လေဦးခေါင်းကတော့တန်မှန်လူဦးခေါင်းထက်နှစ်ဆလောက်ကျင်နေတယ်။မင်းဘယ်သူလဲငါကမင်းစားငတိပဲမင်းဘယ်မှာနေရလဲဒီပင်ပေါ်မှာနေရလဲအခုဘာလာလောက်တာလဲမင်းကိုပြောစရာရှိလို့လာတာဘာပြောမှလဲမင်းငါ့ရိအများကြီးမလို့ချင်ဘူးလားလို့ချင်တာပေါ့ဘယ်လိုလုပ်ရမလဲမပူနဲ့မင်းကိုငါပြောပြမယ်ကျုံတုံးမြို့ဟောင်းမှာငါ့ရိအများကြီးဖမ်းလို့ရတဲ့တန်ရှိတယ်ငါလိုက်တန်းလို့ခေါ်တယ်အဲ့ဒီတန်ကိုရရင်ငါ့ရိအများရလိမ့်မယ်ကွာငါနေရာမှမတည်တာမင်းလိုက်ပြပေးမလားငါအဲ့ဒီနေရာဒီလိုက်လို့မရဘူးဒါပေမဲ့စိတ်မပူ啊နဲ့ဟိုရောက်တော့လေမင်းကိုအကူအညီပေးမဲ့သူတွေရှိပါတယ်ဘသူတွေလဲမင်းရဲ့ဘဝဟောင်းကမိတ်ဆွေတွေပေါ့ဟမ်ဘဝဟောင်းကမိတ်ဆွေတွေဟုတ်လားငါဘယ်ဘဝလာရဲဆိုတာမင်းသိလို့လားသိတာပေါ့မင်းကစက်ဘဝနဲ့လူဘဝကိုရောက်လာတာပဲအဲ့အကြောင်းကမင်းစီကိုလာနိုင်တာပေါ့မင်းကောင်မြင်ရတာလေအဲ့အကြောင်းပဲနောက်ဆိုရင်မင်းငါသွားဖက်ရင်ငါလိုက်ပြီးတော့ကူညီပေးမယ်။အဲလိုပြောပြီးတပင်ပေါ်ဇောက်ထုတ်ပြန်တက်သွားလိတော့တယ်။အဲဒီချိန်မှာပဲဖိုးထင်တရားအိပ်ပျော်ရာနေပြန်နှုံးလာတယ်။အဲဒီခိုင်မှာပဲတပင်အောက်ကိုနေမောင်နဲ့ခင်မုံလုံးမြောက်ကရောက်လာတယ်။ဖိုးထင်ငါတို့ကမင်းပြောင်းလို့လိုက်ရှာနေကြတာကွာ။မင်းကဒီနေရာမှာဘာလာလို့နေရလဲ။အိပ်နေတာ။အိပ်နေနေတော့ခဏကြာရင်ကြောင်းပြန်တက်ရတော့မှလာသွားရအောင်။ခဏနေုံနေမောင်ဒီတစ်ပတ်ဥပုံနဲ့ကြောင်းပင်ရင်မင်းနဲ့ငါနဲ့ကြုံတွေ့မှုအောင်တွားရအောင်ဘာတွားလို့မလဲသူများတွေလိုရတနာတွေရှာမလို့လားမတွားပါနဲ့ကွာအဲ့ဒီကပစ္စည်းတွေရရင်လည်းတုံးရတာမှမဟုတ်တာတော်ကြပြန်ပို့ပေးရတာပဲမဟုတ်လားရဲနာပစ္စည်းမဟုတ်ပါဘူးကွာတခြားပစ္စည်းရှာမှာပါဘာရှာမှာလဲ
ဟိုရောက်တော့မင်းတီမှာပေါ့လိုက်မှာတာလိုက်ခဲ့စမ်းပါအဲရီချိန်မှာចောင်းပါးကနေចောင်းခေါ်တဲ့ကလတ်ချောက်ထန်ကြားရတဲ့အတွက်တုံရောက်တာအဲရီနေရာကနေထားចောင်းပါးကိုလာကြလေတော့တယ်တပင်အောင်မှာထွက်ခဲ့နေမှာဖို့ထင်ကဆော့ဆော့ကသူရဲ့ခဲ့တဲ့တပင်ပေါ်တစ်ချက်လန်းစီလိုက်ရာတပင်ကွာသားမှာထားနေတဲ့မဲမဲတရံတကောင်ကိုမတဲမကွဲတွေ့ရတယ်နောက်တစ်ပတ်ဥပုံလေးကိုရောက်တဲ့အခါចောင်းပိတ်တဲ့အ
ဝိယံချာတချာပိုင်ဆိုင်ထားတဲ့အတွက်ချွဲဝချမ်းသာတဲ့သူတွေမဟုတ်ကြစေကမူတင်တယ်မြတ်သားစွာနဲ့နေနိုင်တဲ့သူတွေဖြစ်တယ်။လေယာလုံငန်းရင်းကိုလူငန်းနဲ့လောက်ကင်စီပြီးအုံမင်ကိုနေပင်နဲ့ငပြောတော်တွေရှိတဲ့ဝိယံချမ်းကြီးကိုတော့ဥပါရှင်ကိုယ်တိုင်ဦးစီးလောက်ကိုင်းနေ။မိမငါတော့အခုလောက်ကြောင့်ပဲရတွေမှာမိဘတွေနဲ့လူအပ်တဲ့အလုပ်ကိုဝိုင်းပြီးတော့ကုလုပ်ပေးလို့ရှိတယ်။မိဘ
ชาติลายต่างอาชาวิจารณ์เราด้วยเราไปแต่เมื่อวันจะเอาไปจ่ายกองเบี้ยไปถ้างานยาเดินช้ามิ้วถ้าอาชาชีเรียเราด้วยมีเจ้าเนี่ยด้วยงูนี่เซนเซนบีอาชีเรียงานเสนอเงินยังช้าแต่เมื่อวันจะเอาไปจ่ายจะขาดเจียมารอพ่อเจเนี่ยเข้มงวดมานวลเหนียวกะเชียงรายก็เลยเลยไปงานส่งยังช้าจ่ายแล้วก็หนูมาสนับสนุนเลยเซนเซนบีกองเบี้ยจะได้เข้ามาพ่อเจงานนำมาพิจารณาเข้มงวด ลีเป้กันขอตอนลีชีลีเดย์พ่อเทมาอัตตาเซชันในแค่หน้าอายุเอชีเดย์ตอนเลยเช้าต่างคนต่างสนต่างเทชีเดย์ก็เลยกูผู้ชายป่วยอ่อนใจนั่งส่วนชีลีเดย์กูเบียร์เทมาเลยได้ยาร์มเข้าไปพ่อเทมาจะช้าตัวเองเนี่ยมาดูเวเน่งาพยายามมาเลชีเดย์ตัวเดียวแล้วก็เนี่ยงาพันทวดเดียกาเฮนซามิยาเบียนายาติสูบยอมชีบีอันนี้อาบยาญาณอะไรค่ะยังช้าลุยานันบีเนเรคามาโรเอเฮนซาดเวดอยาลีเดย์เชจีเดย์กา โม่เลี้ยงเพียงแต่เนี่ยค่ะเมื่อเช้าเนี่ยมาไล่ทันบีเฮชันเนี่ยเช่นนี้มาแต่เช้างาพันตุรีมางาพันทวีรมาชีบีเอริยาตีนิวมางาพันทวากาลุยส่งงาเลยไปโน่เฮซาร์มาไม่ยาดไปเอริเชนิวมาเป็นพ่อเทียงงาพันทวากาอันนี้ส่งเฮซาร์ดอกงาส่งยาจะเจตะขากะพากันเพียงตัวอุบาตามาแต่แต่เนี่ยมากำจะเนี่ยก็เป็นยาเจอุบังกังเสกุปีมาตะตากวนยาลีเลยนั่นท่าซามาอุบาตากา อภิมาลีมูริยาเลยเต้ทั้งหลายดากว่าชาวเรมาเลงเอาส่งชาวเรดาลงมาลีโอคุณอากะกักเรียยิ่งจูเฮลินเนียซาเมสุยโนกระเริ่มมีมลามติบางกุยเอ๋ยลูนี่มูริยาพ่อเถียงจ้าตัวบาลีโอภิยากักเรียยิ่งซาเจนุลาซาเจนเอเซเลชิลูบากว่าแต่ไม่แต่เราลีมูนีมาโรงาชาลูภิยาบามเลยเอริกาพ่อเถียงมาพามันเบียวเบเน่ก่อนจะเลิกกุศลไปมูยเรกุทัดตัวเลย มีเกมเพียตัวเราน้ากันเนี่ยเล่าอะไรดีเฮ้พ่อเถี่ยเดี๋ยวเราลีมูรีทันดีนะงาบส่งไปยาชามเล็กเว้ยชามอะไรมีเอ่ะเพื่อสร้างเสน่ห์เอาจำนวนชาบิโรยุลาเก็บไปบ้างไหมเอ้ยลูกเบี้ยวสูบไปลองอภิเงาเปลี่ยนทรัพย์วันนี้ก่อนที่อันยาแค่จะมาพ่อเถี่ยเดียวเปลี่ยนอะไรแล้วเทมาเลยด้วยตาเจ้าแค่ชีเด็กกักเรงอาจิตกังปานอะไรเยอะไปเพื่อสร้างเสน่ห์กักเรงเอา มีอะไรที่เกี่ยวกับลีบาเวกุยที่เวมาลองเดาตั้งอาชาลุเลชินีจีไลโน่ถือว่าสามพี่มาตีจารีกว่าเอ้ยลูน่าเปียงเปียวสู้จารีจะเป็นเมลีมีบารียาโร่ตาที่เอาตาชิรามูเอ้ยลูเกตุตั้งอาชาเรลูดิโอมาลุเซจเมเน่เงยเซนเซมาตีจารเซนซาลาโดตั้งยาวเซลูเร่อาจจะมันมาเนียวสลงงูจังปุบีซาเตนจ้าซีราจ้ามาเลยพูดถึงอ่ะแต่ชาติเงยเจริญเนี่ยยามเอาเงินปังเลยมิชิเว นิมาวที่อากูตาเข่งเข่งเมเมเน่ปังเตเน่นิมาวงานเลยตุยเนี่ยโนดาตอลิวขยันเลยอากูเลยจ้าอายะมามีบ้านเราดีกว่าไว้กูเราไปนี่เด็ดนิมาวเชียกูพูดแทนเดียวกันยังไงเลยนิมาวไม่พาลุงมีอะไรทีมาเอ็งเราดีไว้กูเราไปนี่ยากว่างานนี้ขนาดเราเล็กแค่สมากว่าไม่อยากไปตัวมุลีเจ้าหนุ่มอยู่ห้องตัวมุลีพาลุงมุลีช่วยชาตัวมุลากว่ามาหอบเอากว่าเกี่ยวกับเรื่องกูชิลว่าไม่อะไร มามาแล้วอาดีกว่าที่มาลุดด้วยชินิดีเดอพ่อมาชิลูขนาดเลี้ยงเล็กแค่บ้างกว่าจะไล่แม่ลุดด้วยอารมณ์เงาไว้เบื่อกูลุบีบ้างไหมโซเดนคอร์เรตัวมันยันตาเราไปเนี่ยไล่แข่งเลยเราเลยเจโร่เจ้าหน้ามีความนิยามาเอเยจีวานเนวิลารามาเขาเพลแล้วก็เนี่ยมีอาทิตย์สวยโนจะนายพี่เอานามาต่อยาไปเนี่ยมวยอาทิตย์ชื่อโนทุบยอดเลยเฉยสวย
ตอนนี้จะเอาตัวอะไรจะเกิดว่าจงดูมีความมาสร้างหุ่นยนต์บาร์ดคุมามาชิโรเวเน่ที่เป็นหุ่นยนต์จูโรจิวีไกโนจิวีตาพงเฮชิดาการแสดงมาโรชิเรโกะจะว่าจะเป็นผู้จัดนี่เดอเอาเลี้ยงเจ้าจิวีชินี่เดแต่ส่วนที่สามปอนี่เดเอาเลี้ยงเจ้าจิมาแต่ช่วงเอาเจ้าจิวีมาแต่ร่างกายจิวีเอียงกับอาพยาชูเดเอาเช่นยาตาพิบีไกโนจูโรนี่เดมามวยโซรีปอนี่เดตระหนี่ตัวอะไร นี่มังอะไรจูโร่การโดเรตเป็นงูยาเรตว่ามวยโซรีอยู่เลยจ้าอาชามันมีอะไรอยากเรียนเลยจังเลยนี่ดาวมีอะไรเจ้าหนีลูลาการโดเรตที่วิ่งมาสุดเจ้าดาวบอกว่าป้ามันมาเจ้าเนี่ยงาปลาลายไม่ป้ามันพิเศษเอาตะกุกุพี่งาเชียแค่ไหมพอเทียร์โรตั้งเงี้ยจังกังปีตาสวาเปลี่ยนเลยเดี๋ยวเจ้าแม่จีมาปลาลายชาลาเล่พอเทียร์งาลูจะเนี่ยพิเศษลายชาลากว่าป้าพิเศษมันเลยน่าจะดูยามาบ่ เป็นยามาชิดาเลยไอ้เราติดติดท่าจะมาที่เอากว่าตัวพี่มาที่ยามาเฮ้ที่ไกโนยี่มาไปถึงว่าลาบี่มาเลยกว่าเช่นเดียวกันเราเลยมาบอกว่าไม่เลยไอ้ลูกพี่สู้จูโร่ดูคู่ด้วยงูเว้นตัวเลยไอ้ลูกจูโร่ด้วยมาเลยยังแข็งอ่ะลูกมีอะไรล่ะไปช่วยงูเยรนาชาเลชี้อะไรอยู่ด้วยเลยไอ้ริคาจะมาหนีมาเลยช่างมีดอมาโร่แต่ตอนดูคู่ด้วยลูกด้วยเนี่ยเนี่ยสิเช่นเช่นท้าพี่เราจะชูตัวเลยจะเนี่ยยาวใจค่ะพูดถึงอ่ะ แล้วตอนนี้อาการนี่ยัดเรียบร้อยน่าสนใจป้าแต่จ้าลุงเลยพูดเถอะทุกคนนี่วิกว่านี่มองอะไรไปตีชานาส่วนจิไรจ่อเลยจูดองเลยดูแต่มาเลยไปแต่ชาบ้าแต่มาเราไม่ใจอะไรมาเราบ้าแต่มาไม่ใจไม่มาละเมียนตานี่ตุลูกบ้ากันคนนี้ละดูดีตัวยาวพี่ป้ามาพูดเถอะพี่ป้าเลยเมียนป้ามองพี่เสียวลาตาลาบ้าไอ้ลูกคนเรื่องนี้มองเลยแล้วก็นี่ไรตัวเลย ในยาวตาจูโร่เนี่ยมาอาจารย์จะเอาตัวตัวเลียแล้วมาเราทุลุจ้าจ้าบ้ามาดูยาวีอาจารย์จะรู้มากันยังเป็นยี่ที่เป็นอากูยาวตัวเลยที่เป็นเอามาลูดสุดท่านี่เราดูยาเลยแล้วให้พูดเถอะงั้นว่ามีหัวเศร้าในจาระกว่านี่มองงานแรงจีไรต่อที่ยังมาไม่เห็นบูบูอุจิรัวจะน่าเศร้าในจาระเฮาล่ะเอลูกว่าพักกิจสารชิลูเลียแม่งานไรแต่ลูกจะลูซูดิวลาระแม่จางเงยเดียวไรเดงานไรแต่ลาชารามเฮาล่ะ เฮ้เด้ทับเชงารุณากุไลเคงาไลแต่งามีที่เดียมาดูยามากว่าไอ้ลูกพี่สูบีร้อนนักขามวยกากาช่างจะสร้างทงนาบีปามาทุกเว้นเมจังในทุกทายลูจิอาขอตัวไอ้ด้วยในเอาตาไลเคจางลีเด้จูโรจีด้วยมาชาวตาบีจะนี่เอาเยาเด็กค่ะกงมือมือจะโชว์ชีเดนี่อากูยาวตัวเด้ถ้าเจ้าหนุ่มเนี่ยเต็มใจเฮาเมย์เอริกาจะมาในเอาตาอันนี้เงี้ยจังเราตัวลีเด้ตัวเชนิกูยังมีเดลูจิอา มาเจ้าป่าในกว่าตีบิดาลุยาเมนูพามาไม่เอาเช่นไหนมูเจ้ายามากะล้อบ้าโดตาโมหามยานี่เดอแต่เช่นนี้ลุยไปกว่ากูโดคาไปมาเอลิลุยาโดคาไปจาราเอลูกพี่เรามาอันนี้เงี้ยเสียแต่ตายยาตัวจารีโรเลยจะนี่เอาเยาเจ้าค่ะกลายเป็นจูเบนเนี่ยพงนี่เดกูมูดคือกูจุยารีทีนี้อากะเจ้าหนุ่มยูเย่เป๋เป๋เสียใจอุตากายมีวงนี้ตู้เตยส่งนอตันเตยจางหูตู้เนี่ยดูดบาร์เลยอยู่ตัวเกล้า ถ้าเจ้าที่นี่เอาตู้ใจพานในตู้ทำเลยป่ะเอ๋เขาตาเบเนียวตู้เสียชายเอาเมย์เฮ้ดีแต่ยังเจ้าตู้บ้านยาสามชิ้นละฮะพ่อยาเล่าอะไรยาอาจารย์จารอไกลโดยตัวยาเนี่ยเปลี่ยนเอาแต่จ้าเลยชีเรียวชีเดี๋ยวจะทำละปุ่นอะไรเสียฮะรู้เดียวเมียวจำมือละรู้เดียวเมียวพูดส่วนเจ้ากูเลยลาตู้เปียมาพอไกลโดเรามาแต่จ้าเนี่ยเลยรู้เราคุยเฉยดีมียาเตบี ลูเดียมยังไม่รู้มาพูดฮะมีอบิดาลังหมูเปียพอจำลูไอ้ลูสุนอกูบาดากูพิจารุบิวยอดเลยเว้ไอ้ลูพิจารณาใจอาบีไกโนตุยานีแต่ยังจะช่างทลาบีมีวงบ่าวจาราเร่ไกดูใจเฮ้แต่ยังยาบีพิจารณาเนี่ยมองเนี่ยพูดเห็นออกมาทุเรทุเรเซนซามีโรเวเน่ที่ยังจะเลี้ยงมีวงอุตุจาราเร่มีตามาสู้สู้นี่เดียวเลยก็เป็นตุลุยานีอาจารย์เจ้าตุมีเดียค่ะมีเอามาอายุสุดจะชัวปอลาเร่ นี่มามาลูตูมันนี่เนี่ยเต็มใจเอาตัวเนี่ยมาจะคือแกตัวลูยูสุกตัวมีอะไรคะใส่เทมามาตรีตัวพี่นาตัวเลยพูดถึงอารมณ์ใส่เวนเดซ่าชินีเลยตู้ยังแบบประมาณแต่งจังจะจังกันแล้วตัวเนี่ยชินีไอ้เราอยู่ไหนไอ้เราไม่รู้จะเนี่ยตั้งแต่แต่งจังไหมไอ้เราพี่เรียกว่าพูดถึงอ่ะอายุสุกประมาณเจนี่เดแล้วยูยูเอแค่ชินีทวีอีเอแค่ชินีแต่งจังจะทำหัวตัวเรียกว่ากายุไลเดย์แต่งจังมามีเอามาในบริษัทจะมีเอาชินีตัวเลย
但这龙王没得陪你，我看到给多，阿爹要拿嘛带你的。哎呀，我来带路可嘞，带的带长妹，年岁的路懂得耶，不带路么生意路过，这是我别怕耶。哎，路标带长我看嘛图片，在那个米里边铺来边呢，在远我街那个边边贴来的，街那嘛边出看你嘛铺听啊。今朝我去路过你边啊，这是我没话哦，啥话的瓜，阿亲在那边。阿婆呀，也没记得路边标嘞。他这阿爸那边也不多话嘞，我那边有在赶路口嘞，走路没有刚上山完了，不白是挨婆。那要到巴萨卡嘛，他们没问老伯呢，赶到了呀，你的走嘞，别出开张里了嘞。哪怕嘛赶到里头的啦，什么的啦么的，阿蛋的走路，我都往家里呀嘞。哪的把张边的店里嘛，你来把张那在嘛，你把我都对路嘞张呀嘞个，我刚刚我没记得。阿爸，我没想说了吧？爸，没嘛嘞，你忙也，没得在那些没包。呼，他说的也是对味道路呀，有道理呢，是看表路呀的啦耶。啥人来是的？没啥人来是的，把路来挂。真好，对着路吧吧。我爷这瑞山边上阿杜瑞给说的，阿伯雷蒙他瑞嘛，把的边上说啦，不然老家他瑞的嘛，把的，不然老家嘛嘞，俺家这是的，这的也特别跑边上。萨拉瑞亚阿内萨布拉罗嘎达瑞波欧萨桑罗苗扎罗多特波比阿塞南尼娜波别达这第一段对马勒阿塞南尼尼尼亚瓜叉叉里达祖布拉罗嘎达瑞扎罗路内尼比路瑞哥阿祖比瑞达拉卡尼亚吉西里这杜罗瑞亚路瑞哥阿刚祖比拉第一段对亚路瑞哥上校比罗阿祖比拉瑞勒阿尼亚吉西里阿里布拉罗嘎达瑞扎罗路内勒邦达里尼比萨卡彪内扎里真好生活下路真好能不能得哭了表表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 表你娃儿嘛，睡得木然一样的，特别特别多梦样，我找你家的陈家老。这里睡不那个欧朝阳的，得知欧朝阳老早爷爷的给啥的口罩，在一条垃圾样毛臭皮口里呀，路面肉嘛，素味比较洋垃圾里的。Every day 嘛，路边干垃圾刚上坡道嘛，哎呀，木比较洋垃圾。得知毛地方偷到，阿张给啥爷爷比疼呢？哎，没么嘞。阿陈氏的名也配我女啦，阿张给三婶陪嘛阿姑也没来过，白露来的子也表白哦。阿姑多年问西面的名配瑞也得领我压他嘞，阿拉都也没来给嘛，都话阿爷多比罗奶奶也没过，阿瑞尼昂没努来开阿妹，来苏来来开阿妹，后样只能有些阿弟开没有带阿妹，没来没苏嘞，阿妹妈那个里有就将多表姐哦，阿罗表来着葡萄干阿我变暖哟。没得耶，没得。我罗的子啊，卢素佩姆可怜的很，没来路嘞，没撇到来多少没，每个礼拜上下八块，哎，路标标太短啦。来要多嘛的差多嘞，来那狗子把那多嘞破洞嘛，干嘛给人来拉一段，把人家嘛把门提一段的子啊。嘿，破洞，没嘛把人家嘛来嘛把完啦，答应么啦，答应么啦。答应了你们卢家猫的子耶，的子没改呢，等那狗打背吧。这种事情我代表谁？他自己呢？他那嘛，心里嘛没人来他家斗呢，来老他那边撇的。他自己普通下来，普通模样个嘴皮，哎呀来着他那个本来的，耍都要打人来，哎呀母女的普通来跳，他那这样打的卡，没别的别的呢，草皮妈妈说来着张爷你咋啦？艾瑞卡他怕那他怕别家开张爷那边，他怕妈别来的这样的老家，普通人话个爹爹妈咪，能来咋多少个，阿龙阿咪来的。他们看到这一刻，跑到地上，你也敢跳那边？老天爷，他奶奶别开呀！想到人来这地上边呢，在那边里嘛，过了用不了特别怎样的人。俺的大伯嘛，他爸妈别在这上那个么张苗苗，打开这跑到过，他嘴巴问阿龙啊，阿欧尼啦。那时候，他们二叔的嘛，这上那家人嘛，么张苗苗这样，他奶奶别看你的跑到过，他奶奶到地上路听么边，张勇来这个。刘叔快比了，特别端茶哩。到这的外面咯，
tu ba cô ba tay xong toàn là người xí đấy. Cái cô nhà ta làm nhiều biến thể bị vào biến nhà ảo. Hì phô đồ, sao số anh mèo tân nhà chị sang thi mà lại đó, đủ anh làm nhà ta nè, à khổ lụp biến thằng này nè, anh ở nhà về quê. Chị sang anh nè nè ba ba lão sẽ thi đã ba, từ lâu đó phô đồ đồ à bé mồm lem lề. Thật hả, sao số anh chị sang người trai mà mất đây bị tân nhà này biến nhà, mèo chị sang thi đã lại anh ở nhà về quê. Mấy mà sang cao cao lên xe này biểu bằng quá. Chân em ấy ta tao này đã, chân lâu tay khai nhà bé nó mang chả phù. Ý quê, anh nghe mấy ai chàng ngồi ở công sở mà tự lộ ở trên tay cái mì đã, khuôn lập ba ngã đủ vậy. Ai lộ cho chị cô lại đau mà nè. Ai nào, tế xong tòa này thu, đánh giá nhá này để tụi yêu thả bì, suy bố cô bình nghe chàng lì rồi đấy. Ai rồi nào mà rộ, phô tô ấy mà thả lại ở mấy chàng ngã chào đuổi, chân mấy hình rồi mà chàng khá nạp bèo nì à nè. Mấy áp hiệu thương mê tế mà, ở mấy lần lù sư bố nì rồi ra. Đi chất xe mà thả lại ở mấy chàng ngã chào đuổi, bất tư khó yêu chạp nhà mình lê. Chà mê hình rồi làm sư hợp nhà mù, đi tạc khu hà rồi lê tất xây lòng là bì. Cô phô đâu, xe tạc khu của mình nhỏ mà phát nài mù là. Ê lộ bió tỏ lê phô đông mà tí hẳn biểu nì ra. Nào mà chà kê nhạc khen áp hiệu khen lại đề thầm nhà rì mà, tập hẹn bia lù sư bì, thả cho hạ tăng chân nè đoạ, nè nè nhẹ bia xe nè. Mà hà mẹ đô xa của nhau đề khá, tạc chà yà tù yà thả rì là mong nguyên huy mê xì á phô đô gà. Mẹ nô mong nguyên ngào huy mê, tên anh là này chỉ dành để cô yêu, cho riêng một điều thêm vào đó là, trên này tuổi mà lại anh ôn đi ra. Khi nào cháu đó đi anh đi, tên anh ta nói xung nhà xóa bỏ thằng nào bây giờ, chấm nhau để phải học phiền này biết ngủ biết thằng nào đi à? Ở đây sáng sáng này, tới này vừa tuổi đã đi à? Biết khai phan gì à? Anh làm gì rồi đấy? Ở đây cháu này khai đôi anh này phô đồ biến thằng nào đi? Tú cậu miền này khai tên anh cao sản lâu tuổi à? Thế lâu tên anh bây giờ đủ xin đi mà rồi, cháu đâu biết khai này mà đi? Tên là chị sẽ mang lại tất cả mà tôi mới thật phê, chắc chắn ngủ biến thả lại nữa, được kết lưu về bia. Ây lù cháu cháu yêu này biểu sử rì. Ây rì nào đám nhau phê thả rì gù, suy bố gà theo ai đi. Ây rì chênh ngà xa bì, đám nhau phê rì tăng chân tù rì phê rì, thả chả tăng chân ai, phô đồ cao dòng này phê rì à, tòa nhau đại khai nền nền phán xì lì à, nào đó Ây rì này đòi mà, thả chả tăng chân vô này tù mà xì tạo xin hòa rì. Ây rì ạ gù tên là bì rì phô đồ tà rì mà lì, tên này lông biến là lì xì n phô đồ tự dịp chết để cả là được sao mà suy bụng này đến lúc cao giáo sang sau này nè rồi tăng gia tuổi này đem nhà phải mà sụt thang nè tắc khu tàu đào mà thang nào bị tự dịp u bộ thua mà tay nghề nè rồi cha ru anh nấu thua bị phô đồ cố tự dịp khăn lại đó ai luôn nè tàu nghề cho anh chàng nhân cái bị anh ấy chỉ mà phô đồ nhà ba chỉ đồ tụ u ni mà mang đi ba cố xe cụ toàn nhà gà nè tàu nghề cho anh chàng nhân mà tụ phía tụ phô đồ nhà tự dịp ngồi chơi rồi tụi sống nhà bia là cái gì sau nhau đây cả thật chí anh sẽ có tòa biểu ở tầng biểu đề. Hê, phô tô mà xíu là quế, ngạp nhé bì hê. Ở tầng biểu đó là anh ấy đồ này thơm là về sự đề đoạn, thơm mà ở tầng biểu đề. Anh lúc ở tầng biểu đề cả, anh đưa mà phô tô thơm là đề. Là gạo mà yếu với mà bà nà đề bà chí ở đuổi đó là, quán tà mê xa, nhá nà mà tà mê nhá xí nì ra. Bà chí phía tù gà là, phô tô mê nào mê nê cả, nhá xoá ăn ổ tòa đề. Nhá nà tuy mê ngô mê yêu nê, mình mới đủ phô đông mà hôm nay chắc chắn tìa lý. À lũ, ngã đủ lên mà hợp bà là. Phô đông gì mà, đế hông nì bà là dạ. Ây lũ xô lãi yông xì tì lì, phô đông yê gù mà mì nì đế phô gào mà chắc chắn thoát đoàn rè đoán phô đông mà ảy yêu chú bia chà bì, nì vô gù bông chà đoán lì đế. Ây rì khá chà mà trì mì ái tù rì mà nhá xoá ảo ở gông chà rì. Ây lão mà gà tì yù, nì vô gù lê chà đoà bì mà chà mì mà bì lưu yết yếu sinh tuổi miền đập phiệp phiệp giao quế toàn bị ai yếu số tự làm phiệp toàn lì rồi đấy. Các bây giờ chỉ u bàng cao biểu biểu đấy, phô tự chỉ bố đầu trang ở sông tập bị bớt ra thế mà quân nhà cô thuê thầu chuyên đi chân này alo chân này đấy. Phô tự xì ria, chân lưu lưu yếu sao mi ở trái nỉ lưu nhà được là bà. Sao nào bỏ qua, chủ đề ở tây sông toàn lưu yết khăn áo của em mà, quân nhà chủ áp biểu biểu chủ đề ở tây sông toàn chơi, tự lưu yết quân nhà quân là biểu, hai mươi bảy nỉ lì xì lì. Chà phía, tà rì thà chìng tì thà nài nè. Bà lô tì nài nà lè bà. Lù á tà hàm bìa nì nà bì mè, à sà tà chà rò hàm sà nài chà hù lì. Tà mà lù sà nì chà thà, tông lì chà bù bì rò sà thà thà. Mà wà tì ưu xùi, nhà chì yàu mà xì lì à sà sà rìu, lù mù tì yàu thà bì rò khô sà lì xì lì quà. Chào xì à bè nò. Tà lù gù anh em bì rì phô tà xì rì lào tà, à sà tà tà khô sà chà rà. Mấy sà rì vù nì yì, lù rì yè tùi tà tôi luôn nhìn mà bà lô tin này lẹ bà. Bà đang lâu cả ta ở nhà xua rồi,
ยังสวาพยายามเดียร์เราอยู่จังเลยตัวเราเชื่อเนี่ยมาพยายามเช็คคุยไม่ใจผู้เดียร์จะอยู่เพื่อแต่ใจไม่ใจเจ้าแต่ยังมีอะไรจิ้วเนี่ยที่ไหนเนี่ยลีทับยี่พอดูกูเว้นเนี่ยพกาลูเรกูจะจบอยู่เนี่ยพมิวปอนอ่ะปะล่ะล็อกก้าตาไรไม่สามารถเจ้าพอดูกูมาเว้นกันเนี่ยพกาโรลูเรกูจะจบอยู่เนี่ยพมิวปอนอ่ะเนี่ยเป็นมาโยกับเช่นเนี่ยลูเรียวเสกูไปเนี่ยจะตัวเราจ้าโรเสียเสียเดียวดังสุดเดียบุรี ไอ้ลูกสูบยาไอ้เรื่องกูเปลี่ยนเลยอ๋อเจ้าเล่ห์สั่งเจ้าเวนอ่ะป่ะใช่เมื่อที่ฉันเอางาเปลี่ยนไปบีป้าเจ้าทารีลามีเรื่องสุราง้าเปลี่ยนรอไอ้ลูกอุบังกางาไม่ได้ด้วยนี่มางาพูดเทเน่เจ้าน้องมีความตัวแก่กันนี่อุตการเนี่ยตัวยาบอกมาซะแต่ตีแต่เจ้ายาละเก็บบ่ป่ะเปลี่ยนไปรอเปลี่ยนอะไรดีไอ้เรื่องจะการจ่ายค่ะอุบังกางาแต่เจ้าเอาเส้นสายนี่ไปรอมาโอ้เมนูนี้ลูกเรื่องกูคุยไปเนี่ยป้าล็อกการ์ดเนี่ย ด้วยล่ะแกจะเอากว่าเขาเถอะป่ะเอริอุตการสุรลุจิยาตุกุไรมีบ่มูลายเปียงเปียบีดูใครลูตอนที่แต่เจ้าสุราง้าไล่แต่เจ้าสุราพูดถึงงานยาลาแกได้ดีเพียสิ่งยาลาแกวิสุโรพูดถึงเหตุประวัติเช้ามามะกามุลีมีอาเจจงดูยาเรามาพออืมง้าไล่แต่สุราพูดถึงเหตุเพียสิ่งมาพูดลาบ่าพูดถึงลุงโนอากูตุมยาเราไม่รู้เปล่าบ่กว่าง้าไล่แต่เนี่ยงามยาเย งานเรียนยาจียาเลยไหมไอ้ลูกงานเรียนยาจียาเลยพ่อที่อยากจะเช่าลูกกูซื้อเงินจากเรามาเผาเพนีงานเพนีลูกกูเว้ยอันนี้ลูกต้องมาตีใจเลยไอ้ลูกส่วนตัวผมว่าด้วยมะกามุกันเรียนยาจียาละมาบอกว่าเอริเชงานี่มั่งนี่เนี่ยแต่ยังเงียดเดียดด้วยกับพี่ใหญ่เปลี่ยนสกัดที่เบริโอซีซีงานงานน้ำเลยตีตัวเลยกับพี่ใหญ่มุยาจียูเนี่ยพ่อที่ด้วยเสียงมะกามันเนาะยี่มีเกลือเลยจะนี่มารอเอเยจีเอ็นเจชิอากูพ่อที่เดียวกับยังไง ตุสีมางามยานันต์เช้างาเที่ยงปลายเดือนโลตีจากว่าปัจจุบันเรื่อยๆเทเรพัฒน์ทุกท่าปาราเลยตุลาลาโกเอ็นเจพมาเอเยต้องนี่เดียวเราต้องมาดูการเลือกเรียนยี่ดอเลยพามาไปเจ้าบาลูเลสวยเนาะจูปีเลสเซงงามยานันต์เจ้าไอ้ลูกสุดดอสามโอ้ใจลีเลนสวยท่าเรียบเฉยสีเดียอินเตอร์แมนทำมีเรามางาเป็นส่วนชาพีพันซิลูบากาจูเนปีตัวละก้าวเลสันเนสามีตัวละก้าว งามยานันต์จะเช่าหนี้ตัวละก้าวเห็นซาด้วยชาพีพันซีกันพิวารีแต่ว่าไปกงยิงงามยานันต์อันนี้เปล่าอัตมพิวบีงามเป็นส่วนชาพีพันซีกันไม่ยากใจงามยานันต์จะเช่าหนี้อัตมพิวบีตอนนี้กงไทยยานันต์ตัวเลยไม่เปล่าใจบีอาจารย์เอเนกงามยานันต์จะเช่าทำมีลานี่ได้พูดถึงเรื่องหนี้ตัวเลยตามมาไม่เปล่าใจบีเนี่ยอายะต้องมีสับปีรอต้องในใจเลยพูดถึงเราเองกันไปได้เช่าลาบีอาจารย์วิญญาณยาวเจ้า แกจะมาเอเยก้าวเนี่ยจะเป็นงูชาจียาเมื่อไรมาแกมาแกจะนับไปนามาเป็นเป้าหนีเดียมาเป็นจิตเป็นงูแล้วมีเนี่ยด้วยเอเยชีเดเอริเป็นอากูตัวนี้ด่าเอรินี่มาทำเป็นงานยาเย็บเย็นเองค่ะเย็บมาเป็นนับพามาอัตตันตะตังงูจ้าเลยที่นี่มางานเนี่ยไม่ชิวกว่าหูมาแล้วมีอะไรยังแล้วเป็นจิตอากูตัวนี้มาไม่ยังก็คุยยามาปอเลี้ยงใจเราพามาไปทุยเอาไม่มาดูเลยเมื่อสั่งกติบากว่ามาเจ้าป่านี่ ไม่เอางาเชี่ยเนี่ยพี่อาไปไหมงาใหญ่งาเลยจู่เนาะอีจู่ไหมก็ใช่ไม่คุยอยู่หลายงานเนี่ยค่ะงาไล่แต่เนี่ยเราทายงานยาละอีเข้าใจกว่าถ้าส่วนน้องไม่งานเรียนยาเลยไหมเขาบอกมาแล้วว่าไม่เอาเงียบเงียบจีบอกว่างาไล่แต่งานยาเนี่ยเงียบงาสารมันรู้ตัวจะเพี้ยวรู้เราไม่ได้เอาพี่ไปเลยไหมเก๊ะงาจะเรียนยาวตัวอะไรป่ะไอ้ลูกพี่เอ๋ด้วยพี่มาเป็นจีเอาโกนี่อาช่วยตัวเลย เอรีนี่เอาเจ้าค่ะเมื่อยังก้าวเนี่ยแกจะมาทำไปงานยากูงานสาดใจวิเชื่อเรื่องกูชาลายงสุดดีเลยงานกับพี่เฮดเรดว่าตัวเดินเลยยางานยากกับงูพามีเดเอรีงานเอาเพียวไปรอปลายเนี่ยเทปีน่าจะได้ข่าวทายชาลายด้านนี้ไม่ใช่ไม่นานมาเองน่าจะได้ข่าวงูมีเดียปลายเนี่ยกูเพียวเทลายด้านนี้งานยังก็คุณเนี่ยแต่ช่างงานอยู่ส่งลิงก์กับพามีเดค่ะยังแล้วเป็นเอาการนี้อาจารย์ทุลารีพูดถึงงานเลยจู่ลีกว่า เอริขาจะมาตรียาบีน้าแท้พามีเดงานกางูงานยาเจกันนี่เพียวบีน้าพักกูเปียบไปไหนเจมาเจยี่ย่อฮะงานเจียบไปไหนบีขนาดจะมารู้ยังแล้วเป็นจีน้ากันนี่จู่ๆจู่ๆอาจารย์อยู่อดายน่าจานี่อะไรทวีเมลเล่ก็ยังไม่ใส่เพนีเชื่อกูไม่ไปรองานยานี่ดีไอ้ลูกเนี่ยตอนนี้เรื่องงานเรียบเพียวยังไม่ได้เอายาบีปลายเนี่ยมาสร้างเอาชีตัวเลยน้าพามาเลยมาจากขนาดเต้าหนี่เดียดว่าเทนตะลาวดรอปมียาบี ไม่ดีไม่ดีเอาเทสาราเลยเนี่ยล่ะจีลากว่าจะไปรู้น้ำไหนโน้
งาเดียวได้สารำเข้าป่าอุปถัมภ์ดีอ่ะเดี๋ยวยามไม่มาเชื่อในเรื่องการเงินเลยเส้นทางนี้รอตรุ่นเลยจุ่ยนี้อาทิตย์กว่าไอ้ลูกพี่งามยาไล่ยาเนี่ยพี่ไปรอหน้ากูพี่เดินทางเลยเนี่ยอาการเปล่ายาเนี่ยเดียวเราไม่เข้ามาไหนหนอบีจะได้ก็งาพี่ว่าได้ด้วยแล้วนับพัสเราหน้าเจนเจ้าหนีบีเนี่ยในบ้านยาวได้ด้วยไม่มีเองอบยาเนี่ยนับพัมาปองทายงาเรียวจีเดียค่ะฉันจะลองมาเจอหนอบีตัวแดงลูกปลายตะลุงเนี่ยตีโจ้หน้าช่างพี่อย่าง
ไม่ต้องเลยแล้วเดี๋ยวก็แล้วคอยดูผู้ถึงอ่ะตัวเราเชี่ยวชาวตัวอะไรเดี๋ยวงานไม่ยามยาละจีละเปล่าพันละอะไรงานยาอะไรเนี่ยยาละอ่ะพี่นายมูไม่เดียวเทตลาลงยาอีน่ะตลาลงยาอะไรงานรีฮับบุ้มเลยวูมันมันเดียวจังไม่จริงงานรีเป็นยาละเลยงานยาอะไรเนี่ยยาละอ่ะไม่เอาเงี้ยงานไม่ใช่รีเพี้ยจีบละงานยาจะอยากได้ตัวยามาบ่ เดียวก็พูดถึงเดียวก็ไม่ยอมเนี่ยด้วยตีท่าเนี่ยจูเรตเรียงงานยาจะอยากกูจีบยานอเล่งานยาจะอยากกูจูยานเลยแต่ช่วงงานนี้มานักข่าวเป็นนี่บีเมื่อเดียวเทงานยาเนี่ยจะชาวเนี่ยทายานี่อยู่เนี่ยรอแต่เราเนี่ยงานเลยยาบุ้มเลยวูมาเข้ากามาเลยโยกูเนี่ยมาไปด้วยมีอยู่ในหัวทับโยอะไรเนี่ยพังกันแล้วมาเข้าละมาเข้าเปล่าอย่าเอ๊ะชื่อสิรบ่แล้วปุ่นละจะพามีลูกอะไรหรือเปล่าไม่ แล้วเขาไปด้วยกันเนี่ยมีอะไรเนี่ยเอเนสเซนพนาด้วยหรอไม่มาเลยออกมาไอ้ลูกพี่สาวพี่น้องอะไรเดี๋ยวพูดถึงเลยเอ็งอบยาลาเกลี่ยเองอบยาวเจ้าค่ะฉันคู่แก่ตัวงานรีย่าลาโกมีเนี่ยด้วยแต่เองจะรู้ว่าเอ็งนี่จะร่าเฮ้พูดถึงงานรีย่าลาจีล่ะเป็นยังไงล่ะเลยเอเนียบามีไม่เป็นลูกพันล่ะเลยงานยาอะไรเนี่ยไม่มาละบ่ไม่อยากเขาเยล่าพูดถึงอ่ะเขาจะพี่อ่ะดีมางานยาอะไรเนี่ยไม่รู้ละ จีไรจอตุไรเทมางานยาเนี่ยนิมจูบละจีไรจอตุไรเทมางานยาเนี่ยจะชาวนาตุยาเอ็ดว่าชาวยาแค่มีอย่างแค่เพียงนี้เองเอเนี่ยมางานใช่ไปตุยกูนี่เนี่ยเราไม่พันเนาะตาแต่จะตุลุพันมีตัวเองจะซีเรียสเต็งขันยาวมากเอาลูบาตุขับไปจ้าเลยเมื่อกว่าไอ้ลูมีอยู่เปล่าเลยใช่นั่นมาพี่ตุเข้มงานเลยคู่งานวิญญาณยาวบลูพันอะไรเองเอเนี่ยงานอะไรวะสุนิมาเว ง่ายอยู่ในตลาดอุ้มยาจีอาตลาดกูเย่ดาวดาวตัวก่อนหน้าเราไม่เข้าอย่างที่เธอปูมยาดีเลยฮึตัวกับไปยาวตัวลุเลยเอ๊ะมาเข้าบ่าวนี่จะว่าพันลุตลาดยาละนะแต่ในลงตาชายที่เธอปูยาไม่ลุเปล่าละไอ้ลุสก้าวโชว์ชาลัยตาเอรินยายาละเรงอาริโกลังทาบีมาได้ไปใช่ไหมเขมงะอยู่อาริโกเลยยังอะไรนี่มาลีนี่มาลุยไปกูยังยี่เห็นซาลิมุ่งไปไล่ป่ะฮะตัวอะไรงาบุปผีเลยไม่ยุ่งแก่เนียวเนาะจ้าละ เขาเก็บบ้ากูเย่เขมงานนี่แหละแบบจำมาตอนมีงานอะไรยาวเย็นเนี่ยนิมานุเองแบบกูยาวนานเลยนิมานุเองนิมานเขมงานละงานยาวเท่าไรล่ะเขาเจงานยาวเท่าไรเนี่ยกูว่าเนนุสิ่งงานให้เงินไปจากใครหลุดลาไปละแต่เนี่ยมาเนี่ยจะเดี๋ยวงานอยู่ท่าไหนไม่อยู่บ้าเขมงานเย่นิมายังไรปะงานรู้มาไม่เนี่ยไม่ใช่ท่าที่เห็นในชีวิตหรอกไม่อยู่รอบบ้าฮะฮะนิมานเลย ไม่มาอยู่อีกว่างเอาสมาบ่แม่เนี่ยพี่ๆอยู่ท่าไหนป่ะฮะแต่เนี่ยเนื้อบางมาที่กันนี่เจ้าจะเจ้ามาละมาเราเสียเอาเปียโนโซโล่เฉยมีจะมาบ่กูว่าเราจะลำจะลำไม่ได้อยู่ไอ้ลูกพี่เอาเปียโนเปียโนไอ้นี่มาเขมาเนื้อบางมาบ่ว่ากูต้านไม่ต่อเลยไม่มีเนี่ยพะโล่มาไม่ได้ไหนเนี่ยเฉยเนี่ยมึงรู้เสียมาการพี่เอางานเลยไปแต่ชาพามาเราไม่ได้ไหนไปเจ้าอยากจะเฉยน้องจะไปมาเยี่ยมอะไรเขมงกูตาตัวยาไปพูดถึงเราไม่ต
Di kau ngah jauh dari cengur aku yang masih doa ini, ngah siapa tuan ini rabi? Nih ubi awam ini mal, jadi ya tu ngah niat tuan ngah ri niat yang ada tuan ini, ngah niat ada cawan ini niat lah, ngah ri niat yang ada, ngah di kau betul betul dia ti lah. Ngah niat ada cawan ini niat lah, ngah ri niat dia ni, hou lah. Eh hou de, tu pi lah lo ngah niat ada cawan tapi pi lah tuan rabi. Ni mal saya teh malo, jauh dari mewah mal yang lari. Ngalai tan sura tiga ribu, tiga jangku ngamnya lai pisuane, ngasha ni bine ture, jenih jenih dalam ngari nyaji yane, tu dechalu lodo mama hubu, ayu dreami lai de, ni lebe jangna jema kabi aje ubang jangku eri jangku piu piu lai de, main piu lari ama melani ma, ama mawe, apa mewing kemo kopiu meji bala, ma melo mau gua, dalam suri melo ya lari tan jangha, ngalai tan jang sura tiga ribu. Dia cai mana ino,
tu ya nama kunyi peni dia pernah loga tadi yang sini bisura tejar eh. Tajang lepa. Dalam biasa nyusura, pemalu yang mian naimu. Pernah loga tadi kunyi pema yang naine. Kami asal ni biasa demiu. Tu naga kunyi peni dia pernah loga tadi. Belum le sura tibu ye jide. Mahu ye, acheng jalan tu biar mula duka peni me. Jepi belum lojam lepa. Ngaji ada loga lo dijama. Poten kengkeng me me bangda nasulu. Media versi de. Jadi, saya tu nih yang awal ni bi, acheh ni kau tenang jemnya, agak kelir lagi. Acheh ni tu yang ngah piap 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 bo, okay ba? Ayo kiri pelai de, ayo season si de, nak dapat jumpai de kani munga, poten siapa tuan de? Poten ma, ngah lay ngah tenya ngah ya bi kene ya, jangan mula robi, kemau dia kau ngah try yang lain, acheh yang ini jangan pi lah lay lo de, ngah makan lo acheh nak jaya kamera jangan mula robi. Mana sosok cima ni mau dia, tu sih ya yang lain dah poten ah anoni dah. Di ni apa ini jumpai lo ngasih lah lah ni mau. Eh oke, mana jumpa dah lah gua. Eh gua ngaruh peni ni mah jumpa nai no. Apa yang le jumpa itu makan no. Insi ya bu ngabe lo ni lah gua. Tercha, hodan ni ya kemau ni ngah hezah bukan ada ya elam hula tengah sih. Eh ya bare, ni ngaruh ni aja yang lain lo le kemau apa dah dia. Tercha. เมื่อเจ้าหน้ามิวหางานยาลาเรตันจางูงานยาลูกเปล่าไม่ยามเขาละเอริสกาจังพูดเทมาจะได้เลี้ยงตัวลีโรเลยเซมิชายเห็นเป็นบ้างเวจังูจะเชื่อใจไปหรอตู้เปล่ามากว่าตู้ยาเรจ้าตัวลุงอ่ะแต่แค่นี้เบาเมื่อตู้ยาพิสิคุณรามเขาด่าบ้าจังตามาเลยเมื่อตีเบาดีพิสิมิวลูไรลูจะเนี่ยพิสิมิวกว่างั้นสิมาชิมันดี อันนู้นนี่เนี่ยไม่ใช่อาจารย์นี่เนี่ยตัดไปเราอยู่มาตีใจเลยเรื่องนี้ยากมากเลยกว่าจะรู้ส่วนยี่จิตเดียกามีงานยาตัวเองงานอะไรจีจันเองฮะไม่พิบูชันเองกว่าบาลูเลยยังอะไรงานไรนี่จ้าเวฮะจิตเดียกามีอะไรลูกพิบูชันเองกว่าบาลีมีงานอะไรเอ็มยาจีอะไรเนี่ยงานที่มาส่งนี่รู้ละมาเข้าเป้าตั้งเองจีเอ็มมีอะไรลูกมาเต็มหัวเทนูด้านนี้ละบาพิบูเลยงานอพยพยาเลยกว่า โอ้โหเปล่าล้วนเลยไม่เพียบผู้กว่าอะไรส่วนนั้นอะไรเข้มเองนี่มองงานสูบยองเลยอะพูดเทมาอาจารย์ยัยตัวอะไรดีตู้นี่เนี่ยเมื่อสั่งงานเจ้าเนี่ยไปอยู่เราปีรองงานยังไงด้วยงานยังไงยังเนี่ยเจมเทจางูนี่มองมาตีเสือเลยจ้าเบี้ยเมื่อสั่งงานเจ้าเนี่ยจุ่ยเบี้ยนี่มองดีอะแล้วเพียจังยองตัวมาเลยสู้ยังนี่ละคุยเนี่ยเอเนี่ยตัวนี้สุระมาเก้าเนี่ยไม่จังเลยแต่ยังต้องเสียอยู่ด้วยเจนตัวยามากว่าไม่ยามจะฟูละ งามเจ้าเบาอาจารย์ไม่แน่ดูจงดูมิวหางเต้นจังหัวเราะเขิดดีรับบอกว่านี่มองงานสอบพี่นี่จะพูดถึงอาจารย์จะเอาเส้นสายนี้ไปรอมาทะลุโซ่ไม่งานในไล่ลาไปรอมอันนี้มาด้วยตำแหน่งยังตำแหน่งเจ้าอย่างรู้ก็ประตูมาพี่มาพี่เปล่าเอาลูกกระดิบไปยามีเอว่างานประตูมาพี่มาพี่เปล่าทะลุโซ่ในไล่เขกว่างานเล็กพอยังรับบอกด้วยตัวใจยังเอา ไอ้ลูกพี่เอาไปรอในยาวตางานยาแดนเป็นไรงานตีจูอาสาว่าสร้างอะไรก็อยู่สามปีเอเยจิงเอ็มเปโก้ทนายตัวนี้ฮะย้อนหลังแต่ช่างลาจ้าปีเจ้าเย็นเอาไปเต็มเป็นจีรีเอาสานียานียานิพิลาราพูดถึงเอ็งอุตวามาเป็นเรื่องตัวนี้เลยตัวจ้าเจ้ามัวเสียรุ่นกับใหญ่เรื่องนี้ลูกแค่นิ่มเองมาพิจารณาเอากว่ากวนียาตัวยาแดนเนี่ยจีบกับมาพิลูลาราโร่ข้อแม่ตุ้ยดีลูกว่าประตูชีดีลูกโร่ คุยเอาตัวที่ยามาบอกไอ้ลูกเนี่ยเนี่ยเอาตาตัวเป็นจีรีเอาสานี่เดียวจะเอาจุงงูไปไหนแกยังเป็นจีอ้าก็ยังใจกับพ่อเชงอ่ะแต่ใจใจเนี่ยแล้วเลยงั้นใจยังงั้นยังตัวจ้าไม่เหี้ยพ่อเชงไม่ประตูขวารู้งั้นยังงั้นยังไม่พอเหมือนคนละบ้าคุยเอาตัวไม่ที่ยามาบอกไอ้ลูกพี่สูบีรอนเอเชียกูลาเกจารีเอเจนี่อยู่ยังใจกับอารมณ์มารีย์แล้วเลยไม่รู้ลาบยามละคุยเปล่าตัวจ้ามลุเลย งานยาตัวมลูจริงๆงานนี้ยาวตั้งมาละเมื่อวานงานยาอะไรเอาเตจ้าลูละงานยาวมลูบ้าเอเนสเซมีไปจุดไปเนี่ยสวยอะจุยน้ำเลวเนาะสวยบ้างานยาอยู่ไหมพูดถึงงานเอเซเซียนเปียร์เรดแวร์เอริตูนี่เอากระเป๋ามาเปียร์มาเปียร์จาร์โรบีแล้วก็โน้ตเลิกกูตั้งสั่งลงนี่ละอาจารย์เนี่ยเอาตาเอ็นจ่ายอัพยาบกูช่างมาเกดีนี่มองงานรถแล้วช่างลงเซมิทาร์สวานีน่ากูเลจีเลจีเนชินี่ยาพูดถึงงานมีดีนี่มองไม่พาจีนี่อะไร ไม่ต้องเลยไม่ว่าใครลุงยานักการในไล่ลามลาลุงแรงจริงนี่ละตัวไล่ลายเลยไม่ยอมมีอะไรกว่าฮึบาลูเลยอะไรอยู่นอกตัวงาเปียวเปียวมาไหม
ဟိုရှိမှာမြင်နေရတဲ့ညောင်မေးကြီးအောက်မှာဒုရင်ငါးမြရမေးအဲ့လိုပြောပြီးခက်သွက်သွက်ရှောင်းလာရမကြခင်ချိန်မှာညောင်မေးအောက်ကိုရောက်လာတယ်ညောင်မေးအောက်ကိုရောက်တဲ့အခါဖိုးချင်ကလှမ်းမိလိုက်တယ်မတေးရေမင်းရောက်ပြီလားဟေအေးရောက်ပြီညောင်မေးနောက်ကနေလူတန်းလိုလိုမတဲမကွဲအတန်တန်ကြားလိုက်တဲ့အတွက်မိမမှာမျက်လုံးပြူသွားလိုတော့တယ်မကြောက်ပါနဲ့ကွာမတေးကငါရဲ့မိတ်ဆွေပါမတေးဆိုတာဘာတူလဲမတေး
ตัวเมย์ไม่สายนักเดียร์ลูเรโกแอนยังพิวเรียบีอากูยี่ดาวเป็นอีเดียจงโดมอยู่ไหมมางาไล่แต่ชีเอสุราตุลาพิวลงอาตียาราอากูงาพะไล่เลยตัวอพอไล่ลาบีงามยามยายาในเมนียาพิวพิอาบีเดตัวเมย์ตัวเลยจุยฮาราบอกว่าเมย์อุตส่าห์พิบามาพิบามลาพูดเถียพิบาร์เอกว่าเมย์นับไปยาตาทันจีนีบาเมย์จะเปลือยอันยังมาพิเศษเอา แต่ไม่ต้องคุยเรื่องนี้เนาะชอบเป็นเอาแต่ใช่ไหมที่เจ้าหนูปุ๊ดมาเปลี่ยนมาเปลี่ยนมีบุตรอีจีเลยอีบ้ามาเปลี่ยวเปล่ากว่านั่นคือที่ทำมาละงาบีมาทายนี่ไงเจ้าง่าเต็มไปเลยพยายามจะยังสาวอยู่ช่างรู้เรามาไม่ยอมมีบุตรที่ทำเนาะนี่มางาเก่าเนี่ยเป็นอะไรเด้อะไรน่าพูดเทมางาไล่แต่ป่าเลยงาเนี่ยแต่เนี่ยงาเนี่ยยาชีเรกูงาเนี่ยเนี่ยช่างไม่ยอมชีดีงาเรียดก็ไม่ต้องลาสเวดว่า ตัวเต็มไปด้วยมันนายเอาชินเลยดอเรย์ไอ้ลูกงานยาเนี่ยยังแล้วเป็นเจ้าหน้ากูเลยงานเรื่องก็จะกำมิจะกำเปียเปียเราเลยจุยอะไรไอ้ลูกเปียเปียไรจ้าตัวเป็นเอาพักการเนี่ยจะโจโจจะโจโจว่าซานี่เรื่องต่อใจน่าจานี่อะไรปัจจุบันเราหนีมาจ้างงานนี่เลยตัวตอนเลยจะเนี่ยก็จ้างงานยาเนาะพามาไปทุ่งซันตลบเพียตัวเลยงานตัวเป็นเอากูเห็นจริงเนี่ยพูดเถอะไม่มาจ้าวละอะคุณมาจ้าวดู ไม่เว้นจริงเลยพามาจุยามาไม่ฮอบูตัวสาวตาลูกจันเนี่ยอยู่เรื่อยจุยามาบอกว่าไม่จุยเรื่องงานเรื่อยเลยไม่เปลี่ยนไม่สร้างอะไรที่เขาเนี่ยสร้างนี่ละไม่ฮอบูกว่าที่ตัวเป็นมาชีเรตจะชอบพอเรื่อยจุยามดีเลยไม่จุยเรื่องก็ไม่รู้ยังไงงานเรื่อยแต่สุดท้ายรู้ยังไงเนาะงานเรื่อยทั้งเรื่องในมาไม่ฮอบูกว่าคือตัวเราก็จุยเนี่ยเราต้องเอากับกงนาบีแต่เราก็ตัวเนี่ยลาบีงานชาบีแต่เราจะจุยามาบอก ถ้าเจ้าตัวก็ไม่เนียดละพูดเองเนียดเลยค่ะเลยเนียดเลยงานรู้เราไม่มีอะไรไม่จ้าเราพาเจ้าเนียดเลยงานตัวเนี่ยปังพอพี่นี่เราไม่ไหวละบอกว่าเก๊ะเก๊ะเช่นชีเราตัวเนี่ยพี่จ้าอย่างเอาตัวเนี่ยงานด้วยดีสวยบีพี่น่ารู้เอ็นเจนี่อยู่ยังยี่เอเจจีตัดจีอุตส่าห์สั่งกูแรงงานเรียนยังไงหัวกลางเรียนก็เรียนคนไรสั่งงานเรียนยังละจีละไอ้ลูกพี่อยากเอาตัวมาเที่ยวกันเรียนคนไรด้วยเอ็นเจนี่อยู่ชาวตัวเลย อุตส่าห์มาแต่งานเสร็จจะอยู่เฉยๆช่างจะสร้างทางทางก็ไม่เข้าไปกากันในที่นี้อะไรอุตส่าห์สั่งตัวกูไม่ยอมไม่อาจจะงานรีบไปหาพนันอะไรเอเนียพนันอะไรวะเฮ้ยแต่เราไม่อาจจะอยู่ภายในพนันเลยกูงานยาเนี่ยพนันอะไรวะจริงงานยาเนี่ยจะเช่าเนี่ยแต่เรางานรีบไม่อาจจะยานายอ๋อเฮ้ยเฮ้ยแล้วกว่าเข้าใจจริง ที่กางเลี้ยงหัวตัวนี้อ่ะเบ้เอริงงานยานั่นจะเช่าในตัวน่ะที่อันนั้นงานเรียนยานาดูไรดีดีที่กางเลี้ยงอยู่ที่อันนั้นจะมีเบ้ที่เรางานเรียนยานาจะยาบุตัวที่เอาได้สร้างสรรค์ในรอบเพนนี่เนี่ยมันเช่นไหนมูตัวอากูยี่เป็นอยู่ตัวสิบกุศลเมย์เตจายน่ะจะเล่าเก่าอยู่กูแล้วตามวิธีอะไรเมย์ส่วนยังงานจะจบอยู่ไหนมูจะไม่ให้เขามาดูเตจายสั่งจียงเมย์ไอ้ลูกจะไปพูดที่ไหนนี่มันนกบยานุไลจีเอริน่ะ แล้วก็ยังเอาตัวมาเรียบกูเลยไปเนาะเฮ้ยที่กันเนี่ยกูไม่อยากพูดเสียงเนี่ยเตียงจ้ากว่าไอ้ลูกพี่นายยาเอาตัวมาเรียมาเอาตัวเรียบาลูเลสวยเนาะหัวตัวนี้ยามาเอ็มบ่ายกูเอ็มบ่ายเนี่ยแต่ชาติสัญญาปกเรโก้แต่เลยท้องสันตันเตียงยาปีกามาอะคุณจะไปเรียนเตียงยาอุ้มเหตุสุริตรวะเอาใจยาเจมเพจิจะไปเมลีเอ็นตาจียาใครเนี่ยจ้าทุเรทุเรไม่มีอะไรเว้ยเนี่ยเตียงยาวยามาอะต้องพิวเรย์เอเยะทำไมอุบาเปย์อุปยุจะตายเหงาเหง สาหริกก็เปลี่ยนเส้นไปเลยยาวไปใช่ไหมงานวิเดศเสียเปลี่ยนไปกูเถอะทำไมเปลี่ยนเปลี่ยนเส้นไปเตรียมยาวยาไปรออุตส่าห์สั่งกูแล้วน้ำมาเยอะไปเลยเอลซีมาไว้เอ็ดมาจีอุโมงทอปเฉยอุโมงทอก็เสียมามาคงเข้มีคงมามาทำไมไว้เห็นไว้อยู่เปลี่ยนไปละอดีตก็ไปเฉยอพอไปเอ็มบันจีไปกูเอ็มบันจีต้องไปรู้กูขโมยเจ้าเนี่ยยังไปรู้กูเอาไปมาเสียเส้นได้ช้าๆละเอรินาอุโมงทอก็ แต่ในตอนท่านในยุโสปีเจมยาปาตาเจสาลีเดย์ไอ้ลูกเจมยาในเซนจูเอ๋ปังเวนเซนต์คุโลงได้เซนยิ่งแต่เลือดชีเดย์
ပြည်ပြည်နဲ့ပတ်ဝန်းကျင်တစ်ခုလုံးအမောင်ရဲ့တွေ့ရဖုံးလန်းစပြလာခြင်းပြီးအတန်ကြာတော့အလုတမတယောက်ကတရုံကရင်ဖြစ်ပြီးသတင်းလက်တလုံးဖြစ်သွားပြီးနောက်ရှေ့ကိုထွက်လာတယ်သူဟာကျမ်းမြေပေါ်နေလျှောက်သွားတဲ့ခြေတန်းကြီးမှာလူနဲ့မမျှပဲနဲ့လေးလံလာတယ်ဘသူမှမကြည့်ပဲပွဲတွေတင်မြောက်ထားတဲ့နေရာကိုရှောက်သွားပြီးပွဲတုံးပွဲနဲ့အင်းပိုင်ကြီးအတွက်တင်ထားတဲ့အစားအသောက်တွေနဲ့အရ
ตัวเองเนี่ยจะเนี่ยอะไรแต่จะรู้มั้งงาอุบาจะขอร้องเลยเอ็มไปจีมาเจ้าเด็กว่าแต่ช้ามาเบาอะคุณตลอดเอ็มมาหน้าเสียด้วยเนี่ยชินิดลาลูกขอพี่ว่าไม่จีรับว่าแต่ช้าเราบ้ามาไม่ชิวเมนูที่จะน่ะงาลามีอะไรกันเลยเดียวงาเรียนยาจะย้ายลาเราที่จะนำเขาละนั่นมาเลยตัวแต่ช้ามาบุปลาโลกาตานี่ลูกบ้าเอาเปียวตัวเรกันเลยเว ลูกว่าเปียวตัวเลยปลาโลกาตาเรนเนสตัวเอชิบีตัวกูนี่เป็นนี่จ้าระถ้าเจ้าอยากรับไปตอนนี้ใจตัวดีเอจีเก็บเชื่อมตัวเองกว่าไอ้ลูกเปียวโซบีเอริตัวมาไอ้เปียวนี่ตะเกียบเพียบีโนเปียเลนยี่จ้าตัวเลยตัวเปียวเรศการิโกจ้าไอ้เด็กค่ะอุตส่าห์มาหน้าสว่างตรงลูกตัวเลยแต่ช้าเจ้ามาบุตอนนี้ใจตัวดีเอจีเก็บเชื่อมตัวเองสุดเลยสักครั้งเจ้าหน้าเพียบีดีตอนนี้ นั่นแหละที่อิ่มยาลุยอยู่ไม่ตัวละไอ้ลูกจุดจบปุ๊บวันนี้จะพิจิตรเจมี่เอาไปเองค่ะสาวเวรีก็เต็มไปจะไปแค่ไหนนี่เนี่ยไอ้ยันเนี่ยทำไมเห็นอยู่จะพี่เอาตัวสาวเต้าจ้าเลยทำไมไม่มาอุโมงค์ทว่าไม่ได้แต่จีเอ็มอันนี้พี่เอาตัวเองสักการะไปอ่ะบาลีพี่แต่ไม่ใจตัวที่เอ็มจีเก็บเชลิ่งไม่สบายละแต่สุดตัวจงเล่นเอริสกาวไว้เพราะว่ามันจะรักอุโมงค์ทว่าจะพี่ไปลุล้มเลยคุกเรียดตีท้าไปสั่งจีอาร์มาไว้ปอ ปัจจุบันเราที่กางเลยเอเนอไลตัวบาลเราเดือดสุดละเราต้องมาเรียวสังเกตขยามเอไอ้ลูกมาไม่ยังเจ้าต้องมวยทาร์เรตสูว่าลูกเราสงสารขยามาปอเอริจังกางเลยอุโมงค์ปัจจุบันเราที่กางเลยเอเนอไลเป็นยามาบาลเราเดือดสุดละเราต้องมาเรียวเอเยสงสารขยามเชียวเสียชะมาตาจีไอ้ลูกมาจะไปอุโมงค์กันเราต้องยึดเบรกเอาเตะมาจะทาร์เรตไอ้ลูกเนี่ยเราอยากดูมาพอเทียดยาวงานยาวเนี่ยจะชาวเนี่ยยามเอจีเอาโก้ตัวรักกูมีเนาะ นับพักการเรียนเรื่องว่าสวาไลไปทำยาวเจ็ดชั่วจังเลยเอริคางาเรโก้ตัวรักกูมีเนาะนับพักการเรียนเรื่องว่าสวาไลไปทำยาวเจ็ดชั่วจังเลยเอริคางาเรโก้ตัวรักกูมีเนาะนับพักการเรียนเรื่องว่าสวาไลไปทำยาวเจ็ดชั่วจังเลยเอริคางาเรโก้ตัวรักกูมีเนาะนับพักการเรียนเรื่องว่าสวาไลไปทำยาวเจ็ดชั่วจังเลยเอริคางาเรโก้ตัวรักกูมีเนาะนับพักการเรียนเรื่องว่าสวาไลไปทำยาวเจ็ดชั่วจังเลยเอริคางาเรโก้ตัวรักกูมีเนาะนับพักการเรียนเรื่องว่าสวาไลไปทำยาวเจ็ดชั่ว
ไอ้หลบเยอะสุดทำไมบีพ่อเจ้าก็เนี่ยแหละช่างยาวตัวนี้มาสบายใจแค่ไหนก็กล้าเก็บผิวบียามเมื่อเจ้าพักก็ตัวจีจ้าอย่าบ้ามันไม่ตัวเป็นเนี่ยงายอยู่บนตาตัวยังลีรอเลยอาจารย์เอรินยามาจ้าจ้าสามีวันนอร์เรด้วยน้าจ้าพี่เลี้ยบีรอขัดตัวตัวพี่เงี้ยเลยไอ้หนี้พี่เจ้าเรื่องนี้ว่าเอ็นเจ้าพี่เอาใจค่ะอุ้ยพี่ตัวอุ้มหัวเจ้าสองพี่เปล่าเลย งามยาวยีเดชานายอยู่เนี่ยงามไม่หนีบีเฮาล่ะเฮาเจ้าบ้างามยาวยีเดชานายเนี่ยงามไม่หนีบีสวยแต่เนี่ยใช่เนี่ยงามเพียงหนีเดชใช่ไหมจ้าเลยจันทร์เทน่ารอดงามยาวมางาจ้าลองเชยลาลามติอุบยาอุโมงค์ชอมาภาษาเทมางงทารีกงเป็นเนี่ยกงเทรีรีภาษาเพียงงูจะโชว์จะไว้ทุนลาดีที่เอ็งอตัวลีเดย์เฮาเจ้าบ้างเย่ตุยาทารีงาริวยังเป็นนับไปกูพี่เปียปีนี่อะไรเนี่ยเลยจันทร์เราตัวจีรอเลย งายุรีเวตุยาระแต่ชาวบ้านมันจะยาวมาหากามาเลยอ๋อที่กางเล็กใหญ่เนี่ยงามยากะแต่แม่งามยามิวแล้วว่ามาหาผู้นอกจากตู้น้ำมาตู้กุญแจเนี่ยปลาล็อกกันตาเชียเม่จับยังเป็นเรื่องเลยปะที่ได้เราทารุเปียพิมเลยดูพี่ล่าสั้นงามยาจะแต่ในเอเนี่ยมางาชาเกวียนเปียบิเม่ที่งามยามิวเนี่ยงามยาเอเนี่ยงานเรื่องกามาจะนอนมาหาผู้ตู้ตาสับปีนยาเกวียนปีเนี่ย อาจารย์ดาลูเอ็มพอยงานจีงานกรรมเปลี่ยนเนี่ยงานตะเลือดเราจะมาหมดอ่ะเตจารีกว่าไอ้รบเลือดจำเลยที่เกี่ยวกับงานสีเสมอนั่นนี่เอริกังเลยงานยาตัวเอ็มยานาเนี่ยงานสีอุคลาเกจ่านั่นนี่พูดแทนที่งานยาแรงทำมีลาเซอะไรตัวมันเนี่ยก็อุโมงค์ทองเงาคนอะไรไม่เป็นตัวมันเลยเอเนี่ยมางานยาตัวมันเลยไม่เนี่ยปัญหาเรื่องงานยาเนี่ยทักเกะแต่ช่างงานยาเนี่ยตัวมันจี
ที่งานยาเนี่ยบ้าพี่รู้เลยป่ะป้ามาไม่มีเนี่ยท่าส่งท่าแกกว่าไอ้ยูเลี้ยงมามาเนี่ยเจอเรื่องพูดทะเลสับปีรอมไม่วันเอาไปเนี่ยบ้าเขาบอกว่าท่าหลานเนี่ยงานยาเนี่ยงูไปแกไปชอบไปกูเปลี่ยนทัดตัวเลยดิเอริกาอุโมงค์ทอกาวันตาอายามุยานีที่งานยาฮะมั่วช้างานไล่ตามป่าเรื่องงานยาพี่ยามีเกลือตาไม่เนาะตัดสามกงเอาเอรินางานยาเนี่ยงูอยู่ตาไปอินการพิมพ์มาชีเรตินทอร์เนียก็ตัวกางานยาเลยเมนูเนี่ยงาทำงูงาหน้ากันเลยแค่จ้าไอ้ลูกคอร์เรดวันอัลตัวเนี่ยก็ตีจูเรกอยู่ปลายสวยตัวสวยเนี่ยหน้ากันเลยจ้าเลยเอรินี่มางามยาจะกางตะลีมาเป็นมีอะไรด้วยนอกตัวเนี่ยก็เปียโนเลยเอรินี่ได้ไหมเอริกาอัลตัวเดียวกับโยเร่บ้าดีนี่อะไรเนี่ยลูกงายมาไม่เข้าตัวเนี่ยก็หัวเนี่ยเมจิอามาเนี่ยเอรินี่เอาตัวเนี่ยบ้าละไอ้ลูกจะไปเรียกเอรินี่ก็งามยาตัวจ้าเลยเอรินี่มาทายยานี่เลยค่ะปมเมย์ยี่จ้าเหตุใดงายเนี่ยงาคู่จะช่วยยาเลยด้วยปลายเนี่ยกูเททายาเปียงแกนี่จีเลยค่ะปลายเนี่ยมางาดกังมาไม่ชีโรบีเอริคามาต้องยาวตาใส่เปียงเล็บเนี่ยเอ็ดกูเปียงอะไรอุโมงค์ทองงาทายาลูเนียขอตาไปรอมางาดกังมาไม่ยาวไปเปียงอะไรด้วยยันอะไรทูดอตาเลยทวนีบีเอ็ดกูเปียงดองเอ็ดจีอามีเดอุโมงค์ทองจะเนี่ยลงเปียงยาวตัวนี้อะไรงามยาเนี่ยจะช่างทันบีเนี่ยนามาตามียาเนี่ยเปียงอะไรอุโมงค์ทองมาบลูเปียงพี่ว่ามันไม่ติดอย่างชนิดเลยบาลีเงี้ยมูเงี้ยตัวเรียบปนาลูงามยาตัวนี้อะไรบ้างมาเข้าเบาตัวจีอุโมงค์ทองพี่จะกงเซียนพี่ว่าเปียงอะไรดีเอริสก้าจ่ายเองค่ะอินเตอร์จีอุตานซังอ่ะขมยาพี่ว่ายาส่วนตัวงามยาก็งาไล่แต่ปลาลูสุราเข้าเชื่อมาเลยเข้ามาปอบยาเอ็มไอจีพี่ว่าตัวลูตัวนาวก็สาวชาวก็กูยี่ปีนี่แหละพี่มาบ้าดีกางลิวดีใจท่าลมพี่พูดจริงใจเอ็นยังอะไรจะน้องมาเราไม่เข้าพูดแต่ลูกพี่เลยตู้เอ็นเอวันมาแค่ในปอบยาไอ้ลูกพี่เรดวันนั่นเนี่ยพูดแทนเดียวงามยานแทนมีลาลากูมีเนี่ยค่ะเอ็นแต่จริงอ่ะคุณมาพี่เรดวันเอ็นเอมางามชายมาจากปีเปียโนไลลูพูดแทนเลยเปียโนลีโรเลยตัวเอ็นเอกูงามยามาตัวเรดวันเมื่อสังเกตชีเด็กกันยังเป็นจีชียาวลาเรแต่ปีอากูยังใจค่ะงามยานแทนเนี่ยปลายงูชาบีชีเปียและเปียวันทันไลเดแต่เป็นงูมีทายในเนี่ยมีกันในไอ้เปียวตัวอย่างชิดดีเอเมทีมาเมื่อสังเกตอยู่ดูยานี่เมื่อสังเกตยาแต่เป็นวันในสาวทุกเส้นลาบีรอน่าวายเดงามยามตัวละเอ็นแต่จริงเอ็นเนี่ยมองเห็นในรูปย้อนหลังแต่เนี่ยเปล่าละกว่านี่แค่แบบตัวอันตัวมีหน้าบ่หน้าแบบตัวอันตัวมีบุบบ่ที่เราหน้าแบบกูตัวหน้าแบบกูตัวรูปพี่ป้ามาละพระเจ้ามาพี่ยามาเลยงาพอไล่แค่ไปมาบ่แต่เธอแต่ดีงามยาเอาชิดเดียวละเออชิดเดียวงาเอาจับประตูมาเมียทักเข้งาไล่แค่ไหมไอ้หลวงพี่เรียกว่าพูดถึงเลยเอ็งอบยานาบีเพียงเส้นเสียชีดาเพียงเส้นลีโรเลยน้องนี่มาเราอุโมงค์ทองกันแต่อยู่ไหนเด็กงามยามาแต่แม่งามยาเนี่ยจะชาวนาเพียงนี้ดิเอรินี่เมื่อสังเกตยาลายเอาตรีไปเรียกว่างาไล่แต่ยาเรียกว่าทักเข้ไปแต่แม่งามยาเนี่ยทัดตัวสิงามยาเด็กอ่ะติงขันยาจะนาเพียงไปเนี่ยเช่นงาชาทัดกับต้องพูดเรื่องยินเสียงเปลี่ยนมีกว่ามีเอาสังเล่นมีดังไม่สาชีเดียเปลี่ยนสิริกูเรื่องว่าส่วนเนี่ยเปลี่ยนเสน่ห์เพื่อไม่รู้ตีเองเนี่ยเช่นที่เอาเช่นงาชาตัวมากูใส่ชามาเรามาเอาไปเนี่ยเอาไปเช่นเพื่อไม่รู้เอี่ยงเว้นจะเอาตัวมาหน้ามาพี่ตัวเข้มงูตัวรู้ได้เลยแต่รีไปยังเลยกูจะเอาเธอตัวลูกพี่ป่ามาละพี่ป่าเลยข้าเลยจะเอาเธอตัวนี้จ้าเวกูเป็นเอาตัวมาเลยอีเยจีเอรินี่เอาตัวลูกพี่ป่ามาละกูเย่เอลูจีงาคู่พันเนตุเรียวช่างละหมดเตยมุ่ยทางเลยสุราเปียวแตนจ่าเลยเขาไม่มาเทมาอูลูเรจ้ามาลาวิ่งเอาจะไม่เปียวนี่รับเทมาบ่บาเวพี่พี่ตรีวิริยานี่เราตัวนอโกอีบ้าเอลูเปียวไปแล้วเนี่ยพี่ซีเรียโกอยู่กับอภิเงาทลากเกเรอภิเงาไปลายงามาว่าชินีราชาวเลนได้ลายเนาะแต่ช้าอย่างทารีเนี่ยมาสุเรตว่าเลกุนี่อันนี้ทวีกระเทียนได้ตลากเกจันพี่เลยเด้พอเช้ามาปลายงูเลยบีแล้วจะพักกันงามยานะแล้วจะพักกันมีองค์สาวงูกันไปรอกระเตงได้ชาวนายาเลี้ยงวันนี้กูอยากดูน้าพ่อมาไล่หลานเลยเชิดดังกูจ้างไอเจมาเจอหลานฮิลล์แล้วมีไอตัวอาจารย์มาจ้างไอตัวเลี้ยงไอเจค่ะไม่มีน้าพ่อมาแล้วมาแกนี่อาการนี่ไล่หลานเลยไม่ไม่แต่เรื่องคู่กูอุดวามีไอเจพอเช้ามาเงี้ยเซ็งเลยค่ะแต่เสียตีเจ้าได้ตัวเดียวดอมเข้าไปไอ้อาจารย์ก็ยังมาทำไปสับปีอ๋อชาวเนี่ยชาวนายาเนี่ยไม่จีอากูยังหลานเลยตัวเนี่ยไม่จีอากูยังหลานรอยาวไว้ใช้ก็ยาวหนีบีแล้วยังชีดอเล่เ
Nhàng bì áo mà ấy chả nì đẹp đẹp đẹp, à màu ấy đuổi áp hông nì đá. Nhàng bì ra nì là rồi, ngá rì ấy ấy yô nì, à chú ấy chả nì gồ, à nhìn nè nè à bông nè nì à trả nì đi. Phô thê mà lùa tà mà chá phù lô thê nò lì, xây thê áo à nế nghe sô hình xì gà huyền nì đá. Tù hà nhàng bì áo cổ hình hoa rì khá, nhàng ngái bò mà ấy chán trả nì đẹp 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 đuổi áp. Mì áo chá à lạ đá chá thá bẹ chá yá sù nhà tòa chá lì rô rì. เอริกาจามาอามาเยเทอตังกาถั่วลาราโพเทไม่ยอมลาบีลางะเตลาเอ้ฮึเตเมเป็ดเฉยยอมเนียเลเนวินกะงะเรียยอมเนียกว่าตะเป็นกว่าจามาเอ็งนี่ลาอะคุงกะตุยเปลี่ยนออกมาเป็นนูลารา งั้นเอากะไล่ล่ะนะบะตูเลงกะเตเอ็งตะจีมวยท่าเดตะเยตะซูวาขึ้นมาบ่กว่างั้นเอากะไล่ล่ะบิบ่มาร่อมะลุบผู้กว่าตุ๊ตะเข็นเนี่ยบ่มาอเมมะเป้ติโลตุ๊ป่ายเนี่ยแท้มวนลาเดตูงั้นกะไล่จิหาขึ้นมาบ่ตะเกโลตรัวอเมเป้ท่าเนาะเม็งกูตะคุกุเลิกมาบ่กว่าตะซูวาซุเรตะเยจับผู้กองดะล่ะตะเยเวปกมันตะแดอเมียวๆผ่านเส้นปะโลย่าราเวกว่าจับผู้กองน่ะบ่นอกซอยงั้นกูตะคุกุเลิกเลยเมเทเนบะลุลงอะมะเล ตุลาနောက်ဆက်ရင်မင်းကြောက်ပါတင်ထားတဲ့ဖျားစာတရားစာတွေကိုရွတ်ပေါ့အဲ့လိုရွတ်ရင်သူအနာမကန့်နိုင်ဘူးဒါပေမဲ့အခုတော့မရွတ်နေအောင်မေဖိုးတဲ့ငါနားမလဲတော့လေနောက်ထပ်တော့ဘာမှမမေးတော့ပဲနဲ့မင်းရောက်ဆောင်တစ်ပေးမှာခြားထားပြီးရင်တော့ငါးများရင်ပြင်ဆင်လေတော့လေအဲ့ဒီနောက်ငါးများရာရခင်ကလိုငါးရီမှာဖြုတ်မနိုင်အောင်ရနေတယ်မတည်မင်းအတွက်ပြီးအောင်မလားပြီးအောင်မှာပေါ့ငါအတွက်ကလည်း ਨੇ နောက်မှစားဖို့စောင့်နေရကောင်းနေအများကြီးရယ်အဲ့လိုပြောတဲ့အတွက်လှဲ့ချလိုက်တော့မှောင်ရဲ့အဆက်မှာတိုးဝေးလောက်ရှားနေတဲ့မဲမဲတရံတွေကိုဟိုတော်ဝမြင်ရတယ်သူရှိနေရနေရတဲ့အနေငယ်ဝေးတဲ့အတွက်တက်တက်ကွက်ကွက်တော့မမြင်ရပေဒို့တော်လဲထွေထွေထူးထူးစဉ်းစားမနေတော့ပဲနဲ့ရသမျှငါးရီမှတချို့ကိုနောက်ကိုပြပေးရာတချို့ချို့တချို့ချို့မြည်တံတွေပေါ်လာလီတော့တယ်ဒါအပြင်တိုးဝေးလူရက်တန်တွေကိုလည်းအတိုင်းသားက
มาเตียรอตู้เย่กระดิ่งได้มาแล้วมาแก้มาทานไปรอเศร้าหนีเลยมาจีพาเลยกว่าไอ้ยันว่ามาเก้าหน้าพาลงมีลูกอะคุณลงเมียสาวบอกยังหนีอะไรงาไอ้ยันบอกว่าร้องว่าประสานชานาเลยตะเทียดเดียวเหตุตากว่าตะเทียดตาสวยไหมพยายามตียาเกี่ยสามันทำยาพามาลงมีลูกจ้าเจ้ไอ้มาชีเดอคันเซเวตุเรศนิยมในสามีลูกตีรอะคุณลงเมียสาวบอกยังหนีได้ไหมถ้าเราใส่กางเวนเนี่ยขาช่วยมือลูกด้านหลังเลยเรื่อยๆเอริกูตัวเจ้าเมียสาวพี่หนีไปไหม ลูกเนี่ยนี่ก็แกนี่นั่งแกละแต่เพียงงาเมื่อตัวกูตัวกำมือลบไปอันยาแทนเป็นหัวเมื่อส่วนย่อเมื่อที่ผมหาจุ่มลากว่าเมื่ออันยาแทนหัวเป็นเลยชัดเจนว่ามันจุ่มไหนเดียวหรือว่าพี่วิเกเรวจุ่ยมันจีมันเชนอ่ะคุณลูกแค่นี้เอามาไปกว่ามาที่ยาหัววานงาตัดที่ตาบ้านในนี่แกอ่ะไปตระหนี่สันนี่ในเสียงในร่างเมื่อสาวบอกว่ายังนี่อะไรงาในร่างงาเรียนยัยตัดเพียงนี่รอ แต่ยังเป็นความยุ่งยากเลยไม่ติวไอ้ลูกพูดแทนเดียวจุ้ยไม่นิโรเลยไอ้วินิยากะงัดเองเนี่ยสังหารเดียวเดียวเนี่ยงานยานี่ปีโมเลงแกนี่มาเอ็งอุปยานลาแค่ลีโรเลยน่ารู้จริงกับพี่ใหญ่อุบังกาวเนี่ยตุยเดียกันนี่มองอ่ะตุยที่เดียวจะยังรีกอบยานไปรอบยานอะไรจีไอริกาอุบังกาวอ่ะงานเทนเนตได้ไหมตัวหางานละแต่ยาวิสวยกะมาเก้ามือเรียนยาจีเลวารำไม่รู้เบี้ยวกันนะคุณว่ามันนี่วิบ้องลูซูระ ตู้แกเนี่ยตัวน่ารักสุดอากาศตาโปรีไอ้ลูกใส่มาเก้าสายยืดเดทับเพี้ยพูดถึงว่าคุณนี่อากูรู้มีอะไรบ้างหรือเปล่าแม่จ้าเลยตัวน้าเวมามาเข้าใจว่าจ้าเลยสุดว่าอากูตัวกันสุดว่าเวลาวิเฮสุยแล้วตั้งยาอารมณ์อากาศจีมีนี่ได้ไหมกูจะได้ยาจะนอนเข้มงวดในตัวเราไม่จีรอตัวบ้าจ้ำละไหนนอนรูปเปลี่ยนเลยบ้าจ้ำนี่เลยอากูส่วนพูดถึงอาจจะนี่ลงเอ็นนี่บีงานเป็นมาเดียวเช่นงานยาทัดเดือดรูปเปลี่ยน มันน่าเลี้ยงกันในรูปยังไงงาเรียนมาในปาปาลายรูปเพียวเลยเขมว่าเอริงอาริโอมันน่าโยนยาบาทรายยังนี่อ่ะหรอจำละไหนโนราดีใจส่วนยิ่งพูดถึงยามจากเกมาอับยังเลยจีบยังเลยตัวเลยไหมไปรูปยังเลยนั่นเลยปะมาเก้าเนี่ยไปมาทุ่งจนลาบีอัตวีมาอับยังมาเลยไหมตัวงาไล่แต่ยาละจำไม่พอผู้ก้ามือจะไม่พอผู้มาเก้าเนี่ยอากูตัวกันอ่ะต้องอาปีนี่ลูกจะนี่พี่ว่าไม่ส่วนยิ่งอากูตัวกันยาลุงยากเกินไปเจ้ายาปีเนี่ยนามา
Men potent edwin, Nasio lake will be like Barney Moya. Okay, Baba. Tell me, never ma to a town danny abbey, Nabay out of potting a pian 20 year Madrid Tayabi. Tane came on edwin to a Luzo Mari. Kimo, potting of Gabia, Mani Yellow Piopi Baha. A goa never ma so in Tame Sayome Tabi Sara. Tane lo inida. Nabay down at Danyalo Nasha Tada, Nabio like Bam any ma. Tataniao, Tamlan I know, Bo. Naro Latin upon him, eh? Tell me, Emaling Abelome to she as well. Blue Mamma, I know her. Ea, Ninoma, Madre, Simacamau. Better I, Mamma, eh? Maru Guduria, Telue Paro, Telue Niarapo. Tell me, Nang, Abu Adamabu. A go potent drabe, Sepura. Potting up a little pianilule. Ne a go potent name, Drida, a tozani bim hola anima. E a tozani billy. A yedaka to Namia anya, the Kalai Dabigega. Not a tabby on Madriara. Mas 18, the lad on Joe Meha. Came on out the end of the time I day. A go porting a yen a loma to row her. Hm? Blue pianoli. A tea in Tangari, Pansy, the Piapu, say Gunida. Marsha knew lay yes a set that up your omnibanido. Now be, Mahi a meta him by Tamimusan I know. Daro. ตัวอลุเปมาลูซ่าเลยขึ้นมาบ่มาตัวเนี่ยด้วยจะมาดีตัวอลุอ้ายจ้างหนูลงไหนเนาะเคมาวเนเน่ด้วยเลยตัวตรีไปไล่ป่าวนี่มองเยอีบ้าเอรีนเอาเคมาวเปลี่ยนตัวเลยนัดเนี่ยนี่เลยไปใช่มาพูดเองเดียวจ้างหนูยาวนานเลยตัวยังเลยใช่มาไม่ยังเจ้าปลาจะโชว์กูโจเน่ตีสวยนานแล้วพูดเองกูมีเนี่ยขานี่มากมาโชคดีอ่ะแม่ไม่อยากพี่ตัวเลยบาลูเลยสวยเนาะพูดเองมา ชักเห็นเจ้าแดนนี่เซียงยงมีอุตุยมีมหัศจรรย์เนี่ยลงมาไม่ดูรอบีนี่มองในดุริยางค์ว่าเจนเจนตัวรีบอ่างเหยียบยานีนี่มองลีลีเป็นเมฆคนไล่เจ้าพูดถึงยันตันจ้านี่มองน้ำมาสวีสวามพิจารณาอยู่ตัวแตงอ่ะชักเห็นเจ้าหนี้จ้าแตงอยู่มหัศจรรย์ไม่เป็นลูกพี่นี่อะไรพูดถึงตัวลูกพ่อแตงเองจริงเองนี่ย้อนยาวกุยเนี่ยทวีงาชานี่รอคุณลูกพิจารณาปะกว่าไม่มีอะไรงาสิมกังไล่ตากว่า ป้ามาเสียงมันกำพิมพ์ลีบานีรอกว่ากูบอกว่าจะลงมาย่ามาสโลชาดลูกลงนี่อะไรไปพอแต่เช้างาออกมาเลยสโลงอะไรเฮาเด้ไม่เอากระเบียร์ยาด้วยเจเนียเปียวลูงาเขมอนเอ็มมาเลยได้เลยตัวเจ้ามามาช่วยเด็ดตัวไปรองาเจ้ามามาเด็ดยาสินีกว่าไม่แม่กระเบียร์อยู่ดีอยู่คนละปีบ้าป้าเปียวเจ้ามามาเจ้าวันอะไรพ่อเนี่ยไม่เอาย่ามาสโลละมาเฮาบ่าวงาเจ้ามามาเด็ดเจนฮัลโหลไม่แม่ตัวขอบีบ้า งาหุ่นตัวเป็นอาการในสั่งนี่ไหมไอ้ลูกพี่ออกไปออกมาแล้วมาแก้มาช่วยเด็กที่เป็นเจ้าชายกูตัวไปตัวเป็นเอามาเย็นนี่นี่มองเลยพูดถึงกูจำหมอกคอยแม่ตีเด็ดว่าจำหมอกจะตัวไปกับพี่ใหญ่อยู่จู่จำพี่ออกไปเลยกับพี่ใหญ่อุบังเก่าในตัวเองค่ะพูดถึงอ่ะตัวอยู่ร้านเองก็ชอบด้วยกันไปบีนี่ว่ากูสั่งจำถ่ายมีอะไรก็รู้เลยไม่พารีลงนี่อะไรพูดถึงตางาชานีบาริสยาอีแต่ว่าวันเสาร์ตัวสุราทะลุไปแล้วจ้ามาไปเลยทวิเม เปล่าเปล่าเปล่ากูดูดีอ่ะมันไม่เนี่ยแต่ใช่มาไม่เดาข้างในตัวเองนะกูดูดีอ่ะแกจะเป็นเลยไหมแต่ถ้าไม่ใช่มางาไล่แต่งงานยาชินีเรศวะมันไม่ละใช่ป่ะเรศยัยเอริงงาไล่แต่งงานยาจ้างาเรียนยาจะยานี่ทำเขาละเขาป่ะเรศแกงาอ่ะมันได้แต่เพื่อนเปล่าไปหรอกงาตัวมียาเองไม่น่ากล้าพอไล่ไปทำประตูเลยไม่สร้างกันจีบ่าไอ้ลูกอาซาเชื่อไปหรอกไม่สร้างกันจีเนี่ยตัวยาบอกมาซางาไล่แต่งยาเก็บบ่เลย เอริงงานยานี่งานรีพันสีบงเงินนี่ไม่สร้างเงินดีด้วยตัวละเคยใช้บงอยู่อาจารย์ส่งเปียบยานไล่ลีรอยนี่อันยาเป็นมาเดียวเทตัวเราสุดรอตัวเราก็ตุยยานตลาตุยยาบารีงานเชิงเล็บเจเจไม่อาจเดียวเทเปล่าเราก็ตายอย่างนี้เนี่ยไม่จับผู้ละตุยซาเราจะมีแต่ลูกเชียบารีอ่ะคุณนี่ได้ตุยบามยานละรอตัวเราเนี่ยเลยไม่จับตัวเบาอ่ะพอลูกเชียบตัวบาบีเปล่าเราก็ตายสุดละกางตีเพื่อเสียสู้ตีเพื่อเสีย ลูเรียเนี่ยเป็นลมมันปัตตาเพเน่ตีจานี่ยามเอตตัวมิวรีเบลีลูเรียเลยปนตรีอายุตัวมิวรีนี่ลมมันเอตโปเอรีตัวมิวรีอาการจูดะโซจูริโอเปลี่ยนชีเร่ที่นายเมสุยโนตัวนี้เกี่ยงนิดเดียวสายคุณลูกพี่อาเจซูจะมาเร่ทวิเมจะน่าบอกว่าไอ้หนุ่มนี่ลมยาโรบ้าจังเลยพูดเช่จะน่าบอกว่าเชนี่ตัวนี้อาจจะนิมาพิจารณาไม่รู้ป่ะไม่จ่อยอันนี้มีอะไรแต่เชนใจมาไม่เนี่ยจูนี่เรียเป็นอะไรก็ตารีเว็บเช่ แต่ถ้าไม่สารยาวไปเพียบๆไม่ยอมอันนี้ปีจ้าเลยไหมจ้าพี่พูดแทนจะคุกคุกเราไปบางอภัย
Ngāra bē dwe siyā nīne bā mā mā siyā mā shī bāwū. Bā bē lalō, pēyā dīyā mē nē, ānīyē jau nāyē, pēyā dīyā gōnā rīw tā sē tīyā nī āmī bīrō kākwē bīrō. Pūtī, mē apā dīyōrā jārē mālā, mē jāo tā dōwā tēngi ārē pēyī tōrī yā tīrē mōlā. Hūkwā, dō jāo mā apā tēng bē kērē, yērē nā tō, mēngā lā tō, mē tā tō tīyō yārē mōlā. งาเอริสารู้ตะลุงมามามามีรอหึตะไบตะลีรองตะรีมียารอล่ะหุเตงาบลูผิดตัวแล้วไม่ติดอูจองงาตื่นไปไล่เตพะยาชิกโคริกงนอรีตะเยตอรีปาตะคุมามียารออาลุงเปี่ยวตัวบีตะเพียงอำมาตัยเปี่ยวหายงาพะยาเตียอมีบาอูพะยาชิกโคเจเนตะเยตียารอริโกยุเจเนไอ้หลุเสกุลายพะยาเตียริยาเปี่ยวตัวบีเมสิเรมางาริเวปอปอนีดา อะไรจ้ะพยายามไม่ใช่ครัวเบเน่เอเน่เอาตัวไปรองาชาหนีไล่ตัวละพูดเถอะแม่ดีแล้วดีอ่ะเฉยมีเฉยแย่ไม่อยากเห็นแม่เนี่ยปองเต้นนี่เลยไม่สารีอ่ะแม่เอาตัวรู้ล็อกกันยาวลูกนี่มีมีเนี่ยสวยส่องจ้าเรามาน้องส่งขอตัวจ้าเรามีกว่าเสียยี่จันทร์เอาคุณลงไปรู้เสียยี่เปลี่ยนสกาวน้าท้องจะไม่เมย์จันทร์เอาใส่กว่าน้ามาพายแม่มีในนู่นลูกจันทร์เอาบัวเนี่ยจันทร์เอาชิบาสีรอบยาเอ้ยลูกงูตาบายเนี่ยเปลี่ยนเปลี่ยวเ
ဒီကျေးပြားလေးကလေးကိုမင်းကိုနဲ့မကွာဆောင်တာမကြခင်အန်ဒီရဲ့နဲ့တွေ့တဲ့အခါမှာဒီကျေးပြားလေးကိုတရေရပြီးအသုံးပြမယ်ဆိုရင်မင်းကိုအန်ဒီကကင်းဝေးစလိမ့်မယ်ဖိုးထင်ကကြောင်ရည်နေတဲ့လမ်းနဲ့ကျေးပြားကြလေးကိုလှမ်းယူပြီးခြေလိုက်တဲ့အခါကျေးပြားချက်ပေါ်မှာဘောက်ကြောင်မိတရနဲ့အင်ညာနဲ့ထိတမောမိတရနဲ့အင်ညာနဲ့ထိတန်ကောမိတရနဲ့အင်ညာနဲ့ထိအဲ့လိုဆိုတော့စာတုံးကြောင်တာပါ
左边个两支笔，谁么刚说呢？特别查来查里多哩。那等人家因呢端也穿来了，面上个这些一样那么重要。看人家都杨梅子阿哥杨梅的拉路天米拉给了，杨梅子阿要这看嘛哩，面上个这些当个么家呗。俺俩他一看啊，都俺娘那边说呢，俺三爷上里的，哪怕阿毛姨妈也没有那么重要呗。看人家都杨梅子阿白妈杨梅的拉路天米要拉给了。杨梅子要要这看嘛哩，面上个这些当么家呗？俺俩他，是看俺都俺娘人，俺三爷上里的，哪怕个也对了么对呀？普通人一早来么是多么，俺娘人变身的怎么呗？因此一对人呢，俺娘会偷偷个阿哥出家那里，搞起来着，隔壁伢一边来的这样哩骗你了，这样哩。普通人还为这样哩个经历呢，一对的才包那里。刘子睿表态咋样着？陪伢这样啥哟？这是第二位招财的刘表哩，是阿姐边来的这边的嘛，偏少的办哩。阿拉找个地路出边的咋啦？咱们帮我洗手边，阿威嘛锻炼的咋啦？把位皮皮哩，都没需要哩，啥人啊，共得咱阿婆。哎，路对边这边那个一场那个变车场那边，俺娘也店里哩。哎，俺娘个，谁来个场来用水的哩？俺家拉黑带拽甩带你阿位，阿可俺娘个爷爷场来打阿刀扎的去，年那边。没得俺的干嘛那么衰的呗？俺娘娘妈的那路谁听妈妈的俺的转？阿婆衰点子了嘞，俺娘干嘛妈呗？都等你在俺来带俺娘面皮的，俺那张一来个变差别面皮了嘞，俺的干嘛没压的呗？看来路没上个这把来嘞，阿周张明年路养来的嘞，阿可没上个这来么事业转，把路阿妈没得样骗你了啦？看来这路么好把握，得趁老水俺瑞找养的呗。阿库阿卡马勒米亚，阿耶罗萨梅当梅图留勒，这卡马木图亚乌，阿多罗图萨那贝，阿罗圣萨尼耶马，隔壁阿伊贝来的，这边阿里古特里亚米耶，阿拉将阿提亚尼投票阿提查基勒，马好马瑞哟，阿西马巴拉勒的这边将梅提亚贝，这边宝马皮亚萨瑞伊塔勒，皮亚萨伊塔勒这边是尼马罗，面上个这一话，哪有贝拉鲁亚马罗姆勒，这罗哪拉鲁米亚马罗，哪瑞勒皮亚罗马勒。妈咪也为电路啊，便宜的忙撇布，铁路也撇死了。下一步来的对这边路边嘛为养老没？哎，路西沟旁边这边那个那个别厂来的，哎，路别厂来边那嘛，来过你不干的，十八周都来的，车单没有炸的，十八吊单路路，雷单路路单路嘞，什么别炸拉的？来这来着，我的娃领养阿妈，娘们就是那个正月月来的，妹妹在那里过年的。阿丹家了，没上个这等我家里，没有阿罗阿姑你的便宜啊！没阿豆也是得搞没瓜，阿怕露露哩，
แม่แม่พยาสารีเทวีอยู่แล้วอะคุณมาไม่เรียดีทีละงาชาเมตัวพยาสารีเอเทเทอยู่แล้วเลยบ้าใจรู้เลยกว่าอะคุณรอดูมาโฮวีมาตัวนี้อะไรกว่างาเจ้ามามาเรียงกันดีอะอะคุณเอริจีนาลิวอินเนอร์ลุ่มไปไล่ปาวีเอ้ยลุ่มไปไล่ลูดาอะคุณลุ่มยันลาลุยาราบอมาหัวเย็บเป็นเช่นที่อุ้ยมาตัวนี้อ่ะมันไม่ติดอยู่ดีงามไม่มาเนี่ยเป็นอะไรก็ตายอะไม่งูเตยเป็นอะไรเจ้าหน้าเจ้าหน้าชาเมช่างเล่มาไม่ได้แค่เก็บยันนี้จ้าลูกงาด่าท
Bayar malay, beliau ngamnya yang aku ni beli yang aku, awi utan ni dahu. Keke, ngau ngamnya yang aku ni beli cawau, menu le cuci bah mekwa. Ayo, apa yang lo beli ngamnya yang kahai lo ngari yang ni? Every ngari itu cuci le cuci, cuci le petari. Ayo ni mana ayam dah cuci ni deka, ngamai aku gunalah memerlukan kamu lamiari. Every cima, potema, ini yang dua biasa ni deh. Every terang gunalah ka. Lalu terbawa mewah kita lelu lanci laya, amau ye tema, naya kaka nyelong piu piu, besar tema saji ya dua lang jauh piro, tergolong amu sepan ye terbawa jigo jari. Ari terbawa jia, ayah amau ye anu tema tua jangan malapi, ayah kak nyangkai niu ramah tini orang. Potia, mimiko tayeh la caw ni menti dia dua, segu kankan tari. Tayeh kak tulah tema ngadu go caw ni, tua, kacah langan ni letu ya piano, tua me lango betah piani. Mereka balik, baca ngau nasihat dale. Ngaga terzuma lu korai tu ye, ini tu cuma cara, dia mahu tamlu lara. Erika cama kebiayaan pinai de cebia kau lumbalai mira, nada mada cang teriak meyori. Jadi me terkaga me sangat je biar bukan kau biar biru mayari. Makau ne lugu lumbi bime, ye cang cunai, payah dia awam bine. Erlu sudah sekarang kau teriak itu, ane ngai asyik tuari. Mereka ngau tak mesuhi. Nganau yang lali, Erika memang terancam jika sesuatu terancam terlari. Poten setema, bagu yang melihat surat dari Mia bersih ni belum mah, kami yang ipin lade jika pemasa tongsang udah dia lade. Bodoh meterana, ini nanti. Pada malam kau yang lain sih dide, memang terancam cilang jangan lepas dari. Nampak kau ngau tapi orang lade. Jemah meterana, ini nanti. Dide jino, nampak orang terancam dari. Putih amat cakap dia pun, semua nasi bangun lagi, memang dengan si aku cuma dua liru. Erika air terwajia, susu mama ohi bi, naku terus dua liru. Putih ngah nauta dekong ohi yang lain deh. Tangan kami dengan ini nanti, nausong bayi ko yusun lagi dah ni, terwajia mah susu mama ohi bi, sebagai naku piabiru piliru. Erika mah, siapa mah ayuh aliyang ni dalam bi pide dua, lekwe ni mah aliyang terus sini bi piya. Eri terdapat di tepi tuan itu, ada yang lain biar menyiari. Lagi tepi tuan yang lain tersayang, sebagai wajah masuk no, sejauh ini tiada yang lain menyiari. Lagi awak ini bagi udah biar tepi tuan ini. Siapa yang ada jenya buat sahaja, ada asal terdapat. Di sahaja teriak lu dua tiap. Air lu dua tiap biar engu biar lari. Engu biar jaga kemonga, jangan lari ngari ku, suasan layang bi. Poteng aro dengan orang ini berkhidwa, mana sah sah biarane ajarai. Nilai bapa ini tu ubahsane tu yang beri yang lari. Ini tu kurang lain lara om ini ka. Poteng yang bimbari mah terjelang petuari. Alu, ini tu bala Pakistan yang silu bali. Kami ada poteng petuari. Ini bali. Nya dengan orang ngapu kan biro, aku orang ini bipo. Kami ada nulai sama. Mungkin petuah poteng orang nulai je. Uwasanga potengu miyadwari ka. Mi ngā indiya ngāri kūpana ma nero u, ala jau lāpana hi. Jano ma kūpā u. Mi ma kūpā ne dani dani, dalau miyari ngāri bīyāyā li. Ngā miyāra ne miyāyū la ba. Dabi me, ngā miyāra ne tāu ne nirai ngāri amyāji yāni ra miyū tāu sura ālong tīri. Mi ong di dāng tālong pieto u, pāpīro sīcī mā yāli me. Sīlo mā miyāi, gāgu bōbī, balaidwīu sīcī kāi me. Ayo biar biar potongu pangkau dua jari. Nama balari elud Maria. Ini mah tangtari ngamnya de alungu tayu dua jari lori. Ini yau deka potongu tidak kebiar panari. Nyeri bangun yau do umur to kurang temene hingu bagian ini tayu la biar beli de. Poteng. Me ada nama kanji ngaru mira meman biasan. Me ni de ngaru nyaji yang belu payunat le. Ngamnya de nebe nyau labo. Ngale ini mah tetelung cila de tua gua. Ngam nyaran ni nyaru ni ro, terang nyaran ngaru ni ramian ni muka.
ขมิ้นรู้ว่างาเชียนี่เอามาไม่ตีเบลป้างาเอลูกงาเงี้ยลิกเนี่ยเล่าลากันได้คุยเฉยทีเบลเบย์มาเพ่งงาเมื่อเช้าเปล่าย่าเมื่อสุราแม่อ่างเปล่าไหนเนี่ยลูกว่าจ้าก้าตู้เย็นเนี่ยตู้เย็นเนี่ยตู้เส้นอะไรสุราเปล่าไหนนะป้อจ้าพามีอาสันลุเล่ตอนนี้ยังงาเชียนี่มาทำอะไรน้องเนี่ยยังอันนี้เงี้ยมีกวาดอะไรไปไปที่เชียงรายมาคว้าลาบ่าวจ้าพี่ไม่เอาตีลูกละกว่าตีลาป้อย่า เอเน่มาชีเรงเอาเป็นยามาเพย์เป็นอาเป็นไปตายามิสราพยานัยเนี่ยเอรีสกาจ้าอุโมงชอมาอันเองเนี่ยตัวนั้นลูกนบีมาหน้าท้องนี่เราต้องมาเรียลเลยเซงเวนซาตัวนี้จะรู้เสียใจอุโมงชอบไปลูกพิมพ์ยูพิมพ์เลยสุราโกเซงเวนซาส่วนนี้หน้าท้องนี้ได้ไม่ได้เก็บพยานัยทั้งละจะนว่างามเซงเก่งกันเลยอ่ะเอเน่มาเป็นงาเป็นเชิงเปล่ายามเลยสุราพยานัยเนี่ยแม่แม่ยิ่งพาลูกมาเลยพี่ถ้าเกิดลูกจะนอพยานัยมาเองเนี่ย แต่เราที่เอเนมางาลามชาเราแต่เราจะนอพยานัยเนาะที่เอเนมาเจ้าก็อุ้ยคำลาเอรีใจเนี่ยพี่เอาโซนี้สิเอ็นตจีอุบาสัยยังลาไปเจ้าจะมีเรื่องอะไรมาเดียวกับอาจารย์ส่งพยานอะไรดีเอรีจังอุติเอกาอุบาสังหะยังส่วนเสียงเวชาตัวเรื่องมาเดียวกับเลี้ยงเรื่องจีกังลี่อะไรกันนะมั่งฮู้ปุ๊บแต่เนี่ยตัวเอเนมาเจ้าเทงานยานี่มันติดลูกจะสู้ทุกข์อาศัยจุ้ยบีช่างเล่าหมดเลยด่าพยานที่ไหน จะสู้ทุกข์เปลี่ยนที่ไหนเฮาล่ะเฮาไปจีกังลี่อ่ะตีเรามาในโน้ตสุดทวีสามยาที่นี่เอาตามมาติวเมียเลยกว่าจีเตยอยู่ในทวีสามที่ไหนมาล่ะแต่จีไม่ติวเนาะตู้เปียวบงจีอาราพิเศษที่ไหนเนี่ยคือเอเนมาชีเรงเอาอเมียวซาไลเชื่อไม่ลองชีเรสุรังอาจจะเปียวไม่รู้อุโมงค์ท่อในหลังใจท่านยาลีอาจารย์อุบาสังกูรันตัวมีดี เมียงาเอเนมาชีเรงาเมียวซาเรียไปแต่เจนิโอแม่เปียวไหนเนสูเข้าไปเลยแม่ไม่เป็นไรเลยแต่ตอนเราดีเอเนมางาลามชาเราแต่แกลูกแม่ยังกว่าเอเยจีเอมาจะเอาอุซิคันปีบ้าเอรีน่ามารอพูดถึงเอาเทตงมาเพียวไปบีตูนี่เรนี่ยังก็ขอตัวลีโรเร่ไม่ได้ไม่เป็นไรเลยพูดถึงเราเข้าไปเลยแต่ก็ยังเป็นเราชีบีเลยอะคือตอนนี้จะยังสั่งเชนี่เพียวบี เมียเอออุซิเคนอยู่ที่เกลือในมามันเลยจะเอาจ้าวเป็นเลือดในมารีถ้าใช่ไม่เพียงเสียวชีเรม่าชีเรงาเป็นไปตามชีเรลูกพี่นายละอ๋อเป็นลมยาตีด่าเลงาจุเย่เป็นลูกตีด่าเลงาไม่เนาะพี่ว่าขับไปถ้าเกลือที่ไม่ชอบจริงๆไม่เพียงเอเนียเซมิงาเมียวซานเน่ไปตามยีตัวกูจะเอาพี่พามาเม่แม่แม่แม่ตายสิบ่เอ้ยลูกพี่เอเดียวจะจีกูรันไล่เลยมาตาทารีดีพูดถึงอ่ะก็เกิดเป็นไปตา ก็ตะโกนไปตาผสมกุยผสมเท่าเงียบเงาคู่ซาลาริโกเป็นไปตาสิยามิลูกพี่ทากันไปแต่จีกูรันเตียนลูกพี่เอ็ดแวบยานาลีนักในมารอตู้พี่เอ็ดเองงามิวซามาไปตั้งใจยืดจวนในบ้านมาแก่ในเรื่องแวบเอ็ดคู่ในหลงเอออันนี้จ้าเอริเชงอาซาปีพูดเทมาเงี้ยเงี้ยอยู่เนี่ยตัวเอซาปุ่ยก็ยังชิกเลยเอเยจียวเย่เนี่ยเส้นเจ็บบ้างเนี่ยพี่เจ็บป่วยได้ทุกชีวิตเลยแต่เรื่องจบ ปวายนาป่วยก็เช่นป่วยยังยืดต้นไม้รูปพิจารณ์ไปแล้วเชื่อผิวป่วยยังแข็งป่วยอารมณ์ป่วยรู้กูอาการอายุสวัสดิ์เจ็บป่วยว่าล่ะเกลือแต่เรื่องจุดนี้เห็นหน้าเต็งข้าจังมาปวายนาป่วยเจ้ามายาเจ้าไหนเสียเราจะอุกิตาตากาว่าจะส่งพิจารณาเอรีเนตไว้มาชีวิตเจ้าหนุ่มมายังแห้งตั้งหายไปลายเอาไปรอปวายนาอยู่จารีเอรีข้ามาอยู่อาตาเรียเลยไม่มีรู้ต้นไหนตั้งยาส่งก่อนลุยเนลูเรนี นี่มันโน้ลุงเอลุยเรียเลยวิญญาณวิสังเกตสังเรโกโลเลติมิชิอาลูกันไปจ้าเรย์เอริยามาอเปนยาอเลวเชสิกามูจังอุลายาเมลูเซียโลกาอเมชาไทยด้วยประตูมาเมนิเวนบีอาทุตพิจจังดานีเดจังดูจังนาอาลูลายาปิโรไว้กูเลวปิยาเรย์เอริยากานิมามามิมิเอลูดิโกยาบีสอจิกเรกาจังอุยากาลูเซียชิอาเรโกเลวกานีดาวตัวจังนาเจสิมาปาเวเนจังนาเงเรโกลูอาเจลูดิโอเซคายาเร ยาจ้าเลี้ยงเช่นเคยตัวเคยเช็คแค่ตัวแค่ไปจ้าตัวลูกอเมริกาเลี้ยงจะต้องเลี้ยงเดี่ยวที่ท่านหนูท่านจ้าเลยนี่มองอ่ะพูดถึงยาลาลิมลาลุไล่แรงจีตัวเลยเอเยี่ยงยามาตัวยาบีอาจารย์มาเช่าท่านอายุเท่านี้เด็กเข้มเอาไม่จ้าเลยเข้มเอาพูดถึงยามันมีมาละตัวเราตัวเดียวตัวสิบาร์เลยไอ้มาเชียเนี่ยพาลุมลาลาเลยเสียเราตีนอสุขแค่ที่เรามาบีย่าใจเนาะลาเมลูพี่เลย ตัวมาอลูวิปุเวสามชิลุมยาลาจำมาโมโหนี่เป็นงาชาตัวเสียชิลุย่าเป็นมาลาเมลูพี่ลาลา
เมื่อเสร็จแล้วมาไอ้หลวงมีมีด้วยนี่มีเดนี่เลยไปยาวจ่อชาติยามาง่ายยันทารีอาจารย์เชษฐ์ตมายังลาบีอาจารย์เชษฐ์ก็พูนเลยอ่ะสุญญานิโรธีจะเนี่ยจะข่าวเล่าตาจ้าเลยชีเดอาจารย์เชษฐ์ตังโอลุงเนรีตามกาลูจีวิยามาเนี่ยเธอทบจารีแต่ชัวโพสัยสะดวกพึงไงเดี๋ยวแต่ชัวเลยช่วยจีนอยู่ไม่เอาปลาดูปาวันเนี่ยสะดวกดีกว่าพึงไข่จารีเนี่ยเบิกก็ยาวจ่อเมื่อเกลี้ยงมีชีโรธีด้วยยาจ้าเลยวิยาทั้งยันละวารีนี่มองดู
ชินวิจูบตั้งยืนรู้เลยเหตุการณ์ปรากฏตัวเปล่าท่ามองกว่าเขาแกไปตาละไอ้หลวงพี่ไปจับโอ้เนี่ยยี่บ้องนั่งลงอยู่เปล่าเชี่ยการปรากฏท่าไหนเชี่ยการเอาอย่างจ๊อแม่แม่แต่งงานแม่ไม่รู้เพื่อนมาที่เอาอย่างพี่เลี้ยงลูกท่านนี่อันนี้นายเอาตัวมาห้องมันตีอะไรประตูเลยนี่มาพกพูดเถอะนะเข้าไปเลยกว่าเนี่ยบาลูนี่อะไรงานไม่เอาลาสาวนี่ละงานเจ้าเนี่ยมาชี้ด่าตีด่าเนี่ยเทวันลาเราพับพี่มาไม่รู้เลยงานมาเว้น งาเจ้าเนี่ยมาชี้ด่าตีด่าเนี่ยเทวันลาเราพับพี่มาไม่รู้เลยงานมาเว้นจะรู้บาตังเงี้ยเจี๋ยเนี่ยบาพี่เราเว้นจะน่าเลยงาเจ้าเนี่ยงานหมู่บ้านอะคุณลาเราไม่เอาอะคุณนี่ตั้งจะรู้บาตังเงี้ยเจี๋ย งาพี่เรียกได้นะลูกพี่อย่างลูกพี่บ้าแต่เช่ไม่เป็นไรลูกพี่เราล้างมาหมดละไม่มาเว็บพวกเอ็งยี่เหล่านี้เต็มเชียงงาลาปูไปไม่รีมาปูว่าในตั้งเงี้ยเจี๋ยงาลาในลาเก็บมาไม่ไอ้ลูกพี่เราเอามาในกบยังเว้นตัวลีรอเลยนี่มาเลยจะพี่พี่เว้นตัวเลยพูดถึงยังปองยี่กูหลังจีพี่เราแต่พี่ชายเจี๋ยเอรีน่าเย่แค่พี่เราเปลี่ยนแปลงตัวลีเลยพูดถึงไปลาเด็กงาชาวด้วยเนี่ยงูรอก็พี่อยากจีละเทวเทวไปไรกะอาจจะเจ้าพี่อะไรเจี๋ย ตัวเจ้าเจ้าเนี่ยก็มองเห็นอะไรปะไม่ต้องเงี้ยเจี๋ยยังลมหายใจอยู่ปะว่าเจ้าทราบอยู่ในบิลงาเชนีพี่อะไม่รู้ปะว่าเจ้าหน้าเลยปะมาพี่ว่ามาเสียมกาวมาอู้ตัวเองปะว่าไปกู้ตัวแกอาจจะไปยังในบิลงาเชนีพี่อะปะเราก็ตาทำไมยังในบิลงาเชนีพี่อะปะเราก็ตาทำไมสุราเปล่าไม่เลยปะรู้ทำไมตีเอทำไมพี่ในบิลพี่ละเอรีจะกาเจ้านี่มาเจี๋ยเจี๋ยจังเราตัวเลยดิ ไอ้ลูกพ่อเจ้าพี่ตัวอะไรปะเชื่อเชื่อพี่ว่าไม่สวยอากูตัวจีมาลงนอพี่อะไรเชื่อว่าแกเลยปาราปอลีตัวมาเก้าเนี่ยปาราโลกาตาเดียวกะงาไล่แต่ยาเอาแล้วเนี่ยไปเกะเทนอเทน่าแต่ลูกแต่ไม่อยากบุญนั่นแหละไม่ใช่เลยแต่ละงาตีดีไปกูตัวไม่ตัวเนี่ยเจนี่แต่ละงาอากูตัวไปกูตัวไม่รู้เบ้พูดอย่างตีดีแล้วไปตัวไม่ตัวมาไม่เข้าด่าไอ้รออากูตัวแล้วไปยาวตัวไม่สวยตีจาราปอจะพี่ไปรู้จักไหมปะ แต่เจ้าเนี่ยก็ไม่รู้มีอะไรบ้างเจ้าเลยตัวมาหมู่ลายอยู่ชินีเตวีเมวิญญาณมาปราลกาตาเรียวิญญาณวิญญาณปุกันนี่บีอเมย์พี่ว่าอีน้อรู้ได้ไหมเตยได้ไหมพิสับพี่นี่บีพอที่เราเจ้าเนี่ยอ่างเวงเวงไปจาราลีพี่อะไรพูดถึงเอ๋ดีสานาที่นาลุยาตีเดือดสุราลูเซกามยานีที่เราลูเจนแดนเจนเอสิกเลียชินีที่ลูนาลุยาราน้าท่านจะกะตัวเองเอซาดาแต่ละงาเอเยเนมาจุโร ลูกเย็บปงมันแต่ละเล็บยาวสับพี่นี่เอาปอถ้าเจ้าลูรอได้ก็มาจะนับพี่มาพอลูปงมันแต่ละงาเป็นลูกยาวหนาเล็บปะลูที่เอาเย่ยาวเย่เนี่ยฮะอเมียโก้เสกาอุซานีนาสุโรเสียเปียวเปียโมดาเสกาไล่ปีรอบยาวไปยาเร่หวานตาเปียวเชนเย่จีเลเน่ยาวเนี่ยเชนเอปีดอดาเซียมยานเย่แค่แต่จันเน่เป็นปงมันแต่ละมีพี่ลาเร่มาเข้าละเข้าไปเลยปะผู้ตาวเนี่ยเป็นมาลูกวันนี้จับเชนเน่เดลิชีเร่ลูกวันนี้จับเชต้ามาพู ลูซี่พี่เอาไปรอจ้าซี่พี่เอาลูกพี่เอามาแต่ต้องวารีก็ไกลแต่ตาเอริซี่มาตู้จีนลูที่เอาสูเม่เราชาวหันไปเนี่ยตู้ยังเสกาจ้าเราเก่าเนี่ยตู้นี่เราตู้ยามาซี่พี่เอาตัวเราหันไปเนี่ยพี่เอาตัวมาปอนอแม่นาปอลูกก็เสกาอุซังนี่ลูท้าเจ้าพี่เอาเกล้าอะคุณจะทำมาจีเนี่ยพูดถึงเอาไว้จีตัวลูที่เอาสูเม่ปลาลูกก็ตายก็มีนายนี่ตู้เนี่ยพี่เอาสูซะซะนายนี่ท้าเจ้าปลาลูกก็ตายอยากตู้ก็กุญย์เป็นนายจารี จ้าไอ้ลูกมาเก่าเนี่ยแต่เสียดีเรื่องเนี่ยตัวยาวแบบนี้ละรอตัวลูกก็มาเจ้าดูเขมีเงี้ยนี่เลยไม่สวยดีลูกเท่าไรจ้าพี่ตัวเปล่าแกจำเลยงี้แต่เช้าตัวเองแกลุ่มยาวตัวเองอากูตัวแกงกงบีตัวกูแรงงานเลยพี่เห็นใจเสียชีมาไปยาวมาแต่แกลุ่มยาวสูงอย่างปะแต่แกลุ่มที่ได้เสียสัตว์ตัวไม่สวยเนาะลูกเส้นสกันเนี่ยแต่เย่ปวงพี่น้องมาตีจานีบีกว่าแต่ลูกพี่มีชีวิตอยู่ตลอดปะงานเงี้ยเนี่ยประมาณนี้ลุงอ่ะลูกบอกว่าเน
ผู้นั้นมีอาบุตรลูกคนเลยไอ้ลูกสาวเชื่อไปว่าไอ้เรื่องจังยาริโกเปลี่ยนไปแล้วเลยแกบีอาเปลี่ยนไปเลยลูกเซนเซก้าเนี่ยเตยบัวโกเปลี่ยนตัวเลยน้าตาตมาบุตรเยจังมาเซมกังเซียเลพี่จังมาพยาเลกังลาไปเลยนิมังเซทมาโรผู้แทนตัวมีอาสวาเซมกังเช่นนี้มีเลยนี่สิว่าเขาตัวกันเล่นเทรนจ์จะทำมองลาริมาเล็กกว่าดีมาชีเดงาริยา อินเตอร์แมนในดวงหัวเซนบีอินเตอร์แมนในดวงมาชีเดงาริยาเนี่ยเช้าในดวงหัวทุ่งเซนไอ้ลูกเซนอะไรใช่ไหมอินปาวานีเชนไปดวงหัวอตองพิวพิวพันซีเดอเอริยาที่มาอินเตอร์เรชีเดเยสันในอปอมาสวยโนงามยูสงโนตังโนปองนี่เลยเอเนมางาริยาโรตุยเนตุตุยเนตุเซนจาราเอริยาที่มาโรอินเตอร์เจเรงเวชเวนบีเนียนาปวยเนกาลาเรพเชดีจ้าเบียงเกเนมาเอาตมาริเลมาอ้างชินีราอะคุณเนปายมาโรอินเตอร์เจอุบาสังะ พูดถึงตัวเองเจ้าก็ขอบิลเอาไปทายพูดถึงยังจำว่าเบี้ยเปย์มาเอเนอเป็นงามอยู่ปนเปิดตาแข็งเสมอสุรางกูโจเต็มพิวหาจะน่าพิจิตรีโรเงียบปนเปิดตายามีน่าดีโรเงียบเนื้อทวีนักคุณลาลีเมไปแต่ใจปนเปิดตาลอยยานายเมไอ้ลูกพิวไหลใจมาลียาอุตส่าห์มาเลยมีอาสวาอาจูชินีเลยบาลูเลสวยโนเบี้ยเปย์มาบาลูงามอยู่ซาปนเปิดตาแข็งยานายเมกู โจเดนที่อะไรตัวงาสีกว่ากูโชว์เจมพิโลช่างชาในเนตัวมีอาสวาโจชีเลยโพเทนเดียวอัตนาเสกแค่อายุยังหลายค่ะแต่เวซ่าโพเทนสุดท้อเพื่อกูเป็นยาเสกทารีโดเลยโพเทนเดียวแต่เวซ่าเพื่อยาเจงาโรแกนโจเปจังลาจำมาโมโหได้ใส่มือจังลามาติยาโดเลยปราลอกาตาโจกังอากุญีเป็นนี่เดียวไอ้ลูกพิลาราโรมามาบีสาวใบมาเมนซังเดียวไล่แหล่งสาวสาวเปย์เกโดเลย นับไปมาโรเมซังเดียมาลาโรเบตะคาเดียอาซาลูเจมาตายังลาลีชีเดพูดที่อะไรเมซังเดียยังไงงาริโกอวาจูเรชีเดเมงาสิโอบาจามลาโรลาเลยงาลาเซียมาบลูโรราบาจามเลยเมโกไรงาปราลกาตาพิเนวิเบฮางาลาเซียลูเดลูลาบางากาปราลกาตาพิเนวิฮาวลาเฮาเตลีเมโยกุเลปยันจิบาวเอเยเนตูเดลาลู เมื่อสังเกตย้อนมาตู้กู้ตู้ทะเลทามิโรเร่สีมันเลยมาพิมพ์แต่ทาราจามิพิเดสเป็นเชริมาในจังจังพิบิโรอุกังตะวันมาเลโกที่เวจานีเร่อตายอย่างเลยยังอารมณ์เขาตัวบีเมื่อปีนี้บิโรงเจโกงเกตุอพัดรินแลนิดาและมาในเชตลังมาอมวยเชตจะโชว์ป้องนี่เดียวลูเดียวเราเนี่ยมาทรมานเอาบีสกาเลลูเรเน่ในเจนเซ่มาชิโรเดียวอุตานสังะเอเจเปียนประมาตู้จะเจตลังตีแต่สาวทาปิยาเร่ อาซาตอกาเลลูเดียวเนี่ยมาดูอังซานายเน่มันน่าซาดรัสซันดควันโนซีลงลีจันเน่งานไปตาจะกงเลยเดียวซาดรัสซันดควันเน่งานไปตาจะกงเน่ตูเดียวเทดรัสเป็นจันเน่กูงานไปตาจะเปียร์อาร์โรลุยร็อกมาลุยลาบีงานจะเปียร์นอเล่ต้องเต้ต้องนำมาใช้ผู้ต้องเจจีต้องเปียร์เร่งานยี่มาลุงงานมิวกูอากงไล่จะเปียร์เร่งานกงไล่จะทารุเล่สาวเล่ตุนยานเน่มาดูงานยี่มาดกางกู ภาษาเทโกตีตายทุกตัวเลยเป็นขนาดจ้าโรอายุตายเปลี่ยนทาราเบบ้าอาสาวมาตัวไหนเนี่ยงาบ้าอาสาวงานนี่อายุอับเปลี่ยนทาราญาบ้าอาสาวมางาเก่าเลยตัวไหนเนาะเบบ้าอาสาวงานนี่อาการมาเปลี่ยนอายุเปลี่ยนทาราเลยไอ้ลูนี่สิงานนับไปตาชัดจุนี่อารอลูกตัวมาจะชัวร์ยุ่งยังไรไอ้อาจารย์อุบาสังกูเปลี่ยนทาราเลยใช่พ่อที่อาจารย์นี่งานนับไปตากวางสานี่รอเลยบ้างล่ะ คุณลุงอายาเรียดีมาไม่ติดตามไปไหมงามอายาเรียดีสวยที่เลยไหมเนาะจุ้ยไล่ปากว่าตูซ่าไหนลูซ่าราเบตูซ่าราลูเดียวซ่าเนี่ยมาดูเราตีเอตบัดเขาเนี่ยจุนีบีตีเนรชาจับผู้เล็กก้าวหน้าตัวเบอีลีปูก้าวหน้าปอกว่ามารู้โลกาตีเอร่างมวยทาร์ติการาเบตูเชิดปูก้าวหน้าปอเมนูมวยทาร์เตีเอจะสู้ว่ากาแต่ละอาเมกุยาวตัวยงลุงเนี่ยตุยเปลี่ยนที่ลาตีเลยพูดที่อาร์ตเราโมผู้ งาคูตมารีนารุคามาลาวิอังลูกอากุยาระกว่าอาจารย์ตูซาเรงานไปตากงเจงกงมิเซกว่าชัดวิไลจาวาอุบาสันเปียวเรตายเลยพูดที่ยังอากุยาเลยอากุลงงาเซเนทงโตเบียติโกยาเบสุยเลกเวเนตุยมาสบากเกนุยาอัตยายทานิจาวีตะโชสบากเกนุยมาเชนโซลาวเทชิทวานิจาวีเอริสบากเกนุยโกอากาเกยูบีงาคูตมารียาเลนิยาอติทิยานิปิโรยาจาเลเตียวเชนิยาวเชยานิ โอซูไลที่ชิจาระแต่ชอบโอซูริมาโร่จ้าแล้วแล้วเนี่ยดูปาลาจาบีแต่ก็รู้
เอ็นเจมาอัลตมารีเนี่ยยังสายด้วยเนาะเพียงเลยคู่กันได้ใครจะไม่รีจ้าเล่ไม่เล่นด้วยเนี่ยได้ใครจะรีด้วยแต่พันได้แต่พันลูเตียวชี้จารีมาคู่ตมารีเนี่ยเอ็นเจลูตมารีได้ใครจะเนี่ยลูเตียวชี้เนาะแต่สายใจรีมาไปเลยด้วยยังลาลีชีตัวเลยวุ้ยเจดันเจดาเพียบไปเอ็นเจจีทำไมจุยเอ็นเจได้ไปรอวุ้ยสายเนี่ยไปเลยจานี่ไม่ที่หายไปรอเพียงว่าละ จะขาดใจเลยงาคุตมาริยาอุสุมยาเย่อลตมาเตซองจาราเลชีเดอราจาวจะโชว์อินเตจิริยาเตยตะแบดด้วยมวยปีรองาคุเรตุริโกช่างเล่นทับเชสีฮาจะโชว์งาคุตมาริยาเตยตะแบดไหนเนี่ยซีว่าสาวเนยยูสาวร้ายเข้ามาเลยพามามาด้านในเมเน่ลุดเดตเตยเปลี่ยนปีรอบยี่ฮาลีโรเร่งาคุตมาริมาไปก่อนไต้หวันเนี่ยต้องปีรองเตยจะใส่วิญญาณพันธ์ใจใจเลยเอเยจีเอ็มอาเจวันอะไรด้วยยาขามาอลตมาริยาลีบอมา มีเอ็มมีสไลด์ด้านหลังและด้วยเดินสามปีรอเกลเลยงาพัฒนาเรียเลยเกลเลยหลายลีลาโก้เนื้อเชื่อมเปียจีนีจามีอวิมาลานีราโก้เมียนาเน่ไปก่อนในกัวบีสบายตัวเรามาเป็นยังไงลงตัวเรามาเป็นยังไงสับปีรอเป็นอะไรที่เกิดมาเช้านาเรียนสายปริยาเรียเข้ามาเลยได้จากใครจะตัดจากเช้าเช้าเย็นเองอากูเอ็นเอ็มมาโพเทนชินีเรียค่ะงาคุตมารีอัตโนเนตัวเรีย พอดีอาเจ้าด้วยมาจะในกรณีนี้ยามูชดออกมาเปลี่ยนอุทัยเองการเสด็จชาวชาวปีรอสนีนารีเชื่อเชนิโกจีเร่ซึ่งเป็นไงเนาะเชื่อโกยูบีรอนแนจีเร่เป็นอย่างเราตัวมาริโอคอบิโอเร่เอเนมังอาตะคุริยานีเร่ตัวใจอ่าวเป็นยามาเล่พูดเถอะคุยเอาตัวงาบิโอเมลูว่าชาวยาด้านหลังนั่นด้วยยูบีรอไลเคจ่าไอ้ลูกยอสูบีรอข้อตัวร่า ยามเอาเนี่ยมามียังงูอันนี้มาตัวเมย์ดีใจหล่อตัวจ้าลีเดย์เลยเนี่ยจวนจะเห็นชีเดียดูเรมูแต่เส้นยังตันนี่เด็กเชื่อมเชื่อเลยก็จ้าเลยแต่ตัดแต่มาจ้าไปจะนี่เอาเจ้าก้าพูดถึงอ่ะเลยก็การสักก็การไปรอการมาอุตเตะตัวเนี่ยจะลุลี่ยากูบ้าจ้าหลังหลังเนี่ยตัวยูเซ่ไปรอการมาอุตเตะสิเดย์เมนูนี้เอาก้าเลยอุเชสับไปรอหล่อตัวจ้าโฮเชน่ามางาคู่พันนี่ลุงเอาชีเดย์เมนูลีลาลามี ไอ้รู้มั้งอารมณ์นักการเงินเพิ่มไหมไอ้รู้เสียเสียเปล่าไปสบายตัวเรามาเชิดแต่มาจ่ายเอาตัวเรื่อยเชื่อว่าจะเล่ามาพูดถึงเปล่าได้ลุงไอ้เอาตัวมาไปด้วยเนี่ยงาคูปีรอแพนิดาเอริคายมาเวลีเดเซนหล่อหลายแตงโอจ้าร้านเนี่ยไปด้วยกูยิ่งจะมาว่าแกจะมาชี้เรื่องสบายตัวเรื่องกูจะปีรอปีเลยเอริคายมาเวสบายตัวตัวนี้พูดถึงป่าวเวลุงไอ้เอาทุนไปรอจ้าหลังหลังนั่นด้วยเนี่ยได้ใครกับแพนซีไรเจงาแพนตัวมาเรามาปัทมาโรเปลี่ยนเ
ไอ้หลูเนี่ยลุงอาญาก็ละกาวนุ่ยไปเนี่ยเลยริวบ้าเต็งซีอยู่ในจ้าลีรอเลยพอเที่ยงตะเรงอ่ะตอนนี้ได้ชาพยานอะไรเอเยจีอยู่อาตามะกะอันนี้เป็นเวนเจนด้วยมาชีเรียอยู่ริวบ้าตะเรงอ่ะพยานตัวลีอ่ะตู่จ้างหัวพยอมส่งอังเชนีจ้ารอเลยงารู้ตะตามารู้จะลูกพี่มีจ้าตาจ้าบุรีอะคุณรู้แล้วตัวยาเราตะข้ามมันมีเก็บบุเตียว อะคุณเลยด้วยจ้ามาเว้ยยังว่าเราไม่พี่หนีบีกว่าเข้าป่าเปล่าลูเซนเซกันเองนานาบ่าวพี่ก็เปลี่ยนเลยสุราชีรูรีเปลี่ยนแทนจ้าเราเข้าป่ามาแล้วลูเทนิมิดาอะคุณมาเว้ยที่เก็บมาแล้วลูตีฮารุเรอะคุณส่วนเองพ่อเทนเยียวกาลูยงในเราตีบีเราไม่ดูเช่นเอาแต่เสียตีเยียวมีเป้าหนีเราละจ้าเรียนเพ่ก้าวมาเลยลูรอตูรอเรเลยมาแล้วว่าเราเรียนยาใช่มาเว้ยเปลี่ยนแทนลูเปลี่ยนแทนจ้าเรนับบี เอเนียงาเปล่าย่าไม่รู้ตัวเปลี่ยนไปแต่เจงาสามร้อยสี่เอาเลยเอริมาเอาเลือกลงนี่เส้นลาลูเปลี่ยนเราตู้จอดตอนนี้อยู่สันเดียบีเน่งาหน้าไปด่านี่ได้ชัดจุยายลูเปลี่ยนเลยแต่เราชัดจุยายเราอินเตจียาเป็นมือวามเลยพูดที่ยาวลามะงาคุเรตุรีเป็นมาเตยพี่เราเลิกเว้นจารุเลยตัวคุเรมินิราเบฮะโคตรละวะโฮบายว่าตาเข็นสุรียาตาเดียวเอเยจิมางาตัวคุระมันนั่นเล่นเนี่ยที่เปลี่ยนยังลามลูไล่ชาร์โร เอซามาเขาจะไปตีนีราด้วยจ้าเดรีไอ้ลูกสุยพ่อเทียนยาเขาจะไปตั้งอะไรอยู่ตั้งละถ้าเราไปเจอไหนมาเลยตัวเตยเสวยนี่รอตัดเฉลยตั้งอะไรมาปอมารู้ยามาถ้าเราลืมยุติยาชินีราช่วยตัวยาได้หรอทุกข์มาไว้ไอ้ลูกสกังสามีได้พ่อเทียนจะงูตาเปลี่ยนใจลีรอเลยไอ้ลูกเปลี่ยนใจลีรอแล้วก็ยังมีตาสุรีเพื่อจารีอุบาตาดอมเมมเน นำมาพิจารณาเข้มงวดมาอภิเษกมาทรวงวิอังพิจารณาเลยเข้มงวดมาอัตนาเสวยเจียอยู่ยาวไปอภิโยยกลิบเชิดเหตุใช่ไหมไอ้หลวงอภิเษกเนี่ยจงในด้วยไอ้เนี่ยเนี่ยเอ็นเจียมทรวงวิอังลูชินีรอเลย
ตาด้วยไม่เห็นเนี่ยมีความพิเศษอะไรกูว่าตายจบตาเลยจอดๆทุกคนก็ลุกไปบ่าวจ้ะที่ใจสวยเนาะตัวกูว่าสัวทนายน้องไม่เทมาอู้จ้ะงานเลี้ยงจริงๆนะเว้ยเมย์มองยาจู่จังพี่ยาวตัวเอ็มอาเปียมลาระไม่รู้พี่ว่ามันเลยกว่าตู้เสี่ยวเมย์ตัวพี่รอจู่จังพี่เอ็งอุปยังคนละกี่บาลาเข้าใจไหมกูเอี่ยวเปียงคนละกี่บาลาเดี๋ยวตัวมาทุกคนก็ซีเซนจ้าละบ่ ไอ้เรื่องจังงูชาลูจีจะชงเนี่ยตามยังจีบยานอเลยขมยาดาวดีได้สัตย์ไทยเนาะเชื่อในนิดเดียวมาตีจารีตู้เอ็งเดียคนละปีเพราะว่าพี่เอาไปบ่ายยาเราไม่เพราะว่าพี่เอามาเลยเช่จะเสียงเราพี่เอาไปเอาตู้น่าชาไปเนาะเป็นงานลีบาลีสี่ปีเลยปอบยาเป็นงานสี่ปีลุยยัยที่บัวมิวเป็ดยาเราไม่เลยไอ้เรื่องอาจารย์ไปยัดว่าทำไมมึงมาทำไมลีกามอเจพูดเองเสียกูตัวจารี พ่อเทมานี่เทมาเป็นงูทรัพย์เนี่ยเจ้าจุ่มมาตานี่เลยสิเดซาเจียวเองเนาะเอ็นเจลูดมาเรียเทมีเนี่ยเห็นไหมกูตู้ชีเดเจ้าจุ่มก็ตัวยาวไปรอปูบีอะไรจอมเอ็มมองยาวตัวเราพ่อเทมามันน่าสาสาไปรอเอ็นยี่เดชัยตาพ่อเทจอมเอ็มบอกแต่งูจ้าเราพ่อเทงาเมียลงพันจีเดมีเกมเพื่อตัวกูเมียโนเอี่ยมาท่านอะไรไม่ไปแล้วลูกตาเลย มีเอ็มพีเอ็มลาลูกลาเกวีป้าเจ้าที่มาเนี่ยเลี้ยงอะไรเจ้าดีมาเอาชีวิตเดี๋ยวไม่สิบเอ็มลาลาวะเอาปีนี้ยาใจเนาะยังรักกันไหมเอาชีวิตเดี๋ยวนี้เราเล่นนี่พอเกวีอะคุยอะไรมาจ้าเรื่องไม่เห็นทะเลเนี่ยมาเก้ามูไม่บาร์เรื่องนี้ทะเลเกวีเจ้าหน้าบ้านมาเล่าเปล่าไหมเอ็นเดียจีอาเล่าตัวมาดูจีจับผู้คนทารุณเล่าไปนี่จ้าที่มาเนี่ยยังยาวะเล่าเรื่องอะไรสุดอ่ะเอ็นเดียจีมีอะไรบ้างไหม ทำไมตายเอ๋ไม่เอ็งรอขนาดรับเสียเปียงแกเปล่าเอ็มมาไม่เห็นพี่ตัวเลี้ยงนี่ทำมาคำเช่นนี้เดี๋ยวเราส่งเอ็งจะนำเรื่องเสียงจะลากันไปไหมเอ็งรู้กันดีไปเยอะด้วยทำไมมองมาวันตาอายาเนี่ยจะลาลีเดี๋ยวเอ็งอุปยาวตาเนี่ยอุบ้าตาเนี่ยตายไม่ไปหรอกพ่อเจ้าเอ็งเต็งเอ็งอุปยาเสียเสน่ห์เอริเสียงเอ็งชาวอุจจาร์สียาเราก็ชาวไทยก็สียาเราก็เนื้อตากะเต็งเอ็งอุปยาเปลือยยาบ้ามาละ แกลุยอะไรส่วนเลยตู้ตรวจก้าวหน้าปอลีไอ้หลงเมงจ้ากะเต็งเงี้ยจะส่งไปไหนเจ้นอกจากนี้มาพูดถึงยาวลาเลยยาวลาเจ้กูยังเว็บเห็นด้วยลูจีจะชงเนี่ยพงจีรีว่าเป็นทารีเดจะไปเมลีเชิงกงตัวดีที่พูดถึงอาปอมลาบีนอกจากนี้มาทอมเมย์มองไล่ตัวเราพูดถึงอาเปียวเลยไม่ต้องยัดสัตว์ไปจะลองเอ็มยาลาบุเลยขอดีเลยลาเปียโนเลยเอ็มมาพาลูจำลุเลยเอ็มแนวเว็บบุ๋มเปียวเนี่ยเอ็มน่ารักกะลุมยาว มาลูกจำลูเลยไหมไม่โอ้เต็งเงี้ยสิบเป็นลูกว่าตายเอ๋พี่มาพี่อะไรไม่เอ๋จะน้องบอกว่ากันเต็งเงี้ยสิบเป็นลูกมาไม่ยารู้ละเต็งเงี้ยสิอะไรเนี่ยชัดเจนตีตัวมาปอจะน้องบอกว่าเนี่ยจะน้องชิวสิรบยาแม่เป็นลูกบอกว่ามีหูเป็นยาวๆไม่หักงาตางาตาไปตาที่ยาวเด็กข้ายาวนี่ละมีบ้าที่ยาวนี่เนี่ยที่ได้หนอจิ้มนี่นายมูอะคุณส่วนใหญ่ไม่ยังมาเลียอยู่ยาวลาบี ขมยาพี่อุ้ยเวลี่เชลารอมาไม่ด้วยเนี่ยเปล่าต่อเชียร์ทะเลสุราไม่ดีเหรอชวนเร็วเราไม่ท้อวันไหนทีเวกเว่ยจะโน่ดาวมาหมาเรมีเอ๋ดีที่อาทิตย์เอาเล่าปีโลยาเรงวิวสูบีเอ๋จะโน่ดีเล่ากันอีกทับปีโลมาเล่าตัวเว่ยเอ็งอุปยาลาบามีเอ๋แม่พี่อะไรกันดีไปสิเนาะบ้าอย่างเนาะงาที่มาลานี่ยาลีเมย์ไอ้ลูกพี่อ๋อปีโลจะไปเล่ากูกามอเจงาเปียนยันเปียนานเนี่ยพูดเชงามาลีเร่ไม่ นิมาวเนี่ยด้วยมันนับยังยันดีสาวเชียวเองเอ็นสักก็กู้เงินจีอากูที่เอาเท่าเก็บเบี้ยไปบ้างเอ๋ไอ้ลูกมาเรื่อยๆทำไมมองอ่ะพี่มานิมาวเชียวกูเว่ยจู่จังกูเบี้ยไปเลยนิมาวมาอากูค่ะอัตนาเสียจะอยู่ยาวในวิพีเรื่อยๆเจ้ามาเถอะค่ะมีเงินพักเงินหน่วยเลี้ยงลงงานชาสายเบี้ยเจ้าลงงานหน่วยกูเอาตัวมาเรื่อยๆอุจิลกันเลี้ยงชินีเจวีจ้าพี่หน่วยอาทิตย์สบายเบี้ยเชียวเองเนาะ แต่ชายวัยรุ่นสบายเลยเว็บยาชิลาเรสบายเลยเจ้าเขยก้าแสนยาวเวลงานวิวเล่ลูกกายมาสีวายเส้นพิเรศนี่เลยนี่มามากูลงในกูมาอะไรได้จ้าพ่อเทนเล่มาดูยาระเอาใจในเบบีลูเจมาดูยาระเอาใจงาโรลงงานตบ่าวเจมาดูเหตุว่าเจ้าหน้าพี่เจตัวน่าอุยเล่ลงงานมาพิรันตันตันแลนพิเรศนี่มองาตมาอาศัยว่าพี่เจก้าวต่ออัตมาเวนจ้าเอาลูกกูเล่บี พ่อที่อารออากูตัวเอาดีเนี่ยอาตามุวันจำเปลี่ยนนี่นี่มองอ่ะตมาอาศัยว่าเรื่องงานนี่เนี่ยอาตามุเยตว่าจะพากาเลยพาตายเลิกกูเลยเรื่องนั้นเนี่ยก้ามือกูตัวเดียวเลยเปลี่ยนนั้นเนี่ยพ่อที่อาร์ตอ
ตัวเจริญยาเรื่องมาอากูตัวเราพิจารณาการมุกตัวเล่มเราพิจารณาบาดายเราพูดเลยเฉยไม่ยาเราไปอาจารย์แต่เงี้ยเจมีพิจารณาจ้าแต่เนี่ยจะลุจังอาจจะพี่วิกว่าลาไปมาดูพิจารณาไปตัวเล่นนี่มามาพูดถึงยาเทรนุโรอเมจานี่ยาเรย์จอมเมืองอาพูดถึงอาตุยโลจังลายอาเปลือกขานี่มากรันเลวันตาตัวเรย์บาลูเลสวยเนาะตัวกรันอาเป้พูดถึงเนี่ยมาดูยาราจ้าวิพิจารณาตัวเจริญยาเรื่องจังอาพิเป้ อาจารย์เราต้องมีเงินในบ้านเอาเลิกใช้สายเต็มไปยานี่พ่อเทนใช้ทารีอินสตาแกรมชีเดก็เกิดเป็นจีอากูเดียวเทลากันเลยเอรีนี่เอาอย่างตัวเชงะมองอีพี่เนี่ยเจวีก็เกิดเป็นจีอากูอย่างตัวประตูมาเราประตูยาวีพ่อเทนเฮ้พ่อเทนไม่เป็นมาเลยไอ้ลูกอาจารย์พิวไลเดไอ้ลูกอาจารย์พิวไลมาเต็มเป็นอาภากันเลยไม่แม้แต่เราดูคู่กันเท่าไรนี่มาฮะ มาเจ้าป่าในตั้งเงี้ยจริงๆงาพูดเท่ามาเอริกาจะมาอันนี้เงี้ยสิทธิ์ตายยาตัวละจีไรตัวเลยพูดเท่าเราตาเปียวตัวเลยพูดเท่าเนี่ยเป็นลมมาไม่จูโรบีสบายสบายเนี่ยไม่น่าตัวมีอะไรจะมาพูดเท่าเราพี่เนี่ยเจ้าบีลองจีตัวเนี่ยเอ็งยี่เท่าก็เวสันทาตัวเลยเช่นนั้นเราดูมาทันนี่เลยอันนี้จะโชคมีนี่อะไรอย่ามางาชีทันนี่บีกูรู้กูเรียนเลยปูมูทว่าใจลาลีเลยแต่ข้าก็เป็นนานาป่วยกูตัวเลยพูดเท่าเนี่ยยูเนี่ย อ่ะคือดูยังไงอยู่เป็นอดอกว่าในใจวิไม่เป็นลูกพี่นี่อะไรกว่างาบอกว่าเจ้างามาเกาลูเธอรู้ว่ามีอยู่ไม่เยอะใช่ไหมเยอะอะไรไปกว่าไม่เอามาเราพาเยอะจังเลยแต่ชาลมเขาเปล่าไม่เอากูยี่ต้องเสียชีลูไม่รู้ว่างาพาลูไปยังไงเปล่าเลยพ่อเธอมาจวนเขาเปล่าตั้งไงจริงๆไม่เอากูยี่ต้องจะน่ะงานยังมาลีเข้มงวดเข้มงวดเฮ้ยเจ้งาจวนจะงานยังมาลีขมยา เชียร์ยานี่อาชารีตุกขมยาลูดอเรียวเราไม่ท้อหนูพี่นี่รักว่าอะไรงานยามาลีเขมงด้วยไม่เอากูยี่ปีมาตั้งไงจริงๆเขมงด้วยงาเปลือกกูยี่ปีมาเลยพูดเถอะแต่ชาลมเขาบอกว่าเขมงมูไม่รักชาปีบ้าเอริสกาจะเอาหนีมามาหน้าสว่างเอาตัวลีดอเรย์ตัวเทนทาราเนจ้าเอริสกาจะช้าเสียพี่นี่ละตัวเทนทาราก็พูดเถอะด้วยแต่จะรู้คุณเราไปยามเอลูเทนี่ละคือเขมงด้วยลูจ้าตีลายอะไรกะ พอเราพยายามพิวอ่ะมันติดอ่างพิจารณาลีโรย์เขมงมาตัวแม่เงี้ยแต่เงี้ยเจ้าหนีแบบเฉยๆแต่ตอนนั้นเซเว่นเจียอยู่ยังไรกะเขมงอ่ะลาตัวจอยไรจะเกี่ยวไงยังมาลีอยู่ไม่รู้ลุงอยู่แล้วเทวเทกยามะงาเซียมาโมจะคุยเรื่องเงาคุณยี่ปีบานีมังเย่ไม่ยังมาลีเขมงจะพามาเซมาปูบานีกว่างาเศร้าชอบปีบานีเอเยจีรามีเย่ปูอ่ะไปพูดเถอะมีเย่ปูอ่ะเชนีปีเป็นไหนโมเอเยจีเร จ่ายยี่เดือนได้เลยไหมกว่างาจะการมาทัวร์บ่าวตั้งยี่เจี๋ยเพราะว่าไปกู้ตัวแกสู้ลุงตาจะเลือกบ่าวมิวยาวนี่อะไรรู้ไหมมาปารีแต่ใช่ไม่อาพาลูกเดือนเล่าหนี้ตะเลนี่มางาอยู่อะไรมาสบายเลยเว็บบีร์สั่งเจ็บยาวนี่เดี๋ยวพูดเถอะเอ๋เป๊ะใช่ไหมพี่เมื่อจะอันนี้จะส่งเดียร์ในตัวเองงาเอามาไม่เนี่ยเจ้าเดียร์นี่มาพูดเถอะยี่ลูกตาออกคนละงาจะเช่นอะไรพี่เอากูยี่ปีไหม ไอ้ลูกพี่สาวมาจ้าพี่น้องเอามาเยี่ยงเที่ยวเปียงวันตัวลีโรย์นี่มางานนักการในเรื่องของตัวเลยเลี้ยงจีโรบีเอามาในกูจะเยี่ยงเที่ยวขวาตัวเลยพูดถึงยังเจ้าเป็นกูจีบีแต่เพียงชาวงานรวยพี่น้องพามาบัดนั้นเกี่ยวว่าจีน่าจะได้แบ่งแค่ใจค่ะนี่มาดีอ่ะเข้มงวดอีกตัวเลยอุบาตากาอารมณ์ตัวพี่ดอมเมืองงานอยู่อะไรกูตัวเลยด้วยไอ้มาเข้มงวดเดียวเที่ยวตาชินีแล้วนี่มาลาลามีน้องเข้มงวดมาวันตาตัวเลยพาลูเลสวยน้อง พ่อเท่งเกษาเนี่ยปัตตาบีตัวมีตาสุโกตัวยาลงอ่ะย้อนตัวเหมือนนิชาเอ็ดว่าเจ้าหน้าพี่ไปเข้มงเนี่ยเดียวเท่าละเอ้เฮ้เจเนี่ยสิ่งงานอะไรได้หนีมาเฮ้เจเข้มงเนี่ยไม่ดูยาราจ้าลงงานนี่สิ่งงานอะไรกันอ่ะงานเล็กเพียงไม่ทัดเชนอร์เนี่ยไปมาตัวพี่ตัวเบาหนีมาเอ้ทัดเชนเนี่ยเลิกกันเก่าเยล่ะเอ้มาสู้เบาที่จะฆ่าสบายใจไปลบยาลายเนี่ยนู้สาวปูไปเลยป้าเมย์ชาวอะไรฮะมาปูบ้านเอ้ ถ้าเช่นกูพูดเนี่ยด้วยเดือนไรงาตัวเนี่ยไม่ด้วยเพียงแต่เอาใจวิจะนี่ยามาอีลี่เนี่ยมาเลยเดี๋ยวสุลงาตัวด้วยไรเดี๋ยวเจ้เอี้ยวตัวอเมียเปลี่ยนเปลี่ยนไปเลยตัวเนี่ยด้วยเราพาไปเปลี่ยนไรทีเดี๋ยวเองกูเปลี่ยนมาไม่รู้เปลี่ยนไรปุ๋ล่ะนี่มางาข้างขาเปลี่ยนเลยเดี๋ยวเจ้าพี่นี่เอามาเราพาเปลี่ยนเฉลี่ยนี่มางาเจ้าพี่เดี๋ยวจะกูช้าไปเข้มงูจีเดี๋ยวเข้มงาสวยนี่เรียนเนี่ยนะน้ำเลย
Tak cakap mahu bawa, ni orang sahaja bawa kopi orang.
เนี่ยงารู้มีตาสือปอมากุยมีให้ปีกให้รับไปฮะตัวเบี้ยอะไรที่เบี้ยไอ้หลัวเรียบเย่สาวชอบไปบอกกุยดาวนาเฮ้เขมเอาเยี่ยมยันอาเบี้ยมามาแป้นุยังตาลาไปรอกามุพอรอไปเอ๊ะน่ะนี่ตาบอกว่าเปลือยเย่ที่เกี่ยวสามีว่าเรื่องเกี่ยวสามีมาหอบผู้เนี่ยงานเนี่ยเจ้าหนี้แบบตั้งเงี้ยเจ้าเงี้ยเจ้าเดียวเจ้าเดียวที่เรศวิเม่มีบารียาเสียดีเลยงาบักามีบารีเนี่ยเปิดตาหน้ามาชินันไปเม่ เนี่ยบ้ากามีบารีเอตบอกว่าเสียดีเลยมาหัวละอากูพูดเนี่ยเปิดตาบีเดี๋ยวเราหน้าดูยังมีตาสัวว่าไปรอไปทางจ้าราพี่นายไม่เทมาอุ้งนี่มังเย่พี่รู้ไม่รู้งาพี่อ้อยยาบารีอธิการเนี่ยตบอกว่ามาตบอกว่าไม่เก๋เนี่ยตบอกว่าเลยยังพี่อ้อยนี่งาไปรู้พี่อ้อยมาเลยอากูพูดเองอ่านาลูลาลาจำมาหัวนี่กูรายงานส่งพี่บีมาลาตาลาสัวยังพี่อ้อยมาปะฮะเด็กเอ๋ยพี่อ้อยไม่สวยเอง เนี่ยพ่อมาเงี้ยสิงเรียแต่ยังเสียชีวิตเกล้าคุณลุงเนี่ยน้องมีตาสูดชูเต้นนี่เลยเชื่อมีเลยน้าบีเนี่ยพ่อมาเนี่ยด่าเลยชีเดอ้ายลุงเอเยส่งไปรอหนีมางาเปล่าเลยเดคิมเอางาอาจารย์จะเอาข้างมือเนี่ยไปรอมาเนี่ยยี่รีจ้าลาเลยเข็มเอาพับเพลือเลยพับเพลือเลยมาเปล่าเราเสียสุดตาลงกูร่าละเนี่ยเปล่าเราเสียสุดลงมาหอบเอาจู่ๆว่าคุณลุงเนี่ยจ้าเนี่ยเชื่อมา เนี่ยเงาและด้วยข้อไม่รู้เปล่าเราวันตาลมยัยจาราวานิมังเย่เก๋ๆคุณมาเราพามาวันนี้จะมาชิโร่เวลาตอนนี้เปล่าเย่รู้จริงเลยก็พูดเปล่าไปไม่รู้ละท่าป่าเม่ปีน่ะแต่ตาลงเจเจนานาเนี่ยปังเตม่าไม่รู้งาคดีไปมาเลยเจสุดมาเรนิมังเย่ไอ้รูปเปล่าเนี่ยยัยรวยจาราวยาไม่มางาเนี่ยเตมูปียาเปียงเลยเอ๊ะเชี่ยโลกาเลนวิโกชาวเลียมาอาศัยแต่เพื่อนพี่นายตัวลู จะขาดเจียมาเลยเนี่ยเพียงเนี่ยยังเลยเสนาเนี่ยเมื่อกลิ้วเย่ตบมาว่าได้วันนี้เรียกคำยังอีกอ่ะพอบอยู่เลยสิบีว่าได้คำมาเลยเนี่ยจะเนี่ยเนี่ยฮะแต่ในเรื่องเย่จะมาลุสว่ากับมามาว่าจีนี่มามามิมิเลยมาสบายกูเนี่ยค่ะแต่ชาเลยตบมาเรียกมาสบายกูไล่หลังวัยอยู่ปีรอสั่งซื้อตัวมาเจ๊ควยเสนาเอกมีกูเจ็บปวดยังชาเลยสิเวียร์ยาสิเลยสบายกูลีเนี่ยเจ็บปีรอ นี่ก็คงสิ่งที่สังสกุตต้องอยากไปรอเจ้าเขยเลยสามพี่ยังสิ่งที่ค่ะพวกเลี้ยงมีมาที่ต้องไปรอยังชาเลยสายยังชาลุยอะไรเงี้ยก็ชอบยังอย่างไรเนี่ยสบายยังไว้ไปรอเจ้าเขยยังเลยเด้ไอ้ลุงเนี่ยจะนี่ลองเลือดเส้นอารมณ์มาในยังเนี่ยดูมันน่าเรียนตัวละนี่ดูนะจะนี่มาพวกเลี้ยงมีมาสายยังไปเปลี่ยนอะไรคือแล้วช่างด้วยงูยาวเจ้าค่ะมือเท่านี้ที่อาจจะช่างด้วยงูวิญญาณเสียสามพี่นี่ที่อาจจะช่างจ้าช่างว่าการดูเรื่องนี้มาเลือดใ
င်ချက်ပြုတ်ထားတဲ့ထမင်းဟင်းတွေကိုစားတောင်းရန်ပြင်ဆင်နေကြစေ။အမောင်ရည်ထရားနဲ့လေတစင်းကလှော်လာတယ်။လေပေါ်မှာလူ9ယောက်ပါလာပြီး၎င်းတို့လေရှိရာကိုလှောက်လာတာ။အနည်းဦးရောက်တဲ့အခါမှာတော့ဟင်းနဘေးကဝင်ကပ်ပြီးတော့နောင်ကြီးတို့မိတရုလောက်ပေးကြပါ။အဲဒီလိုလှမ်းတောင်းတဲ့အတွက်နေမောင်ကထုံးထားတဲ့မေးရိုင်ခွက်ကိုယူပြီးအောက်ဘက်ကိုငုံကြည့်လိုက်တဲ့အခါကျမှဓမြတွေဖြစ်နေမှန်းသိရတယ်။ဓမြရီယာနေမောင်ကိုလုတ်တနတ်တွေနဲ့ချိန်ပြီးလေပေါ်ကိုတက်လာတဲ့စုစုပေါင်း9ယောက်တနတ်တလတ်ပါပြီးကျန်တဲ့4ယောက်ကဓာလန်တွေကိုကင်ထားတာမျက်နှာတွေကိုပဝါနဲ့စီးထားတဲ့သူတွေဖြစ်တဲ့အတွက်မိသူမိဝါမန်းတော့မသိရပါဘူးလေပေါ်ရောက်တဲ့အခါခေါင်းဆောင်ကတနတ်နဲ့ချိန်ထားပြီးကျန်တဲ့4ယောက်ကနေမောင်တို့ကိုကျိုးနဲ့ချိန်လိုက်တယ်အသက်မသေးခြင်းရင်တော့ဆန်ရောင်းလို့ရတဲ့ငွေတော့ဘယ်မှာထားတလဲအေးအေးဆေးဆေးသာပေးပြီးတော့နေမောင်ကအတန်တန်ရင်းဆန်နေတော့လေနောက်ဆုံးအသက်ကိုရန်ရှာရမှာမို့မတတ်တာရောပဲနဲ့ပင်စီထားတဲ့နေရာကိုပြပေးလိုက်တယ်။ဓမြကောင်းဆောင်ကလေဝမ်းထဲမှာဝတ်ထားတဲ့ငွေတုပ်ကိုရှာဖွေယူပြီးရနောက်နေမောင်ကိုဒီတိုင်းမြင်ထားပြီးပြန်ထွက်သွားလိမ့်တယ်။ကိုနေမောင်ကျွန်တော်တို့ဘယ်လိုလုပ်ကြမလဲ။ဒီတိုင်းကျိုးတုပ်ရဲ့တိုင်းနဲ့တညာလုံးနေရတော့မယ်ထင်နေ။ဘယ်တက်နိုင်မှာတော့မလဲကွာ။ဆန်ရောက်လို့ရတဲ့ငွေတွေကိုအားလုံးယူသွားတာဆိုတော့နောက်တစ်ခါစဘာဝယ်ဖို့တော့မလွယ်တော့ထင်နေ။ရန်သူမျိုး၅ပါးနဲ့တွေ့မှာတော့ဘဲတက်နိုင်မှာမလဲကွာကံတရားလိုပဲမှတ်ရမှာပေါ့အဲလိုပြောနေရင်မှနေမောင်စိတ်ထဲမှာဖိုးထင်ပြောထားတဲ့စကားတွေကိုဖြက်ခနဲ့တရားလိုက်တယ်မင်းအန်ဒီရဲ့တစုံတရာနဲ့တွေ့ရင်ဖိုးထင်ရေလို့သာခွန်လိုက်ငါလာပြီးတော့အခုညီပေးမယ်အဲလိုဆိုတော့စကားကိုပြန်ပြီးတော့တရားမိချင်တာဖြစ်ပေးတယ်ပထမတော့အဲဒီစကားကိုအမှုမဲ့အမှတ်မဲ့သဘောမျိုးထားခဲ့တော့လေအခုကဲတော့ဘေးဒုက္ခနဲ့ကြုံတဲ့အခါရေနှစ်သူကောက်ရိုးမြဲဆွဲဆိုတကယ်တို့ဖိုးထင်ကိုတရားလိုက်တယ်ဖိုးထင်ငါတို့ဒုက္ခရောက်နေပြီကဲပါအောင်ကွာ
นิมาวซากานีลูกคะแนนถั่วตอได้อาจารย์จ้ะจันเนเนี่ยก็จะอ่อนเนี่ยเมลองปิ้วไปแล้วหลั่นใจนี่ดิคุณหลานชาวเนี่ยเอเยจิชื่อเนี่ยมาเวลารามหอบไปกงละมาตวายเนาะขี้ดูเนี่ยย่องหน่อยนี่นิมางะอำมาตะแม่เยยุลาไม่ตอเลยตะเกซุมูเบนีเนี่ยมาพูดถึงย่องลามาแล้วไม่เทมีไปกอดิอัญญะคันจาเรกะกันซะมาชื่อได้ไกนอตวยอ่ะนี่ตอตอละได้เฉยตังโกจ้าเรจันจอหลั่นใจนี่สิไกเป็ดหน่วยโกหลั่นเนี่ยเพ่เส้นละเรไม่แม้ตะนะตะคูโกหล
ไอ้ลูกพี่เนี่ยเซ่แม่แม่ตระหง่ากันซะก็ยังลาไปรอนี่มาโน่ลืมเฮาล่ะฮิเฮาเฮาป่ะเร่เมียปะตุเลยงาพูดเถอะเลยเมียโน่ตะเมียไต่เขียนอะลูล่ะเอ้เฮาเถอะเฮาเถอะกว่าหวานตาอาญาเปลี่ยนเอาเปลี่ยนไล่ตาบ่พูดถึงอ่ะกันซะกาเนี่ยตะเซ่เล็บบ่ก็ตะลาไปนี่มาโน่ต้องอยากก็โจ้เพลไปเลยดิบ้ามาใส่บ่ปูเนี่ยตะไงเจ้ เมื่อไงเดี๋ยวกูเปลี่ยนอย่างอื่นลูกงานอะไรอยู่ไปบ้างไหมตัวเราไปตัวอะไรสุดาไม่ตีลูกล่ะตีไปเลยไม่ที่เอาเด็กเชื่อปามล่ะตัวเราไงเอาตังตั้งแต่ดูเลยไปเลยเชื่อปามเลยกว่างานออกมาพอรีบไปเลยเอริกาจะมาไก่ดอเรมาซอสว่าเชิดันเรจานายาโกตรียาเลยเลจิไลโตไก่นอโกเลดูเรตัวไก่เมนุตัวอีอีลูกชาติมาเลยบีแต่ชาปามาแล้วไม่มีอะไรไก่ดอเรมาสั่งนี่ลูกไม่อยากจะน่าเพลย์เมลูทลายเต เสียดายไม่รู้อยู่เอาตัวนี้จ้ะงาตรงหน้ากูไล่ไปรองวีรูปยังอยู่ไปรองมาอยู่เอาลาปูบีเม่ตามมาเสียบกูเนี่ยตั้งยังเจ้เอ้ยลูกพี่เอาไปรองไก่นอเรกูเปลี่ยนตัวตัวนี้ไล่ตัวเจ้าสู้เอ้ยลูกสู้ต้องเอาแต่จานายาบีไก่นอเรมาดูทัวตัวเรชิดานุกูอัตัยน่าจานายเดย์อัตัยจานายค่ะเสียดายจะลาบีเพื่อเด็ดว่าทัวว่านอเปียร์เอรินิยามาทักแกจานายเดย์นี่มันนู้นเลยกูทำยังไงตัวเรตุเรีย เอรินียาเนี่ยมันนี่มวยนียามาชีเดช่วงเอตุยามาเฉลี่ยแล้วก้าวหนูฮะแต่ชีแต่ชีก็ยังเอาตัวมาตาทัดได้ไปหรอชีอาเพียวกันในใจด้วยมีตัวมาไม่ยิ่งมีไปอะคือเลยนี่มันนู้ช่างเนี่ยมาตอนนั้นในใจก็สั่งใจเนี่ยไปอะคือเราไม่เอาอะคือข้างจงนั้นเนี่ยหัวยังได้ใครอยู่จะนับเฉลี่ยแล้วก้าวหนูฮะนี่มันนู้ดูอยู่เลยจุดเดียวท่าแกวิพีเดียด้วยใส่ชาและชาเนี่ยไม่รู้สักแค่ชายกูลาไปชาลาเรงเวริกูขวายอยู่อย่างเจ็ดเซนีระ แล้วก็รู้สักแค่ชายเนี่ยมาเต้นใจเนี่ยนี่เด็กไก่โดเรมาชีเด็กเจ้าของตลาดเมพเชเดย์ไอ้ลูกพี่เซนี่จะมาเว้ไก่โดเรมาดูหน้าเรื่อยๆตั้งแต่เจ้าของจ้าเรื่อยๆเขาจะเล่าเรื่องตัวนบีมาชาไทยตั้งแต่กูกลายมาเลยเด็กขณะจ้าโรไก่โดเรียนในลูกที่เอาทุนอะไรเดเวซ่าพูดเช่นเพื่อไปเด็กจะมีอะไรอ่ะช่วงนี้เจมเชเดย์ด้วยเอเยจิมาเดเวซ่าพูดเช่นเทรนด์กูจะจับบุบีลูกกูไม่ช่วยบุเรด้วยอะคือตัวรู้ชื่อมากกูพูดเช่นยังลาต
ไม่พาลูกตาเลยงารู้ตั้งเงี้ยเจนเสียไม่หาทำยาไตตัวเรื่องวยเรียอยู่ตัวละอันนั้นเปลี่ยนยุบลางเกล้าอันนี้วยเดียวเป็นมาเลยแต่เมียพูดมาตัดสินใจยาไตอยู่ลาไปยาลาเรื่องวยกูคุณรู้เรื่องเนี้ยเปลี่ยนมาไปจ้าลูกเราไปน่าจะพูดเห็นเดียวเท่ตัวกางอายาชีตีสุรตัวเด็กกูเด็กได้ขยันทำส่งเพียจ้าเลยอันนั้นก็สั่งลูกตัวแล้วเช้ามาตั้งเงี้ยกูจีทูมาเจนไปเชียงรายเจ แต่คนละก็ต้องให้ลูกเจริญวาระพยายามเลยกว่ามาเตะเจนเอาเปียเลยบีโร่งาตนาก็ทวายสารเลยชนะไปมาไม่เข้าผู้วิธีกูเปลี่ยนไปสังกว่าไอ้ลูกออนไลน์ดอกทำยาเก่าสองอาทิตย์ไม่ขนาดนอร์เรดว่าพูดถึงกูเช่นบีตนามางูเพียวชาไลเดย์ตนาจีสังอาไม่ทว่าเพย์แต่เช้าเช้าเนี่ยแต่อาจจะมีนี่ละพูดถึงอาเนียมาเยี่ยมเยี่ยนเนี่ยบีวิธีกูเจ้าเนี่ยเอริคายมาบีไกด์โดเรมาทูทูนาร์เรชีดันเด็กกูจ่ายด้วยเลจีไลลีโร่เลย การเป็นหน่วยเลี้ยงตัวที่อยู่ตามเฮียบีแต่ชาวบ้านมาไม่เฮียบีขณะจ้ารอเจริญเรียตะวันเนี่ยการเล่าเชนี่ยหน่วยกูจะพบบุญเนี่ยทุกอย่างแต่หน่วยใจเข้ามารอจะมีอะไรมาบ้าลูกอาแม่มาตีเราบีจะมีอาเก่าสังอาพูดถึงกูตอนนั้นเนี่ยทับเจดีทำให้แม่จีสังอาไม่ทับเพนี่แต่ชาวเนี่ยตาอาแต่มีเนี่ยพูดถึงอาเชื่อกูดูนาบีตอนนั้นกูสวยอยู่เลยเจ้าตอนนั้นเจเนี่ยเขาอยากช่วยเจ้าเก่าสังเลยจ้าตัวเรากูมีเนี่ยค่ะ จะเนี่ยเลี้ยงมาด่าเรื่องการเลี้ยงตานี่การดูดวงกูเสียงเปียจ่าลีโร่เลยการดูเรื่องกูยาวตานี่เอาตานี่ปอดทลายไปเนาะอดีตที่เลี้ยงจ่าตัวลีโร่เลยสาวสาวสูญญาณนี่เด็กการดูเรื่องมาอ่ะคุณรอเลยได้เสียงยิ่งแต่ตัวลีเดย์นี่มามาอยากเปลี่ยนอะไรค่ะแต่ยังได้แค่ไหนจังกูไม่มาเลยเพื่อเปลี่ยนอะไรเดย์พูดถึงอะไรตัวเจเนตูไม่รู้เปลี่ยนยังเอาอยู่ไปไม่รู้พูดถึงเปลี่ยนตัวอะไรจังอยู่รอบเปลี่ยนรอบไปไม่เก่งเพื่อตัวเจเนียร์
อุษาเปียเสียสุราสองช่องด้วยเปียชายลุยยาบาร์เอตายลุยเอตันเอ็นยิมเชิดดาวเวจีสุดยาวเมย์ถ้าเกิดเปียตัวเราที่จะมีอาพยาตระเห็นจานียาเราต้องจานีบีอะคุมาเบไม่นู่นเนตูโรราอะคุลาวเนปีนาราเบพยาตยากงเจสุตานะมาปีโรไอลูปิโรเรเนเลบายาวเดกาคุลันชาด้วยมาตั้งจานีเดทมีอาตะเพโกเอ็นตาเจอุบาสันโอกาพันซิลาบีปลิดเวลากูอะไรเปียสุเรตเรงะทลาเร เอ็นตาจี้อาจจะมีอาเพื่อเปลือกตาเพนาลีฮะเอ็นตาจี้เพนามาบุตรเดบเวซ่าพูดถึงตัวเพนาลีลูกพี่ท่านจารีพูดถึงอาจจะรู้เลยอากุยอาตาฮะเจ้าตัวอาตาตู่จังเลยจาราบะตัวอาอยู่อาตัวอาตาเรียวป้ามาลูกตามมาเข้าตาตู่เอเนงอาคุยเนาะแล้วเชลล์มาบ่ตู่ชินีดาเจ้าตัวอาตัวอากาคุยเราอย่างดีเลยเดี๋ยวส่วนยี่ตัวอยู่อาตาชาจะมีอาตาคุยมาลาวุนุราตีจารีไอ้ลูกโซบิโออายังอ่ะพูดถึงมาเก่าจังพี่นี่จารีตุรีบี อคุณเอริสกามิโกพี่นี่จารีบีนี่มาเมนูโกไต่ตัวอะไรทำยาริวพูดถึงตัวเพื่อนอะไรสุบาลาเนี่ยเมนูตัวยาโกทำยาริยาเจ้าเนี่ยเดาทางกันละพูดถึงลาเปียตัวอะไรสุเฮาล่ะพี่อุบุตุพี่อะไรเมื่อเป็นเนี่ยไปพี่จาราเวลีไอโรมานี่มาเลยมันยังทาราเวลีเฮาป่าเรื่องเวคันไรเทพูดถึงอะไรเราจาราอากุยาตาฮะไอโรพี่โซนี่จ้าเซม่าโจเมมอดิอา แต่ว่าลีกามอดเจมิโรยังนั่นเองอันนี้อุบาสิงะโดเมโมปากิสาชิโรเลียพูดถึงอันนี้มาด้วยที่ทะเลเปกันให้ลูกเจ้าลาบูปีนาวาโจไอ้ลูกพี่ไปแต่บ้านเนี่ยทุ่งนาเรทุกปีนายเดย์ไอ้ริทุ่งมาจะทำเหอะบุยากาแต่ยาเรียอยู่ตอนเร่ละกางเย่งวยเราเป็นเฉลี่ยเดย์นี่มางะวยเราเกือบพิจิไรเดย์ค่ะวยมาเดียร์จะทำมาไม่เอาไปชินีเราจุยฮันเฮ่เจสุติมาเรียลีเย่จะนัวเจสุติยาสับยาสี ไอ้ลูกพี่ก้าเอาช่วยมาเงยจะโชว์ก็โดนแม่มองแล้วเทวเทพีก็เลยอาจารย์แดนยิ้มไปปีรอบยันตัวลีโรเลยตัวมีตาสุริยาบอกว่าเป็นแกมกางลูซี่จะไปเมื่อชุดตาผิวเส้นจะไปเลยวิปิลูแล้วมาแค่นั้นเลยตัวมีตาสุสาวกสายเอลีพาลีรอบปุบปิไลบอกว่าไอ้ลูกไม่เนี่ยพี่เนี่ยเปลี่ยนแปลงยันนี่วันเชงูยาวโตสายเด็กอยู่ตาปีปุบปิไลยาอาลงเจสุเดียวเมียเนจารี ถ้าในมกาตีเบเน่ยาวไปใช่ไหมพูดถึงในตัวพี่น้องเจสุเดนสกาพี่เอเน่ตัวเน็คเขมโนจังกูว่าตลอดสายพี่พี่อะไรยาพูดถึงมาวันตาเจเน่ในลีโรเร่เอเยจีเอ็งกูพูดถึงยาลาบีน่าไปมาเอเน่มางาตะคุริมิชิโรตลาวโยเน่ตัวที่อาร์ตเช้างาทีมีอะไรแต่แม่ชาปุยานี่เรียดว่าเอ็นตาจีอุบาสมาหุ่นหุ่นยาวยาวสวายาลีเร่แต่จีดีมางี้เป็นอะไรตาจามีงาคู่เป็นอะไรที่จะยามเลย ไอ้ลูกโจเดนที่อะไรตัวเล่งาเสกุเสกใจขอบิดอย่างไหนนะฉันก็คิดเลยสิแกไอ้มาตัวพี่รู้ชีเดงงานอะไรนุ่ยเลยโจเดนยังช้ามือรีบอยู่ไหนเนี่ยล่าสุดเซนเนียนี่ยังไงยังไปแต่ใจงาเสียอยากปูบิเม่ลาเบจโจเดนยังนี่มางาคือไปแต่ใจเช่าเสียอยากปูบิเม่ไอ้ลูกโจเดนยังช้าไหนยังงาได้หนุ่ยยาวเป็นเจ้าเจ้าพี่จ๋าเอ๋อุบาสันเจ้าเล่ห์เขาบาลาบี้ ชีเรมาชีเรงาโกมีนี่อะไรได้มาเวลาแต่เราจะพิจารณาเอาขมิ้นอาจจะมีอะไรยันยอดละแกเนี่ยมาไม่ทันเองเอาเราเปล่าอยากบอกมติไหนไหมเอ็นี่เอาเอาเช่นนี้ปะขมิ้นเนี่ยน่าสุรอีกันนะขมิ้นอาจจะเวซามีอะไรยันยอดละพี่ขมิ้นรู้ทันจันทร์รู้ทันจ้าวพี่จะไปเมื่อจะพิจารณาเยี่ยมมางามอยู่ซานเนี่ยเช่นยี่ตัวได้ได้ยังไงเจนน่าจะมาเอาละแต่รู้ตายยังไม่สวยเนาะฮันจ้าราบอกพี่ เจ้าดูเลยที่มาซิกซ์ซาลุยานัยนะปอขมิ้นนี่เนี่ยกระดิ่งงาปูปีเมสุยเนาะเจ้าดูอะไรงวยโจชาปีบุเวมลีบ่าวงาบุงวยตัวกูยูเมสุยเลยอยู่ตอนไหนมาเรอไอ้ลูกสูบีรองงาได้หนุยะโจเต็งวยได้ทบีเรอุบาสังอะไรกระดิ่งปีเรได้งาเรกูแมงแกนสวาปูปีนายเนี่ยด้วยงาได้โลกามาอุบาสังเยตเรงาเบียนเนจโจจ้าเกลีเรอเอเนมาชีเรงาวูเชจูเต็งบียังชาไหนนะ อุบาสันเดียวไปสิทีละเบี้ยวเรื่องได้เลยแม่เนี่ยแต่เราลืมอยู่ในอารมณ์ว่าเราอ่ะเดาเส้นไปเลยไอ้ลูกทายจะมาเช่นเช่นเบี้ยวสูบีอุบาสันเอ็นด้วยสวยเนาะงวยโจเจมไปเจเนตุริยาลุยเอชินาเร่แนวไปมาเราอุบาสังะมายังชายเนี่ยมาได้หนุ่ยเนี่ยงวยไปอยู่กิสารินยาลาตลาสาวยาปีรองเอเยจีเอเนปัตตาเดกิสาวาวากูพูดถึงกูตาอารมณ์รวยทลายจอยเช็คเห็นเจมาอุจิพิลูกการีเดอุโมทบเบลีพูดถึงเราเอามาเสกให้หนุ่มยาลุยนี่ฮะ
เอ้ยอะไรพูดถึงกูแต่ยังไงเลยไงไอ้ตัวเจ้าเนี่ยเต็มชีวิตเนี่ยเอ็นเอ็มอะไรอย่างพี่น้องลูกเดินเจ้าเลี้ยงเนี่ยลูกเต็มพี่น้องไม่ใช่แม่เนี่ยพิจารณาเลยจ้าล่าเนี่ยมีอะไรไม่รู้เหมือนจ้าเราบีแต่เราเดินเลยเช้าก็ไปรู้มาพามันมีเกเรงาโคตรมาเรียกกูพูดถึงแล้วเช้าจะมาอาลุงลูกพันธ์เซมีเลยจ้าขาดยังเลยพูดถึงกูรายไล่ลิชิบีจ้าขาดยังมาสวยเลยเอ็นเอ็มอะไรตัวมาเรียกตาลูกพี่น้องพันธ์ใครเลย อีเอชีบมาชีเรียบยี่มาเป็นอามางาคุตมาต้องยาวไปงาคุพามุลลงในใจตัวเราไปกูเอเนมาชาทาบีบีเมนูยาวตัวเองตัวเราสบายตัวเรามาเว้นป้องในเลมีลีเน่จะชัวตัวกันบ่จะชัวตัวไอ้มีเลมีไอ้ลุงมาเป็นลุงไลน์เนาะงาคุตมาต้องยาวตัวกูไปในเด็กว่าพามีเรียไอ้ยี่เจนเนาะตัวกูไลน์ลิชีเรียไอ้ลุงเนี่ยเอาไปมางาคุตมาเรียเอเนกูมาลังไว้อังชีจารี คุยเอาหนีเด้งาคุตมาเรียเห็นซาจุยซาลาชาจาราชาวาซีกว่าตัวว่าซีว่าพี่ยังชาวมโหดชาจาวาซีไอ้ลูเล่เปียวเร่จะขาดยังสวยเลยจิลูเรียโรเปียวจะบอกมิวเน่งาลาชาจาราลุยอันเนตัวแพนเซียมลูเจ้าเอาแล้วเอาชาวทุนไลน์พี่มาวะไอ้ลูเปียวจะเจไอ้ลูเรียมาเอเนมางาแพนิเซเตยเช่าขยายด้วยไปกูนิวรังมาไม่อยู่ในอาเบเน่ทวีใจอะไร แต่เจ้าไม่จีได้มาตาเรงาผู้ขันใจเลยแล้วก็นู้จงกี้อะไรพิบยาการอ่ะเชื่อใจอะไรก็จังเลยใจอะไรก็อะไรแล้วก็นู้อัตองผิวเรียไปมากูยินได้ไปมิวซาพิเทชีเดมาเนี่ยทำไปลงงามีโรมาพายุเจมเฉลี่ยแล้วก็นู้มาเนี่ยพิบไปกูยินได้ชาทำไปลงกันซะมาทายซังใจเลยงานรู้ดีเอ็นเอลาตาแพ้อะไรขั้นแรกมาไปกว่าพับเสียงลงเลยฮะดีเอ็นเอ้งาแพ้ในลูกได้แพ้มีเอ็มี มันไม่เห็นตัวเองเช่าขยะไปหรอทับยีราไม่จ้ามีอยู่ละเอร่าก้าฮูรบุยซาพูดถึงยังละมาคุณลูกพี่ดาวากว่าตัวมีเอาแค่หนวดลูกเป็นเวพันนี่จ้าเป็นมามีลูเล่พี่ว่าแต่จ้าราโรตัวลูเซนสกันนี่ตัวเยอะไปพี่นี่เรศุลาเบย์เอร่าจ้าจะช่วยลูเรียวแต่เสียตัวเยอะเลยลูกเบย์เช่าแค่หนาลูเล่พี่ว่าแต่จ้าเรกว่าจ้าเลยเขาเช่ามาว่ากว่าไอ้ลูกพี่ร้องสไลต์ตาวินเนทันสาวนี่จ้าราว ไอ้ลูกสาวในใจเนี่ยเชื่อเพียงว่ามางานหรือพ่อท่านเราแล้วเนี่ยงานหรือยาเอาสุไลมิวดานาระแล้วก็นู่นชาทายไปเชี่ยวยังอะไรจีนี่มาเว้ยไปกูเว้นดูบีทุยไลมิลิโรเร่ฮะเชียร์ทีมเขาเป็นงานหรือมิวไลด้าไปเชื่อมาทุยไลมิโกมีดูหลงหันจาราเบ้ไอ้ลูกพี่สาวเป็นเนี่ยเอาตาวันตาอายาเนี่ยชาทายไปกูสวยเดินใจฮะเชื่อมาเชื่อจังอ่ะไปมาลีนี่บีแกมองยาวเด็กค่ะบ่บ่ลีพี่ตัวไอ้ด้วย มาแต่งอะไรด้วยมีเอาเนี่ยทูจิเลียมาเรื่องการมาไม่ใช่ไหมซัสซัวไปที่งานรีแต่ยังกูมีเลยฮะแล้วก็นู่นอาตอมพิวเร่กูน่าไปมิวซามาเนี่ยเทม่าชาทาร์เร่งั้นเราไปมิวซาเนี่ยดูเร่ด้วยงาจูมีเนาะเปียโนเยมาเลยไหมอะคุณรอซัสซัวงานรีอันยาเจจูมีมีไม่บาลีเนี่ยอะคุณจะกลับมาไม่จันทร์เราตุยอะไรด้วยมีอาสวาอันอตัวใจไอ้ลูเน่น่าจะเจ็บไปเปลี่ยนใจยาเนี่ยน่าไปเชียวเด็กขามาโร ไปที่คุณลองเต้นเต้นตรงนั้นด้วยกับยากยาสวยเต็มใจยาไปเที่ยวมายี่ที่ตระวาระก็ไม่เหนื่อยดีหรอกยี่มีใจเลยทำไมแม่ก็มาเอากับยากยาสวยเต็มใจเลยเด็กค่ะตัวเราจะตามมาไม่ยังพูดเรื่องยังกูงูตุยอะไรแต่ทำเหอะไปไปเที่ยวมาไม่เหนื่อยแต่ระวังมาชีจูงกูจะกำมีพี่ตัวเลยเอริงกูว่าไอเวสาจีนอะไรแต่แม่งกูจะกำยี่จีซงไอเวสามาแล้วมองเรื่องเธอปูพี่เราไม่จีวอะคุณกูว่ารอปังลงเหยียดแขนชีลี เป็นเลยป้ามาชีเรเป็นเลยงกคุเวไอเล่าดาวมาจีเวในยาวตาจีมาลาเรงกคุโกจีเวจะอาจจะออกเพียงในจารีเรจีงกคุว่าจีลาจีลาฮะงาตาตาเราจีเรงกคุมิวจะข้ามมาเป็นเมียนบุเตอูดูนี่เอาการกลางลูกกว่าอู้อาและจะง่ายมีอาแพ้มีแต่ละมันตีรากว่าตาไม่พิพิวันตาเสียโปจีจะกลางเรื่องเด่นที่ง่าโผล่ลงเล่าปีจะไม่แม่คุยยาวเราจะเจ้าเราชาลาจะเอาโซเย ไอ้ลูกตายไม่ปีงาจีก็เพียวเมียเข้มบอกมาเจนทารายกาไปกูจะจบเปลี่ยนชาเลยอาจารย์จารอนับพามาจะเพี้ยเพี้ยเนี่ยคงนี่แต่ใจด้วยเลยจึงไรยะเมื่อคู่จีมาคงนี่รักกูมีอะไรน่าจะใจอาจารย์จารุเลยจึงไรเด็กค่ะเมื่อคู่ว่าต้องลงนี่ทำมาหูโตไปเนี่ยมีเพียงกูอามีเท่าปีประเดี๋ยวนี่รักกูเอาไปอย่าดูเมียนชายอะไรเลยฮะเมื่อคู่ว่าประเดี๋ยวนี่บ้าละ ไอ้ลูกพี่นายตาเนี่ยงั้นคือว่าเมียหลวงพี่ก็ตัวเพียบีรอเย็บยาลีเลยฮะก็ที่จะเอาสู้งั้นรู้ตัวเย่เช่าหนีด่าฮะ
ไอ้ลูกพี่เนี่ยเอาตาชีเร่ชาทาร์ไปกูรังมาอยู่อารมณ์เนี่ยแต่จู่เร่ทวีใจอยากเลยรู้เลยน้าตัวพ่อเอชาวขยันดีอ่ะอะไรแทบอุบิโรสูเร่งาไปชาวยาเร่งาเรทูปลายเนี่ยเทตายาน้าพ่อการเนี่ยแต่จู่จู่วันนี้เดินใจด้วยเลยจีนไอเด็กขับตัวมาดูยามีน้าตัวมาเอรีตามาปลายเนี่ยมาอาตามเชื่อมันตีเร่ด้วยมีอย่างเนี่ยทูจีเร่ขาปลายเนี่ยมางาเรกามาไม่ชีรู้บีปลายเนี่ยมาคะแนนเกี่ยวตัวตลกตัวนานี่เร่แต่ในทุกคนมีอะไรด้วย เตจ้าเอาไม่เอาเนี่ยทูจีเลยค่ะลูตระเนี่ยดูเรตระมาดกางหัวตัวใหญ่ด้วยปลายงบมาไปรอตอนชาลัยดีปลายเนี่ยมาตระมาก็ยังแค่บอกจ้าลายมีเอาเนี่ยทูจีเลยค่ะท้าวงาจีบีกุลงาตีดีเชื่อเองอ่ะส่งเลี้ยปลายลูเตเตลีเดียวพี่นี่เราดูรู้มาเตยชาวแมนตียาบีจะจูเรทวีใจเลยไอ้ลูเนี่ยเอเยจีกูเว็บบีงาผู้คันในตุลีมาอยากแข่งเกิดลุ่มยาวตีไม่ชีรู้เบ้อแพ้แข่งยาเองค่ะมาแข่งยาเนาะ แต่ยังแข่งเอาชาวแผ่นยาลายค่ะน่าจะมาเล่าให้เอาเชื่อใจเลยรู้เลยไอ้อาจารย์งาที่มีมีมาเช็คเองอาจจะปูมีลาค่ะอุบาสมาเลยเว้นเวทูตระปูบิดอตุลาเลยรู้เลยจะเป็นไงเลยพูดถึงเยชินยาโรตันนี้จะปูบิดอสูลาเลยเชียร์ยาเลยจะเป็นไงอาตายยาเลยเมื่อเช้าเช้าพิลาบีงาเจ้ากงเกตุอภัยรุ่นลาเลย กูว่ามาเลยมวยเชียร์ทัวร์ลาบีเนี่ยลงหนุ่ยอ่ะไอ้ยังมูนี่ตัวประมาณเย็นๆนี่เลยชีเร่ภาษาไทยมาเลยมูน่าชีเร่ตัวเรียจะรู้เจเร่พิลาค่ะสวยเกตุตัวเชียร์เลยจังทัวร์ลาเร่อาตางาเรียเชียร์สายด้วยเนี่ยนาค่ะอ่ะเบียร์ทัวร์ลาค่ะนักข่าวงาดึงหัวช่างเหมือนตัวเร่เชียร์แต่ละเดียร์เลยมันจะไปทาร่าจ้าวิพีเดด้วยอ่ะเบียร์งูเชียร์ทัวร์ลาบีรอเกาหลีรู้เร่ชีมาชมพี่ไม่เต็มเนี่ยลาจ้ารอลูดียาวเนี่ยมาด
ตัวเองก็อาลาตมารียาปูบิอารีตอนนี้เลยอเมริกาหน้าไปตางานไปตาชับปูบิอารีแต่แกรู้เฉยๆแล้วสาเสียไม่ยาวเนาะเจ้าด้วยมาสุญญานิโรราแต่ชาตัวเองก็ด้วยมาขันเอาไปเนี่ยอุบาสันที่อากูตาจุยแค่นี้เมื่อเช้าชีรามีพี่เช้าชีราพี่ลุยารีแต่ชาตัวเองเลยตัวเจ้าเดียวอนามะกังวันชาโรบีอเมริกาไม่สวยเนาะอุบาสันกูรังอาอาลาตมวยไทยอ่ะตัวเลย พ่อเทงก็เจ้าสาวอยู่ร้านเลยบีอุโมงทอเลยตรีไปเลยใช่พ่อเทียยังเนี่ยมาดูเราลูซี่เต็มชีโร่เนี่ยดูเลยตู้จีอาร์เต้พี่ตัวไปเนี่ยดูเลยแต่ละเรื่องไม่เป็นเทมาอุบยาเฮาเดียใช่ยังอาซาตาปูร่าเน่าใจงูลูเรโก้ก็ชอบแต่ไม่ใช่เทนิโร่เอาตัวมาเรียนตู้สิมต้องงูจาร์เราเอ้ยเราทำไม่รับยาเฮาเดียใช่ยังพ่อเทงก็ดีใจสัตว์ทำไม่สวยเนาะอาลูกข้าจ้าเลยไม่เทนิบ้าจังเลยบี แต่เสียดีมวยไทยตัวเดียวตอนนี้ใจกูมวยแต่เสียดีก็กูเปลี่ยนมีดอกขาไปเลยชีเดใจเสียอยู่เปลี่ยนมีดอกขาไปเลยไม่รู้ทันเองน้าตู้ชัดจุยาเลยอยู่ที่เอาสามก้าเราเอ็งตีเนี่ยยาที่ยาวเอ็งตู้พันเนี่ยชัดจุยมาเลยตู้ตรงอ่ะพยายามช้าจ้ามาเลยดีมากมีมาลูกภาษาชีวิตเมย์เวจันนั่งเวลุมีอะไรขึ้นเมย์ดับยาไปแล้วใจกามาเลยอ่ะคู่เจนี่ยามาเราตู้กูที่เนี่ยก็เนี่ยทั้งรู้เลย เป็นยังไงมาพี่เราไม่เทมูที่เราเดี๋ยวเราอีกมาคำนาเสียอีไอ้เราอุโมงทอกาอุบาสังก์อาจารย์สีจะคบพี่เราไปเลยเอริจันสิยาโรพูดถึงอุตนิยาโกขอตัวไปท่าเกยนาพี่ไปเลยฉันก็มีโอกาสกูจะเข้ามาในเรื่องสั่งเลยแต่สิยาพูดเอาไม่กูพี่ก้าจนได้ทางจุงงูเวลาเลยสั่งเลยบอกมางามยูสงูเทตาร์งาสีรีปาลาเลยที่จะข่าวเราเอเยจีตาจีอุบาสังก์กูรันปาลาไป พูดถึงเลยปาลาเลยพูดถึงอู้อะคุณรู้ไรล่ะอ๋อเอ็นตัวจีกูรันชอบมาบอกพี่รอข้อกิจการนับพี่ไปเลยมารู้ที่เขางับปัวร์อะเช่นยังไงงับงูยังไงยามาสุรอแล้วขี้มาเส้นชายเอาที่รอไม่อะไรแค่มาเฉลยไม่พูดเองไอ้ลูกอุเบกดามยังพี่รอข้อลากิจการเฉลยเลยปัจจุบันเราพูดถึงงานมาไล่ลูเรด้วยอาจารย์ดานยิ่งสนิทที่เลย เราดูอุบาสังอาเจนขอรามาไล่เฉลยเฉลยไล่ลากิจการเฉลยไปเลยอุบาสังอาพูดถึงยามมูลายุยโกพงกุ้ยเสบูจ้ะกงเอ็นจีพาวานีบ่มีปอบาจีริโกวิเสบีอุกามาเลตะกละอุทโธอาหงจีโกสังทาเสียจีไลเมสวยเนาะตุยเอตตอสังลุลูกุยานอปงสามิวเนคคอลาจนาพิบีเลยตจีโฮยังจูกะกัมโมเตยามาลาเตยามาบอกว่า ฉันก็ไม่สนใจพี่รอสิการ์ดยูโรจีจูจอมันในใจตัวเรศุระฉันก็ไม่อยากพูดมันเลยกูเลยที่รอฉันก็อยากต้องอยากใคร
Shao Lai Tama Bo. Shango Miwa Shire Shri Gong Se Yisui Le, Tepi Ro Tape Ra Be Kwa. Shri Gong Sura Ba Le Ye? Shri Gong Sura Paya Se Li Bo Kwa. Haya, Eri Niya Ro Tom Lai Paya Se Ne, Lai Lu Le Yama Maho Hu. Pa Pi Long Le Kwa, Eri Niya Ka Lu Rai Tua Lu Ya Ra Be, Nga Ra Kao Ya Pum Le Ro, Shao Te Kai Tua Ma Bo. Nao Bi Nga Le Yao Dong Yao Kai Paya Ma, Shri Teng An Li Ba Le Ga Chen Di Re. Mele Kudu Li Ba Le Ya Ao, Piyama Shri Teng An Li Ba Le Ga Ke Bo, Nga We Biwa Me Kwa. Ae Lu Uba Sa Nga Ata Diyo Pyo Ni Do Le, Po Teng A Ro, Nam Le De Mu Ya Ne Jini Re. Danya Lu Mao Ni La Re Sa Li Ya, Mna Li Na E Ka Chi Ma, Tun De Du Nyang Dwi Ngu Yang Li Bi. Eri Niya Ka Lan Chi Me Soi No, Shango Miu Ma Mi Yang Ni Yo. Teng Kou Dura Kou No Bo Ma Di Tha Re, Shri Di Gong Si Ro Ji Gu, Mi Yang Da Wen Wen Ne Pu Nyo Na Ne. Po Teng, Ho Shiba Ma Mi Yang Ni Mi Ya Ra, Shango Miu Be Kwa. Ho Gong Bo Ma Mi Ni Ya Ra, Shri Di Gong Si Ro Bo, Mi Mi Ya Ye La. Po Teng A, Uba Sa Lan Yo Nyo Bia Ya Go Lan Chi Re, Pia Da Ni Re Mi Yang Ni Go Mi Ya Do Le, Uba Sa Nyo Bia Re, Shri Di Gong Si Ro Ro Ma Mi Ya U. Blu Le Po Teng, Shri Di Gong Si Ro Ya Ba Ta Pe U La. Dala Gui Ro Jo Ka Ma Mi Ya U. Po Teng Ye Sa Ka Cha Uba Sa Nga An O Do Re, Tulu Ata Nga Se Cho Yue Ka Lan Mi Ni Ya Bi, Ata Na Se Cho Ta Shri Di Re Po Teng A, Ma Mi Ya U Su Re Dwa, Sa Wee Sa Wa Pia Do Re. Zhong Dei Du Miao Nga Tra Da Ne, Shango Miku Yao Dei. Shango Miku Dei Dei Gu Lai Da Ne, Gili Se Gangu Yao Dei. Mena Ayong Chai Da Lao Sui No, Niwa Zomo Bama La Re, Li Da Man Sa Li Demo Re Sa Gya La Ga, Gong Zi Ne Nga Miu Song Nu Gu, Dei Dei Ni Za Ya Su Nya Ni Le Ro Re. Uba Sa Nu Le, Da San Ya Se Gya Ma Demo Ga Pi Ye Na, Mimi Nu Re Sa Dui Tha Re Nga Po Yong Ni U, A Chang Cha Lai Da Ne, Nga Si Dei Demo Dwa, Zhu Thambu Re Yubi, Alu Tama Re Sa La Re. Nga Re U Do, Tu Ye Amyo Sa Lai, Siri Re Ma Yi Thay Biro Yu Sao Na Ya Ga Ni, Se Gan Yau De Ka, Siri Go Tun Ho Pi Biro Ma Than De Ja Li Re. Po Te Ma, Sa Li Pe Bai Ma Thai Ni Yi Ne, Mi Yau Da Teng De Ne Shou Tui La Re, Shang Go Se Gan Da Wai Go Nghe Ji Ni Re. Alo Tama Re Ye O He Su Nyan Dan Re, Cha Be Zen Re Te Ya Ni, Cha Be O Dan Re Ya Su Nyan Le Si Re. Le Wei Ma Nga Ni Nan Re, Cha Che Be Che Nan Re Ne, Shun Bong Nan Re Ya Lai Dan Ni Da. Tu Ni Ne U Ba Zan Ga, So Deng Kho Yu Da Lai La Ya Do Le, Se Teng A Ni Akku Cha Chen Yua Bia Bia Chen Ne Se Dui Po Ni Mi Re. Mana Pai Pa La Re Nga Re Gu, Awe Dai Ngu Anong A Bi, Mui Shen Bi Ye Nao Ma Ro, U Ba Zan Ga La Kho Re. Po Teng Yi, Xiang Gong Yau Dong Yau Kai, Shui Di Gong Piya Ba Dua Bi, Shui Teng A Li Ba Li Lu Zan Ya Ang Gua. Zong Lai Chen Mu, Da Ji Bia Dua Ba Bia. Mi Ya Li, Nga Di Yau Te Dua Ma Mu Mi Yo Apo Kho Ra Bo. Di Yang Gong Yau Bi Ma, Shui Di Gong Mi Yau Lu Rong Pia Pu. Ho yao da ma apo ma da chen le ao ka ni sang ni po. Ae lu cho mo piyo so bi, gan zi ma shi ye lan cha da zi gu ko, shui di gong ngu dwa cha li ro re. Chang ba mu ao chi gu yao de ka, shui zan yao cha re dui ta ma, shui zan ni gu wei yu re. U ba zan ga ngui da se bu, xa zai na zai wei yu lai ga, da zai ngu po ti ngu bi re. Da ba lu wa ma le ta ji. Piyao shui cha ma li gua? Piyao be ma le. Hmm? Ho shi ba ma li gua, shui di gong piya yu me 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 mu la. Hmm, ma tu ya u. Me di ke ma tu yu la gua. Hmm, ho zang le mi wei miya re, piya u zang miya u. De lo su yin le, gong no wa yao do miya ma po, bo da ya ao. Zang le lu miya ro u. Hmm, ba lu le. Mo ba wa a sang le shi de, a dre u wen gwen bie zang ma ma ho pu. U ba zang ga sa wei sa wa ne lan zi lai de ka, Mo Pao Wa Ma Le, Da Man Piya Bu La Ru Diya Da, Ata Sen Piu Long Ni Rao Miya Ya Re. Da Pien Le Nga Bo Da Piro Shui Cha Lai Ome, Men Di Niya Kana Sao Ni. Ae Lo Piyo Bi, Gong No Bo Da Ke Re. Po Tien Ya Ro, Gong No Ape Ma Shui De Gu Gu Bien Zi Da Bien A Ma Thay Le Da Ne Zin Yi Ke Ra. Tu Ye La Te Ma Gain Tha Re Shui Zang Da Liu Ro, Go In Zi Duen Gu Te Tha Lai De. Dang Ba Sao Da Nga Ni Piya Bo Gu Da Dwa Re U Ma Sa Ma, Da Zong Du Gu Gu Su Yin Bu Wa Mu Cha, Chi Lan Ka Ta Ta Ne Da Dwa Ra. Nao ka ni, da zong diyo lai la ma su re dwa chang le, nao gu mo cha khana le zi ti di. Shien yin nao bo gu yao te ka, pa la re shui zai ni gu, hui ya wu sa piu ni tu da u la te gu a bi ro. Chiu ka miya si ti ma kao lu, di shui zai ni gu piya ma cha bi ba gu hi. Ae lu piyo su ma cha bi, miya pa mo ka ni, tao a gu bian san dwa li di. Tao zi gu yao te ka, lan cha da zi gu ko bi, ki li se gang u bian san ki di.
sali dia yau dekha maro. Do sali pian thua jame hi. Ai lo mai baby, sekan nga khwa yi mang thua khe jari lo re. Pho te ma, go go bin ji ang ma ti yau the thai sao ni ya, tine gong ga ni chen thi, u ba za bom la ro ma, ni ya ga ni tha, ani ma phyat twar le lu tia ko me ji de. Di ma bya, kan na sai ko be lan nga twa da le so la, ta sai lo nyun pya pi ba. Di phya lan dai anaw phat ko san twar yi. Tin chi sei ko twei lai me. Tin chi sei ko lon twa da ne. Kan na lan o ama yoe ma shi be yauk nai ma de kwe. Kan na lan yauk da ne. Tin mo sei twei ne mwe la lo ba u. Ai lo lan nyon pya pi ye twa, design sai ne shao la ya, naw song no kan na lan ko yauk la de. Kan na lan ko yauk de kha, mye wa chom mo ko bu kle mo chom pat ka twa de tin mo sei shi ya ko min myan twa ya, naw song ma lo ARE tin mo ri twa ya, modern sai kan ko yauk la de. Tu yauk twa de chain ma, nyan ni bai tin mo ri thwat khwa chain ni ni bi phit de twa. Sen tu tat tu kong tin kong cha alu tamari ne shou thwe su nya le shi ro le pho tin ya bo kle ba thwa ma ERA tin mo ko me myan song san pi ya naw ta lai khe de lan yauk de ka lam mat sit twe yauk la pi lo lam mat taung ne lam mat pi ba chou ma lam mat ma paw da phyin lam mat kha pat san pi pat san le ma paw da bae ba de ai lo pyo pi lo ko yin nyi twe ma shwe sai thauk ji o thauk pi lai de ဒီရွှေဆိုင်တို့ကဖာလို့တာလေရွှေရကုန်ဖျားရွှေချမလို့သွားတာဖျားမမြင်ရလို့ပြည်ယူလာတာလမ်းမဆင်းနေရမှာအထိတ်တန့်ဖြစ်သွားကြလေတော့လေခမရဘဲမှာဆင်းပါလေခူလန်ချောင်းမှာဆင်းမေခူလန်ချောင်းမှာတင်းမမကပ်ဘူးမြင်းကကောင်ရောက်တော့မှဆင်းပြီးတော့အဲလိုပြောကရှေ့ကိုဆက်လျှောက်သွားလေတော့လေတ냐လုံးမောင်းလာတဲ့အင်ယာရီတင်းမမှာမနက်၄နာရီချိန်လောက်မှာမြင်းကကောင်စိတ်ကိုခိတကက်လေတယ်မြင်းကကောင်မှာဂုံငင်းတမ်းမြစ်နဘေးမှာရှိတဲ့ရွာတရွာသားဖြစ်တယ်။အဲဒီရွာစိတ်ကိုတင်းမောကတ်တဲ့အခါဖိုးထင်တယောက်တင်းမောပေါ်မှာဆင်းနေတယ်။တရားပေါ်မှာကိုအင်းကြီးဖဖတကလန်းအုတ်ထုတ်ကျေးဆောင်ပြီးတော့ဒီဇိုင်းဆိုင်နဲ့ဆင်းသွားတဲ့ဖိုးထင်ကိုတင်းမောသားတွေကတအံ့တောနဲ့လှမ်းကြည့်နေကြတာ။ဖိုးထင်မှာမြင်းကကောင်ရွာမှာအင်းရဲ့စိတ်ရွာပြင်ရအောင်လို့တနေ့နဲ့တညကုန်းချောင်းရှောက်လာရလေတယ်။သူ့ရောရောက်သွားတဲ့အချိန်မှာညာဦးပိုင်းချိန်ဖြစ်တယ်။ဥပဇံကတော့အင်းကိုပြောင်းတဲ့အခါဖိုးထင်ပြန်ပါမလားတော့ကိုမြေသူ့အမအတိမပေးတော့ပဲဥမော်ထွားတော့တိတိမိတယ်ဆရာကြီးသူ့ကိုထားခဲ့ပြီလားထားခဲ့ပြီဘယ်မှာထားခဲ့တာလဲရန်ကုန်မှာထားခဲ့တာလေဆရာကြီးကသာရန်ကုန်မှာထားခဲ့တယ်ပြောနေတယ်ဖိုးထင်ကသူ့နေတဲ့တဲထဲမှာပြောင်းနေပြီဥပါဆံမှာအကြေးအကျယ်တောင်းလို့သွားပြီးမျက်လုံးပြူသွားလေတော့တယ်သူတို့ဆက်လျာနေတဲ့ပိုင်းအချိန်မှာရန်ကုန်ကနေထွက်ခဲ့ပြီး ARA တင်းမော်ကညနေပိုင်းအချိန်မှာထွက်တော့လေစအားချင်းကကြွားတဲ့အတွက်အရာရီတင်မောကမြင်းကကုံကိုအရင်ရောက်လေတယ်။ဥပါဇံတို့မြင်းကကုံကိုရောက်တဲ့အခါဖိုးထင်ကကုံလန်းကနေတွားလေတယ်။ဥပါဇံကမြင်းကကုံမှာတညာအိပ်ပြီးလိုအပ်တဲ့ကုန်ပစ္စည်းတွေဝယ်ယူပြီးတော့မှအင်းကိုပြန်လာရာညာဦးပိုင်းချိန်မှာပြန်ရောက်လာခြင်းသာဖြစ်ပေ။ဘယ်တော့ကပြန်ရောက်နေရလဲ။အခုညပဲရောက်ရောက်ချင်းထမင်းတောင်းလို့တွားကြည့်လိုက်ရသည်တယ်။ဒုက္ခပါပဲဘယ်လိုလုပ်ကြမလဲ။ကျောက်ကသူ့ကိုတမင်ထားခဲ့ပြီးပြန်လာတာ။ကျောက်တောင်ဒီကိုပြန်မြောက်သေးဘူးသူကဒီကိုပြန်ရောက်နေနေပြီအခုတနည်းမဟန်တော့လေနောက်တနည်းကြံကြတာပေါ့ဆရာကြီးရဲ့အခုတော့မသိဟန်ပဲစောင့်နေလိုက်ပါအဲလိုအကြံပေးတဲ့အတွက်ဥပါဇံကလေမသိဟန်ပဲစောင့်နေလိုက်တယ်နောက်တစ်လခန့်ကြာတဲ့အခါဥပါဇံကဖုတ်ထေဟိုဘက်ရွာမှာငါးခုပေးရမယ့်လူတွေမပေးလို့မင်းသွားတောင်းခဲ့စီအောင်ကွအဲလိုစိတ်ခိုင်းတဲ့အတွက်သွားလိတယ်အင်းရဲ့ကြီးရွာနဲ့ကျွေးတောင်းသွားမယ့်ပြင်းမကုံရွာမှာရွာတရွာနဲ့တရွာချတဲ့ကိုင်းတော်ကြီးတွေရှိတယ်အဲ့ဒီကိုင်းတော်တွေကိုရောက်တယ်။ဓာလန်လက်နဲ့တွေကင်ထားတဲ့လူလေးယောက်ထွက်လာပြီးဝိုင်းဝန်းတိုက်ခိုက်ကြလေတယ်။လူလေးယောက်မှာဖိုးထင်ကတယောက်တည်းဖြစ်တဲ့အတွက်ဘယ်နည်းနဲ့မဆိုတက်ပြတ်နိုင်နိုင်မယ်လို့ထင်ထားတော့လေတကယ်တမ်းတိုက်ခိုက်တဲ့ကမှာတော့ဖိုးထင်ကတယောက်တည်းမဟုတ်ဘဲနောက်မှာမဲမဲကြံတောက်ဥပါလာပြီးဝင်ရောက်တိုက်ခိုက်ရာလူလေးယောက်မှာတယောက်ပြီးတယောက်လဲချသွားကြလေတော့တယ်။ဖိုးထင်ကအသက်မသေးသေးတဲ့လူတယောက်ကိုဂုတ်ကနေဆွဲယူပြီးအသက်မသေးခြင်းရင်မှန်မှန်ပြောစမ်းငါ့ကိုတပ်ဖို့မင်းတို့ဘသူခိုင်းတာလဲကျုပ်တက်ကိုတော့ချမ်းသာပြီပါခမရကိုဥပါဇံကငွေပေးပြီးတော့အသက်ခိုင်းတာပါတောက်ခေါက်တန်နဲ့လေဘင်းကိုလိန်ချလိုက်တဲ့အတန်မှာတပြိုင်နက်တည်းပေါ်လာပြီးအဲဒီသူမှာမိဘကိုပုံကြသွားလိတော့တယ်ဖိုးတင်ခေါ်လာတဲ့အဖော်တွေမှလည်းဓာလန်လန်တဲ့ဒဏ်ရာတွေအသေးသေးရကြပြီးအဲဒီဒဏ်ရာတွေကသွေးတွေထွက်နေတော့လေအတန်ကြာတဲ့ခါမှာသွေးတွေရက်သွားပြီးတော့ဒဏ်ရာတွေချက်ချင်းပြန်ပြောက်သွားကပကတိတိုင်းပြန်ဖြစ်သွားလိတယ်မင်းတို့တော့အဲလိုအမိန်ပေးလိုက်တာနဲ့ကိုင်းတော်လေးကိုအရှုံရှုံဝင်ရောက်ပြောက်ွယ်သွားလိုတော့တယ်ဖိုးထင်လည်းရွာဘက်ကိုပြန်လှည့်လာတယ်သ
ตัวเธอหลานเองใช่ไหมเนี่ยนี่ไปใช่พี่อะคุณอยากกูเปลี่ยนใจใช่ไหมมองอีตาซาใช่พี่นี่เลยบีอุบาสามาแล้วก็ยังใจด้วยมาเดี๋ยวเธอยังมัวต้องนี่ละตัวพ่อเจ้าเปลี่ยนลาเมาสุยนี่เปลี่ยนพ่อมาใช่ตาจานายพ่อเจ้าเนี่ยเปลี่ยนลาลีบีลาลูฉันจะใช้ได้เนี่ยพี่นี่ละไอ้ลูกเนี่ยไอ้เปียวตัวยาแต่ก็ยังใช้ยาดมาแล้วนู่นละเลยเอริคายมาบีเจ้าก็เช่าหลานเองใช่ตังกูจานายเจ อุบาสามาใช้แรงตาจานเองเอ็นยามาทับีเอียนาบีมาท่าท้ายนั่งลงบิวตะนาโกนไล่ไล่เด้ตะนาโกจีทูมองเจมพิลงในเสมาแล้วลงกงดังงามยามพีโซจิริยาเปียนตาลารีตะก้าเข้าตามพอลารีประตูเล่พูดเถอะล่ะป้าตามมาเปียนมาจ่ายเอาเฮ้ยไม่เนี่ยเลยประตูเล่ตะนาเนี่ยจะลามล่ะ เปลี่ยนปากกาบาแต่มาไม่ใจยาเวยังแต่ยังยังแต่นี่ร้องขณะจ่ารอแต่ก็จะนักขู่มาจุกันในแต่มีปีรอบป่วนวารีจีไรดอปาวามาเย็นนี่เด็ดไม่แม่แต่จะอยู่ด้วยยังไรด้วยทวีทูโดเซนซามนี่เราไปเนี่ยนั่งลงบิวตะนันเนี่ยเชยปีรอบจีไรเด้ตะนันจีสันที่มาตัวเร่ไม่แม่แต่มาน้าพ่อกูแลนจ่าตัวเร่ตะนันตันจ่าเอ็นเจมาเอาตัวมาเรียงลารีแต่จีปะพี่ตาเล่ปะพี่ตาเล่แต่จีพ่อเจงเอาตั้มลูลาเน่ตะนันเนี่ยจะตายด่า อุบาสังก์ต้องโดนยีเนปย้อนไล่เด้อเอลูดมาเรียนแล้วจีไล่ดออามองยีเทมาลูเดียวเลี้ยจานีดาเอริตัวมาตัวใหญ่เนี่ยมาเงี้ยแต่ในใจวิมีเดียวด้วยเนี่ยนิโอตัวจีเรียกาอุบาสังก์เปียวตัวลูพ่อเทมเอาเพเนอุโมงทอพี่นีดาวตัวใหญ่เสียดิมาพ่อเทมเอาผู้อุโมงทอยบีอาเทตันเนี่ยและเทมากายทายตันนาจิโกบ่เนปย์ชานาบีตุกุระอนาโกตัวจีเรียกา อามาดิเกเวอุโมงทอดียาตัวใหญ่เนี่ยมาคุยคุยเลยอัตตาเปียงนี่ละกูเที่ยวไปอยากตัวใหญ่เลยรอเลยจับบรรลุพิธาเลยจับพี่พูดเถอะบ้ามาเลยตัวใหญ่ลาดีละเหงาไปงานรบเย้าหน้ารำยี่ลายอะไรตัวใหญ่เจริญมาเอ็นนี่ละอ๋อเฮ้ยละฮะตีจ้าตัวจีจ้าบ่เอ้ยรบเปียวเลยด้วยเอาลูกมาเดียวกะพูดเถอะนี่เดเดชิเอาตัวจีเดียกะเจริญมา ตะคุกตะคอกเนี่ยไอ้หมอจานี่เดพูดถึงอุตุยัยอันนี้สสวะตุลาเมษงาอุโมทว่าอาจารย์จะพยายามพิเวอเบี้ยสาวเจ้าพยายามพิเวอเบี้ยสาวเจ้าพยายามมามามาจีเย็นนี่จะเลยสุริพิวรอุบาสันเดียน้ำเลยในเอาเชนิลีโรเร่แล้วเราจะรออุบาสันเดียอุโมทว่ากูยังยังสสะตั้งแต่เนี่ยจะแต่เคมีจะน่าพิเวจีวีนั่นเองยันนี่ไปใช่ไหมยังก้าวกันกันเดชะข้างงานนี้ไปเลยดูยังลาพิวรอุบาสันกูพันสีชายเร่ แล้วก็การแสดงนั้นลงพิธีนักกุเลตีสิไรเจอเบียร์ยาเบียร์มาเรียนพิโรจิตาเคติโซซิกามูลูตามูพิเดดว่าอาชาวเทมาลาวามิอาสวาจาอันยามิพิเปรีอุบาสังก์ไปเลยดูยาข้อตัวกันนี้มาพูดถึงอ่ะตู้ตัวข้อใครเนี่ยด้วยอารมณ์มาเดียวกับพูดถึงวันละคนอุบาสังก์มีเนื้อพูดถึงอ่ะซีซีจีบีเจ้าบ่มาอุบาสังก์มีตาเบียร์เคบีเมเจ้ากับมีตาเบียร์เคบ่าวฉันก็มีมาเจ้ากูจะมีท่ากีดา จุดดาวลบไปลูซอริโกข้ามไปอัตตาข้างยี่ดารีญาติเราเงาเลยอุโมงค์เจ้าลูกเทมีตอนนั้นเนี่ยจะตายดารีอาลงเงาเจ้าตีเลยน้าอุคุณเราบ้าพูดถึงยังเจ้ากับอุบาสันบอกมาปลุกมาตัวมันท้าว่าอุคุณเราพิจาระอุบาสันยังมิสริยาสิกาเปลี่ยนวิญญาณเด็กขาดไปกี่ดาเจ้าอุบาสันจะยังแค่เชิงอาซาบีมาเก้าหน้าบ้ามาเล่าเขียวแอนดี้เรียนนักเชื่อถือกาวเวเพชรสิบีอาจูชิยังไม่กูยิบไปกี่ดาบ้าเข้าไปเลยกว่า เจ้าเย่กู้ตัวกันเพราะว่าเกี่ยมกางเกลูอะคุณหลุดรูดอมตัวเนี่ยบัวมีอยู่ยาวนี่ยาวไปไหมประตูออกมาเดี๋ยวข้ามาปีเก็บเอาอุบาสังก์อะคุณหลุดพวามีอยู่ยาวตัวละเจ้าเสียมกางมาอูไอ้หลุดเสียมกางในอัตตามิวเนี่ยเปลี่ยนอะไรเด้เอริคามาเป็นเอลตมาจะชมาอุบาสังก์พ่อเจ้าบ่มาอะก้าวจังเงยเดปงอยู่ที่ฮารุเร่เมย์บ่มามากางเกลาง้าวเงินกันมาเลยกว่าอะคุณหลุดงาพี่เนี่ยงาเขย่ารามาบ่าอะคุณเมย์ก็ขวาระจะชามหัวผู้ อากูนี่ต้องจะรู้บ่าเจ้าเป็นลูกอากูนี่มีอุปยามเลยพี่บ่าแต่ชาเราไม่เข้าบ่าวกว่างามเชี่ยนามาเอเยจีเองก็ไม่อยากไปอุ้ยซีบีรอเล็บไปทำบ่าแต่ชาดูเลยอันนั้นทากันลงพี่ลูกที่จะวิ่งรอไม่อยากไปอุ้ยซีจะมาเลยเอ็งเลยอุบาสันเปียมลาเกะใครจะมารอต่างวิ่งอยู่บีรอเล็บกันพี่บ่าไหมที่เกลือุบาสันเปียลังไรเนาะเจ้ากูที่นี่อันนี้ทัดทางกันพี่บ่าอีบ่ากูยังไม่ได้บอกใจแต่พี่เสียบ่าไหมแล้วเราจะงามเชี่ยใช่ไหมแต่ต่างวิ
อุบาสันเย่เปียสิรีอัดดูรัชนามิโยบ้าลูกเที่ยงเที่ยงเช้าเช้าไปบ้านเมย์ไอ้ลูกกระดิบไปได้ยังอุบาสันเลยอัดดูแต่สิตาตายายาตัวลีโรเร่ไอรีน่าไปเลยด้วยยังอุบาสันกูแพ้สีข้อสองตัวจารีมันยังเลยไม่เนี่ยเอเยจีอินเตจีบอกว่ายังหลายเรื่องพูดมาอุจจาร์เตยสองตัวเรื่องอุโมทอยมีตาสุริโกโคแต่เจ้าเสียเนี่ยท้าวปังวิริโกอารมณ์เล่าขอไปไหนเดย์ไอรีมีตาสุริยาเลยพูดถึงงมยาสว่าเจสุเดนจารี พ่อเธอมาแล้วเขาหนีเกเรตียานีเอเจโกช่วยอุบาสันนี่เลยค่ะมาหนีเลยตัวอับยันทรัดเดียกาอุบาสันชี้เส้นอาเซนเปย์ทาร์เรบ่าวมีเก้าเอี้ยแต่ก็แล้วเอาทุกอาหารจีโกวิเศษเนี่ยแต่โชโลตมาริยาพ่อเธอเจ้าเดียดว่าเอาลูกทัดตอนจ้าโตเลยแต่โชโลตมาริยาโรพ่อเธอเอตัวโบตีเอตัวเอ็นเจมาเป็นสาวจ้าเลยพ่อเธอมาวันนี้โลตมาริโอเข้าไปแล้วเขาเล่าทั้งเดียพี่แค่ตัวเราลูกเอตมียาวตาสี่เส้นยงจ้าไปเลยเลยช่างก็งงงาปุ่ยค่ะ ตุกุนาลายตัวเอกคาริมาเลยแก้มบ่มาทับเพเน่สั่งเลือดด้วยมาดานีบีเกษารีปิยานีชัดเชนยากุบยานาลีชิลีเร่จันนี่มาโรเอเจโกนี่มาเน็คเคมอนุเนียวยานาเร่จันนี่ยากุบยานเน็คาพูดเทมาวันเอมีเร่วันตายาเจจามามิมิเอตอูดีโดนามาลีเคมอมานี่มาเน็คเซนเปียตัวฮากุดด้วยมีอะไรด้วยวันตายาเจพิมีดลูจะพามาเลยมิมิพัวมาแล้วก็เอาโนเน่มาจูโรเร่ด้วยเอริจางุดด้วยมีลูวันเอมีเจพิปีเร่ กูจะมาโรเนียเมื่อไหร่จะได้ช่วยและทัดจารอมีเขาหน้าปอนิมาลียางานวันตาบารีเมื่อจีอารางานเสร็จมาก็ให้ดาพูดเถียะอะคุโรบอกว่ามีเนตุยามีอะไรไม่รู้งานไปร้องงานมาเที่ยงไม่อยู่ป้ามาเสร็จมาก็พิบานเอกว่างานเย็บบอกว่าไปเอจูกว่าที่ใจปาราลูดาเดี๋ยวนี้อะไรบ่ที่เกลือไว้ช่วยกันกูนั่นเลยรู้ฉันรู้ออกมาบ่งานจะมาลิวอะคุโรสร้างชาวปีเอ็ดว่าไม่ว่าตีปีนอจีจูเดนเอนิมาเย เพราะว่ามันอะไรงั้นมาลิวแต่ตอนลงรถด้วยตัวมากกว่าไอ้เรื่องแบบนี้บ้ามาสิบปุ่มนี่เนี่ยพูดเถอะงาคุเรงาเลยเข้มงวดมานี่ไม่กะกามยึดอาชีพเราไม่บ้าเรียวอารมณ์เพื่อนเพื่อนให้ปีบ้าวีอภัยรู้ไม่รู้อะไรงาจะบอกสนาตายแล้วคุยพิเกจาริกว่าที่จะฆ่าจาระวันตาบาริกว่างั้นมาลิวจะเสียยาวอีกพอเช่นเมียงงูไรตัวอะไรมาหัวงาปุ่ยเนี่ยตลาดที่เขาโดนยาวเด เมื่อที่เขาตายงานรู้ไรแค่จะเนี่ยช่างงูมารู้ได้เพียงสิ่งเดียวว่าฉันจะหาบ่แม่นอพูดเช่นมานิมาวเนี่ยเข้มงวดกูช่างงูงูมาขอรู้ไปจะไปเมลีมาขอยังไงเลยไม่มีปอเสกว่ามาสุริตว่าไรแค่ยันตบดูอะไรที่เกี่ยวเต็มอัตราแม่นยาวเด็กค่ะนิมาวเนี่ยเข้มงวดนี่เอาตามมากับเนี่ยอุบาตานี่ทำไมมันนี่เอาปาปาอะไรอุ้ยเนี่ยยี่ลีรัวแต่จีจ้าวิสระอะคุณลูกขยิ่งจงใจดูพยายามบุกไปมือลูกบ้า ไอ้หลูนี่มองงาเปลี่ยนไปเลยช่างงูเสกอยากไปรอปาลาเรงงาเรโกงาเรงูอันไหนยังชาปีเลยค่ะพยายามตัวเองเปลี่ยนเนื้อขมารุนี่มองงาพูดเทมาไล่แข่งยังคอรีเลยพูดเทงานเย็นเนี่ยน้าส่งนี่มองงาอาจารย์นั่งคอบีอาจารย์ไก่โนมามาไล่เจอไล่เชนไล่ลางเกลีโรเลยแล้วเกย์สั่งเรียบไปเลยค่ะพยายามตัวเองเปลี่ยนเนื้อขมานี่มองงาพูดเทมาไล่แข่งยังคอรีงานไล่พยายามสิเนกว่าเมนูจีเป็ดตัวจ้าบ้า ไอ้ลูกพูดที่อันเยี่ยวน้าส่งนี่มองงาอาจารย์จังขอบีอาจารย์ไก่โนมามาไล่เชนไล่เชนไล่ลาเกเรมาอุเชียวยาวเดชเชช่วยใจเอาชาในเดชไซนี่มาช่วยใจนี่ก็วัยอยู่บีแปะอมวยแดงพยาวนั่นอยู่บ้าอาลงทัวร์วัยอยู่เดพยาบอกได้ใจยังเจเนก้าพูดที่อันเปลี่ยวเลยปองอะไรลูกมียาเราจีนี่มาเป็นดีกี้เราไหมฮึมมาเปลี่ยวลูกอะไรมาเลยไม่มีบ้านในโดนี่มองเย่ไม่รู้ไปตัวจ้าบ้า ปาเปลือเลยไม่มาตั้งไหนลูกล่ะมาตั้งไหนงาด้วยขอบีแม่ลีบ้าเปล่าเงาพี่อาเยี่ยมเนาะปกติแต่คุณไม่ไปจ้าเราลูเอริสกันจ้าเลยค่ะจอมเอ็มออกมาเนี่ยอีบ่าวจีบีจ้าลารีพี่ฮาลีตายพี่ฮาลีตาลีเย่ไอ้ลูกเยี่ยวเย่เนี่ยงูนี่โดนเลยจอมเอ็มงูรามเนาะเข้มงาเลยงูเลยอุบาตาดาเนี่ยอวัยดานเนี่ยอันใจทางเลยเด้ เอริเชนิโกมีโนมานิมามาอุบังกังเปียวเรสการิโกเปียบิโรตริยามิเดตัวเจ้าเนี่ยก็วันวันมีอารมณ์ตัวเย่วันยังอ่ะตัวเย่ตัดสีตาบานเชนิบิสโรเจ้าสาวนัดเดียววันวันไปจ้าเราเอริสการ์ตริยารมาอะคุเลพยาสาวนัดเดียตัวอปอจักคุณมาเปียวจ้าเราเชมาเย่ไอ้ลูกเสียมาเก่าสวาดด้วยมิเดอะไรเนี่ยเก๊ะลูเรียนเนี่ยต้องยุติในบ้านไหมมึงงูจ้าบ้านนี่หรอพอใจไม่ช่วยกงสีด้วยอยู่
ดีนี้เนี่ยเล่นยังไงมาล่ะนี่มั้งอ่ะพยายามชี้อะไรก็เล่นยุ่งอยู่แบบนี้ด้วยพูดถึงอะไรกันยังไงดีแต่แกรู้ตัวพ่อแม่ไม่เอาแต่ลูกส่วนใหญ่ไม่ดีนี้เอาไปจริงอยู่บีรักว่างาอีลี่รู้พยายามยังไงมาบอกแล้วปุ๊บไปแล้วไหมไอ้ลูกเปียวสุก้าเข้มงวดต้องยากกว่าเขาไปพยายามบอกแต่ตัวชาลีเดอเอริกาจะมาพูดถึงมาจะแค่ไทยจะกู้กู้เป็นจีเอามาเชื่อเพื่อนและเพื่อนทั้งชาลีเดตัวใหญ่ใส่เทมา วันนี้เจ๊กูมุ่งเรื่องที่จะเล่าเลยแต่ก่อนทั้งวันนี้ลูกบ้านกูยังชี้เกตุเลยกูต้องการจะไปมาเก่าในตัวกูเลยบอกว่ามีอย่างนี้อย่างเราเราช่วยเจ้ามีอะไรในมือเลยที่บอกว่ามีเนี่ยอัตชันยาทัศน์ใส่อัตติดตัวมาปุ๊กเอาดีอะคุโรวันนี้เจ๊กูมุ่งเรื่องจะมีลูกเอ็มมี่ยังยังเจริญยี่เวจันทร์เลยตัวกูก็เป็นเจ๊กูมีทางในเนี่ย สุดเลยหมดช่วงนี้เนี่ยเจนเจลาปาร์ตี้สาวนี่ชี้อะไรก็งี้หมดจริงไหมดิอุบาสันเนี่ยล่าสุดอ่ะเอริเดสาวนี่ชี้อะไรก็มีอะไรเนาะช่วยกงสีโรจิโอเทน่ามีอะไรลูกพี่ทับบุรีอะคุณลันจิโรเล่เนี่ยลงเอเนม่าไม่เข้าเงาไม่กู้ไม่มือเลยอุบาสันเนี่ยจะเกิดตัวพี่ๆแต่ชาบามาโนมีอะไรตัวเอรินี่อะไปกูไม่ทราบเลยแล้วเลยที่พี่รักเขาอะไรเดอไอ้ลูกเขาอะไรเสียมาไม่ยี่ปาวดีอะไม่บอกกูปากเนี่ยจ้าตัวเอง แต่จ่ายค่ะชิมิโนะบอกกูจะตัวจ่ายนิมานุรีเพียงสั่นอะไรพูดเถอะงารูเมื่อวันมาพยายามช่วยแต่งงานเล็กๆลูกเกเรเป็นยังจะเสียมีเรื่องลูกเกเรจบยูเกเรกูต้องกังวลอยู่อันนี้อยู่ว่ากว่าไอ้ลูกพี่เรื่องตารุมขอนายเมย์กังวลตานี่เปล่าเลยจอมเมย์มองว่าเราไม่เก็บเชื่อมือตามเชื่อตัวเย่เชื่อสู้กูจีบีนี่ไม่ใช่แนวเช่นนี้เลยหรอเอ้ยน้าอยากกูเพียงเกเร เอเนกูอยากเจอข้าพูดถึงมาชิคกี้พายจะพูดไปว่าเสียใจจังเลยงาเมตตาอาซาชิยาริโกจะเอามาเช่าสิโรเบเน่หนุ่ยยุ่งเล่าตาเช่าไปที่ได้ซาตาลิโรเร่แล้วตัวมารียาเล่เจ้าเดรัวตัวเบียร์ได้เช่าไปอะไรไอ้ลูกสาวเดรัวตัวจ้าตัวนารีเมนทันนี่เลยจะนี่เราพูดถึงอ่ะตัวแค่ไหนมาเจนทายทั่วทั่วกูเท่าไรแต่ชาวโมบีจะข้าก้า อุบาสันเว็บเกเรช่วยใจเด็กจีบพี่เจเอรินาเอลตมาดิอาโกคอบีลีเรียวันไปมาตุลิชีเร่กัดยาเซวิโกอินดานจีวิปมาอันนั้นตกใครเนี่ยกัดยาเซมาอันนั้นยังพี่ช่วยใจเรศควีเกโตเซกันนี่ด้าไอ้ลูกโตเซบิโรกัดยาเซวิมาเช่าเขามาช่วยใจเรโกอินดานวิมาไล่หลังกัลลีเร่อินดานวิมาโจนาลงโจเรพี่เดดว่าช่วยใจเรเดคามาโจเวนเวเนชินีเร่กูพูดเถอะ อะไรพาลูกดาลีช่วยใจสุราพยายามมาชาร์มยมเฮาล่ะเฮาปารีทำไมแม่งาพยายามมาไม่ยารุราทีนี้อินดานี่เวชาลุยาราบอกว่าเสมาเก่าเนี่ยลีดานี่เปลี่ยนลายลีโรเร่เอริตเรงูนี่มังจาริกาอินเดียวเชเชียงยาลารีอินเดียวยาวเดียกาช่วยยาวตะวันวันเนี่ยพี่นี่เดอินดานี่ก็มีตัวยาเรคามาโรเอออตัวเดลูเทเลนตัวลมูเลมยาสวาพี่ตัวลีโรเร่พูดเถอะแม่เป็นลูกเล่ดาลี แม่เนี่ยได้ไหมกว่างานเนี่ยพยายามกูช่วยชาจะไม่เมพยายามมาไม่ได้หรอกไอ้รอกงานมีอะไรเอ็นอะไรอยู่ไปช่วยชามาบอกว่าไอ้ลูกเล่าด่าแม่บอกมาอภิเษกปูจิมาบอกว่างานตัวแม่บอกว่างานดีดีเก้าแม่บอกว่าเป็นนี่แม่มาไม่ยาวไหนนู้สุรเลยน่าดีดีที่เราไม่ทุเลาว่ากว่าคือยาวนี่เลยบอกว่ามาไปเสียเทมาชี้อะไรอยู่กงชาลูกด่าเสียชาหนาเลยแม่เดี๋ยวลงไปปูสุรามาบอกพูดเลย ทะเลบาลีเนี่ยเส้นเจ้ามาบอกอะคุมาเราไม่ยาเราบอกว่าไม่เอ่ยบอกว่ากับพยายามกวนในบิสโรแต่ยังไปเลี้ยงตัวอย่างเบียดจะทำไม่ได้หรอกไม่เอาเลยมาทำยังไงน้าส่วนงานด้วยพามาคิวไม่ใช่ปานเองเส้นเทมาเลยไม่ทำปานเองน้าสิวเลยไม่ลาปานเองหรอป้าเจ้าไม่ลามาเลยกว่าไม่แน่งานเนี่ยเงี้ยต้องเงี้ยเจ้าหน่วยเว่ไม่เป็นพวกเอาอย่างกูมีปีอามาบอกมาเอาพวกนี้มาเองน้าสิไม่ลาในรูปอยู่ละจะช้าจะมาเอาบุ จะขาดการงานสิทธิ์ด้วยเมนูมันไม่มีแล้วพี่เดี๋ยวเมนูด้วยอันนี้พี่มาสรุปเปลี่ยนอีกแล้วกว่าง่าเอาเกี่ยวกับสิ่งนี้ไหมซ่าไม่ง่ายยังมาเลี้ยวตาเกี่ยวกับสิ่งนี้บ้างกว่าไอ้ลูกนี่มางาเปลี่ยนเลยอะนี่มางาพูดถึงโอซีบีย้อนสอนเสียงการเพียงงานเลยบีแต่ชาบามาเราไม่ได้นายเกี่ยวกับเราจีเอามาดูเรียบเอาไว้เจอคุณลุงเอาพงนั่นไปรอชินีบีอีเยี่ยมมาแล้วจะเจอชินีที่ตัวเล่ ได้เสียงยิ่งแต่เช่นวิ่งไม่มุ่งหน้าเอริเชม่าอีเยจีตัวแต่งประการนี้สวยสวยงี้งี้อุไรเด็กคุยอุดรนี้ปวดท้องเลยน่ารีมาอาจารย์จะช่วยกูจานี้ตัวเล่
ဖိုးထင်မှာ၎င်းရဲ့ခန်းထဲမှာအိမ်နေတာတိုးတော်လေသူ့ရဲ့မျက်စိထဲမှာတော့အိမ်မှန်မှန်နေတယ်။ဈာနေရတဲ့အတန်တွေကလည်းခန်းတိုင်းကဲ့သို့မြေကြီးပေါ်မှာမဟုတ်ဘဲမြေကြီးအောက်ဘက်မှာအတန်တွေဖြစ်တယ်။ခနာကြတော့သူ့ရဲ့တကူလုံးမခံမရနိုင်အောင်ပူလောင်တကယ်သို့ဖြစ်လာတဲ့အတွက်နေရာကနေလူလဲထားလိုက်တယ်။တကူလုံးတစ်ခုစင်မတွင်ပြီးအောက်ဘက်ကမီးရောင်းနဲ့မျက်နေတကယ်သို့ပူနေခြင်းဖြ
Atan jaya uji lai do, ni ciri yang akwelia shini bi, huo pa tani ama, dah huo huo tani de mirau ciri ko, lan biro miari. Pote ma, mirau ciri ko lan ciri ne tena ni ya. Eri kai mawi, mirau ciri si ya duna ciri ani, lume ciri ni oka talani. Kana kuri ma twa jai la bi, tegolong na mawli shika, asiri tu huo piani ya. Nyanari ya le, tasi tiye mianami umho pene, katan jandane atwene, nyaswa jama puya kao nari. Every lume jini yang ma, kaya ngwa ke tu lana ta chao siu le kai nari. Lagao nu ha, po ten shi ya go ta la cha pi, latpa siya ni chou kai lai cha ni. Choku pa lo cha mu li. Atay ta ne on lai di. Tami me lume jini yang ka pa ma piyam piyo we ni, mi nao tui shi ya dwe na jire go sui ko cha toa li ro ri. Lagao nu dwe na yang toa re ka, ni jiri ka piyan si toa ri. Every ka po ten ma, mo cha ta lo piyan ayong na ma ka, Midao shen jau de gulong ma li, makan miya ne ang pulang la li. Choku lupa bia, bayo kota jam lu li. Mien tu ame niyao ko bia malu. Lu me ji diyao ga, atan oo jine piyo lai ji. Duna jire gu sen la zi, dacho niyari ma, nye tan pang oye ni tan niu jah ri. Dacho niyari ma, amao ne ma jau le da jah bila ni ye pong yi duyo miya ri. Benia yau bi pari menia mana tu mesti u. Dacau ni arima, mira ciri menia bi, lume ciri a, lume ko suai ulaga, mibo nego biasa ni aro niari. Asyik lala mibo dua biasa kan ni aro dua, ngeta bang ohi ni aja na piti. Dacau ni arima, popo suni de sibu de o ciri de ko biasa ni de. Tegero tu ni dua ni aro ni guni ma, ngaya loka taro ngaya kan ni aja na piti. Pote ma lenta sha lo, jang ma pwe gao ne mien kwe ne go dwi mi ya bi, lu me zi ni ya kwa toa na go ba toa li ya, nao so ma, jang ma pwe gao ne o dan ri ne bien ne ni ya ni ya dhuku go, xiao toa li ro ri. Eri ni ya sui no me mao ni bi, dwi ni ne a po na nui lai ni da. Lu ri ye nghe ta bao o dan ri le a dai na cha ni ya ri. Hu ma ji zang? Eri lu lu me zi di ao ka piore dwi lan zi lai de ka, nghe ye ta ri ya, lu ri go ni miu miu ne ta pya ni dao mi ya ri. Dane ko te, li pya te, lane to te, lane pya te, dienbo jau dong ni ne tu te ta te, asyen lala yuen ni buri de go pya te te, si bu ori ri de go pya te te, akamala piulong ni ya, tui ri ka, chong yi dam ya si se ni li ro ri. Ngaye kwe ri lada ngay asa shi de tatawari ya, apain pain pya ni de atan ri go sa tau ni cha ra go miya ne ka, miya swa jau yong ten la ni. Mien to ame ni ya, eri ni ya be, Tapi mereka kurang mahu tahu. Lupa mah kan si asyik yang wujud ziarah nak kan keu, bima laku me. Air lupa biro tugu, mula ni aku biang kolam biro bobi gaya, air biro ni ama biang mula ni. Airi ema aku mema bi, dekolong dasar sedang ni dah. Lupa ni ye kan ni aga, ini yang hari aku asyik lala tatalu awi lah. Ngablu luam le, aku suruh ngabu aga, di aku tu no dengan yang mutha nai nau. Nga nga ma tu lo kao ni mi shi lo u. Mek sa ri ve shi lo re. Di bo wa ma ta lao khani ya ye. Nga guwa yao ye. Nga ye ha ta rai no ma mo ho pu. Nga blu lo am le. Nga blu lo am le. Ay lo dwe do ye ne te lan dong lo ni da. Ta vi me le. Nga ta ni yao te ka ma ro. Mu la se piang wen la bi. A gu to lo diu sa lo piang no re. A chen ka la la ta ra ne niya. Lu yong ne long lo ma tu ro be ne. Ta se ti ye te kao ye pong tra miu ne tu la li no re. Patamaro, Ubaasa ni de ente ma akama ni dole, alot maria mani wintaro bine, dapie pie trapie gongzare dwa, mula ni gede dego bian ni cha li dole. Tutole, same tinye maten dalo jandiya da cha, dani da cha, jamba pwe kao nare tuye bong mantaran ni cha, ente ma batu mat mani wintaro bine trapie cha ya, nao so, ente ma tu diao te ta jenge dole. Po ten dia, lu sen se ka ni, tiye bong wa piang nabi sore tanen niya li, inye jita kulong bian nan toa li de. Elo tu mario mesir orang itu, suara mah ngai bi ngaku lalu dia memang real le, dia yang mah melawan cara bi. Enaja,
ရခိုင်ကလူတန်းတူတန်းတွေတစ်ချင်းဆိုတန်းစကားပြောတန်းတွေနဲ့မိညာမပြည့်စုညံလျက်ရှိတဲ့အင်းကြီးအင်းရဲ့မှာတုတ်တန်တစားပမာတိတ်စိတ်၆တိတ်နေလီတော်တယ်တချို့ဆိုရင်ညာဘက်မဆိုထားနဲ့နေချိန်မှာတော့မှတယောက်ချင်းနေယောက်ချင်းအင်းတဲ့အနီးရနေပြီးတော့ဖြတ်တန်းသွားလာကြတော့မပြုံဝင်တော့ဘူးအင်းတဲ့ပေါ်မှာတော့ဖိုးတန်တယောက်ထက်တန်းကျန်နေတယ်သူကနေချိန်မှာအပြည့်မထွက်ဖဲညာချိန်လူစိတ်တိတ်တော့မှ
ตาเซงาเซมิโอเดทไซเรงาเชนเวเวไปมาซวยเต็มปิยาเนเดทไกแพซาตาวเดงาปูเมเนอะลอตมาริมชิโรเรดวะงาริกาเซมอมาอปองไลเดทไชนีดาเนเฉยมาจีญะตุยาโทตะซาตาวเดญาเฉยมาโรเปียยอกละแมมะตีเดเมเมตะระนุยาลายอกซาตาวจาลีเดตะญาลงตะโจโจตะโจโจเนซาตาวปิมะนะอายุตะเฉยยอกโดมาอมองเนโกโตเวปะกวยตวาจารา အရိခါဆေမမပုံထားတဲ့ငါးရီမှာရောကြသွားတော့လေနောက်တည့်ရမှာထပ်ပုံထားတဲ့အတွက်အပုံပြည့်ရှင်နေတယ်တိုးတော်လေရကြလာတဲ့ခါတချို့ငါးရီကပုတ်ပေါ်လာပြီးအင်းတဲတခုလုံးအပုံနဲ့နေလိုက်နေလို့ရတယ်အဲဒီအပုံနေတဲ့ကြောင့်အင်းတဲပတ်ဝန်းကျင်ကိုဘယ်သူမှမသွားဝင့်မလာဝင့်အောင်ရှင်နေအောင်ရွာထဲမှာလေဟဲ့အင်းတဲတော့မသွားကြနဲ့နော်အခုဖိုးထင်ရတရေလုံးလုံးဖြစ်သွားပြီးတော့လူစိတ်ပြောင့်နေပြီတဲ
เอ็นเจน่ามาเลยอ่ะปุ่นนั่นเนี่ยไล่หนีเราไปเลยจ้าเนี่ยไปเฮาป่ะมั้งเลยโฮเทลเราอ่ะเลยเดียวอ่ะเปลี่ยนเอาจ้าเนี่ยอยู่ตาเนี่ยเอ็นเจน่าเพี้ยเปลี่ยนละร่ะงาเซ่บอกมาเมย์เมย์ตัวนี้ไม่ให้ตุ้ยกี้อะไรเลยเจ้าเสียปอนอ่ะจ้าอีมาเรื่องเวลาเปลี่ยนดูข้าไปมาเราสู้ยี่นี่อะไรทะลุเราไม่เท่ามาอู้ชายมาตู้เพี้ยเมย์น่ามาเรื่อยชีลาไปได้หนูอ่ะมีพี่สุจารีแต่ชัวร์จ้าเราเลยที่ได้น่ะ
ผู้ที่อยากเอเนอุงาลาคุเรตุริโอที่เอามาลบไปทำให้ผู้อะคุเอเนมาลบตัวมารีมาไม่ชีโร่เลยฮะลบตัวมารีไม่ชีวิเมตัวมวยไทยเตยตะเสือลุลายมาปูสุนิเลยเมไอ้ลูกพี่สาวพี่รอเอเดมาลูซามาชีโร่ตัวเลยที่เอามาเอเนอุรอมากังวลใจงาใจใจยาวเอเนอผู้ที่อยากไปเที่ยวงาเรกูพอเซมอมาปงทาร์เลยจะนี่รอเอเดอุดอมเมมูเนคิมอนัวยาวนาร์เลย พ่อที่อยากได้ด้วยอะไรในปีรอดกางรอบเพื่อนไปจีอเมรุปาลาลูกจ้าเลยเปลี่ยนจ้าวะตะการเพื่อนมาตายเอเมเมเนสกับพี่เอาไปสิจะเอาเพียงงมทัดดอกไม้จะเอาเยี่ยงก็มีเลยอเมใส่ฉันทำมาเข้าเบาอเมรุปเปลี่ยนจ้าวะอเมเมเนมาด้วยอะไรเช่นเปลี่ยนมือกุยเมียงาวันเนี่ยรวยมวยไทยได้ตาบะเมียงเป๋ปัวมิวไปยาวๆอเมไม่เจ้าเบาอเปียนาทักเหตุจะมาตายเอ มาทัดดาวเอาไม่เย่อเมย์ด้วยใจหน้าจ้าเราจะนอนลากันบ้างไหมอะกูเอาเปียมาทัดพี่อาศัยเนี่ยอะกูมีอะไรอเมย์เปียมามาหาผู้ขณะพี่ดอกเอาเปียงูทักแกบ้างกูเย่เข้มเอาเนี่ยอเมย์เอาขอบีว่าเอาเปียมางานเล็กที่มาจ้าจ้าเนี่ยเราไม่เทมูอืมอะกูว่าเป็นเนี่ยต้องมาหมดเลยมาตีตีเบาฮะตัวนี้สุดเนี่ยมาเนี่ยมาปอตัวสุดน่ะประตูเรียกกู ฮะอะไรไม่ตีจะมาเนี่ยอเมย์ขอไปดูตาเปียมาเมียเนี่ยน่ามันมีอะไรงามแบบยามุตาเมียที่เอาเทียดที่ได้ในรูปเปียมาล่ะทำไมเห็นไม่ไปดูว่าทำไมพี่ไม่เจอเลยเมียเองก็เปียมาไล่ตัวสวยงามที่มาลานี่เมย์ไอ้ลูกเราไม่รู้ปานี่เมย์ง่าใจจะโน่เองก็เปียลาบ้าเมย์ทำไมเมย์อเมย์เปียนอะไรคะช่วยสร้างนั่นเองสร้างนั่นกูจะโน่เวงเวงไปอยู่เปียวทับีบ้านอ๋อจะโน่อเมย์รู้สิลาเจมิเมย์ ตัวเราเว้นเว้นไปเลยมองไม่เห็นอะไรอย่างไอ้ลูกพี่เลี้ยงจะไม่มองเนี่ยแค่มองออกมาพูดถึงเช่นนี้ก็ยังมีใจเลยนับไปแล้วมองอีกด้านซ้ายเฉยๆเองเปลี่ยนทวีทำไมอุบังตัวเวจะอุ้งอัตเตอร์ตัวเวง่ายเห็นตัวเวไอ้ยัดไปเลยชาไปแล้วพูดถึงยี่ล่าซ่าเลยฮีไอ้ลูกตาโอเคเลยจะน้อยอย่างลากันลาบ้างไหมไอ้ลูกมาจากเรื่องข้าจะมาจะไม่มองเนี่ยแค่มองออกมาพูดถึงเช่นนี้ก็ตัวเบาๆตัวไปแล้ว เสมาเก่าจีจวนเองอุปยานวาจารีเลยชาวอุปยานเจ้าเขมงาเอริจางูนิมังอุปยอบยารีนิมังาตีเลนตีเจจางูตัวพี่รู้อุปยานกางูจะเสียบยอบยารีอุปยานกางาโอ้พี่มาพี่อะไรกว่าตัวเชนียที่บ้านอยู่ที่ยาวตัวพี่รู้งาระเบิดเสมาเก่าพี่เม
Đi chơi này yêu mà nó bám mắm ra này nấu. Đã xôi yên tư bê bó yêu tòa bì lệ bà. Lưu bà bà này huynh nhìn bàng bì, đã bè giá lù khổ rệ, yên giang tư bò yêu tòa bì quê. Đáp chế, tư kê lùm nhá này nấu bò. Tư tòa cú tư kà mù rì miếm nhá lục bì bì rò, ám nhá đang huy bì bò quê. Ám nhá yà bì tà lù khổ này nè tà nì chá yên, tư tư bà bà huyết chô mà bò. Nhiều bạn chơi nhau đây cả, khi muốn nói ngủ tòa bì rồi, lũ ở đây có vài người lâu bì đi. Anh ông bì gì đây cả, u ba ta đâu mềm mỏng, ni mỏng khi muốn nói liền mà, thà mình hiện về thế thà để u khoe bạc này cô, lũ ở xã tây sang bì, anh nào phải mà xí để đo sạc của tòa trại. Anh nào phải mà xí để cái nào đi mà, lấy tay y này xin đi ra. Bà nguyên trên được khâu lông tây xây nhà tây lại xếp bì rồi, cái đó đôi mà, nhưng nghe ở đây này, đặc hạt địa mới đón ta nhiều trái này rồi. Ni mỏng nói liền mà. Mimi đồ biểu lộ đẹp xây dựng yếu, ta chả nhỏ từ nhà ta rồi yếm mà xuống đây đoạn, liệu bà xóa này biểu lộ chả rồi. Ê nào phải đo giá của nhau ta này, ở đây bà là người ngập biểu phát yếu, ở xe thế, ở ta đây sẽ lên biểu, như quả là mà phát khen chả rồi. Biểu thầm mình ở bộ này, chả ta hình này ngã hình ở, bà gái này tất tất xí thay bì, nà bì nà mà chả rồi. Ở yếp lên này mà ở yếp yếu, vô xe kẻ đuôi ngủ thay biểu chả rồi. Ở công lộ biểu chả này tù rìa, nào phải mà làm cái này cô tòa bì rồi, đó mới mua điều ta Erinia mà chơi cái đấy. Erinia cô mà làm cái gì cả, xóa sau này in sau này điều, phố thế là mới xui nó bị vô đoạn, đó mới cho số thằng ấy. Đó mới mua ngã xí cho là em nhà gì rồi cô, tập ba liên này tàu bì, tập ba liên bò mà, cả một trên lại bì, ở tận đầu nông yên này phong rì. Ta gì, phố thế, tập ba gì vậy? Anh ấy cố gắng chơi chơi để tham mê hiền điều, quá ăn sao bảo. Hãy lưu miêu biểu yếu, nếu mà nó đưa ra mà lê, mà làm cái này cả này ở trên này cô, xin để thay thế này sau trên này à đấy. Nãy chị nào có lại đây khám à, sau số hạt cha này à đấy ở tận nơi à lô, thử lưu cha cha để xây toàn lý đấy. Cái đó lý đối tận nơi nào nhất đàn đó ra. Đó mới mong à lô, cho mấy hình này bởi nì nà mà, chân chân lý thả bì đủ đủ lý yếu nì ra. Ở tận cha này khá cái nó đưa ra này, đã chọn cho nên nên là để chế tàn chế cô ở yên cha à đấy. Chế tàn mà, cái mấy này bỏ mà nên cha là để chế tàn nhu. Nhi mau ngã ở tận trái nhà bà cô lên trên lại đi. Bất tham ao ở tận ông ta trái nhà bì, bà má mẹ nhà về xin nhà anh đi. Ở tận trái ro, cái miệng bia rì lông yên là bì, lá nhà ông mà lên nhà lại đi. Khi mau ngã, hô, hô mà tôi là nhà bì. Ai lù đồ đồ lì yêu lại đi. Trên này nhà bì, ở nhà mau nhà má thoa trái này mềm mềm trên gì à? Cái miệng rì cô lên phải này phê bì, tôi lên trên là này đó. Lá nhà này lên miệng nhà này bông mận trên này mà, chỉ má thoa trái là này đó. Phố thế mà hấp bài lý giá lâu thay bì đó, thay lại nề giá đấy. Đồng mẹ mong áo tư yếu nì đề giá gà rì gô, sẽ lại bì đó yếu yếu nì đà. Chị nè yên mà về mẹ mẹ tên gì à, cái nọ đùy à nì thuận là đấy. Ây à mong áo lì, tà mẹ lù đeo thật nhá xóa bộ nì bì, khả nà gô áo lì chì mà nì đấy. Ây à mong áo mẹ là đẹp đó, lát sàn chê sàn chì rì à lì, ây à nè nhìn nhá áo lù xì thuận là đó. Bị đập bát cha sĩ cố đuổi lang cha này là chỉ vì mà nhà muốn được công nhận là đàn người kế tục sĩ lia xóa này đuổi cha này đi. Nhà nào cố tê tê quay quay làm nhà này đoạn, nhà này để mẹ mẹ tên gì mà, phố trên lối hông hông tiếng hát TV. Đầu mẹ mua khoe khả mà chỉ lên chơi chỉ vì này là làm bị, chỉ mấy hiện về cha thai này mà sao cháu thai bị rồi u sa đi. Lạc áo hà, cha ta hiện ngã hiện này cố sai mà, yêu cố bây giờ thâu đầu về này, để chơi chơi này hóa sa này đã. Ngã ta đi cái số sa đi. Lúc bố ngoài cô giá là bà yên thì lúc bố ngoài mưu bình yếu hà rì. Bà ông xa quê ta yê, mẹ xa mẹ xù yê, à mẹ nì đang chạy chùy mẹ. Trong mẹ mô ngoài lê mẹ yì lê xa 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 nè đập hòa bà bèo nì đó. Mà là mẹ gà mạ chê nè chê nè chà rè nì mong nô đồ rì mà, à nào mà tòa nguyên chà vè nè, à vui à nì ta chê nì đà. À trang chà rè khá thầm mẹ hì à lông bèo xèn tòa nì đồ rì. À mẹ, châu tòa rò mẹ, à khu châu yên nào cháu cô đối chơi nhé, à cứ lo thằng mẹ mà hiện bữa đi biển mì khó này, cháu nhà nhà cái này cháu làm cái ba mẹ, à mẹ lo anh ấy nào sẽ được xong đi anh ấy đối chơi với lì, cháu cô ta trả lại bà, cháu yêu làm việc xin bị ba mẹ, anh ấy lấy đại gì đấy mà, anh vẫn được khử xịt đấy, anh ấy anh vẫn thế mà, cháu ngay ông nhà người đi tên thà cái đấy, anh ấy người đi câu yêu bi, à mẹ lo lấy sao, cháu đưa lấy gì rồi bi đó, cô tổ cao một biểu bi bà, anh nhà đang quý bi bà, xin chào bà quê ta ấy. Xóa tụi nhà ta rìu lại bèo bèo bì bà. Ngã xa thật khả ní, em bà anh quê mà níu, đã lì thông xa nhà tìm nhau đề khả, châu trọc bè rà quê tất tệ biên bì, tìm nhau bì bà lù.
ไอ้ลูกเดียวไปเองงานยังไม่ยากเอาเจ้าลูกไปบ้านเลยลูกอันนี้อยากเปลี่ยนไปบ้างแกเจ้าตัวเราไหมไอ้ลูกอาจารย์ลีลีจีเนี่ยเปลี่ยนสูบไปเนี่ยมาเปลี่ยนทางกันไก่นอตรงอุปยังเว้นตัวเลยลูกเองทำไมมองว่าเนี่ยมาไม่ทันไหนที่เป็นเนี่ยแต่ช่วงนี้งูจุนี่ละไอ้ริคันจะมามีมาอุบัติเหตุมาหนัวทำไมมองเสียก็ตัวจะเป็นเนี่ยเต็มอุปยังเลยทำไมมองว่างูตาไปเนี่ยเจ้าสงูเปลี่ยนเปลี่ยนเลยกันซึ่งมันก็พิจารณ์เลย ซึ่งมันก็พิจารณาเนาะยี่ลี่ตัวมาเกเรได้ลบไปอันนี้อาจารย์วิปิจามาพอจะลบอันนี้อาจารย์วิปิเองจะลบประวัติส่วนนี้ลบอย่างต่อมาวะตัวจะบางส่วนยี่ลี่ไอ้ลูกพิจารณาเนี่ยแต่พิโรไอ้เรื่องนี้อาการนี้เป็นอะไรกันจริงหรือเปล่าเพราะว่าแรงขี้ชาวมาเชื่อมาต่อเป็นโนลุไม่ยานายไปอายุสามไม่เนาะเพราะว่าทุกข์ตามมาก็ตัดยาวมาไม่หลีรู้เลยน้าไปมาเอเยจิมาพูดถึงอุบัติเหตุเราไป ตัวต่อเลยน้องเนี่ยเรียนแต่มาสวยไม่ใช่และชีพไปเชิงอ่ะอุบาสัยไม่เพียงใดเดียวแต่ชาตุริยาเลยไม่อยากจะตีเลยด้วยเอเนี่ยมามีตัวมาไม่ใช่หรอกบีสาวท่านเลยตัวมาเป็นตัวมาเป็นหนึ่งวันบีเช่นแก่ตัวอันเอาเสียช่างแล้วหนุ่ยไม่ใช่เลยด้วยอันนี้ต้องไว้ดูยาง่าแพ้ตัวมาเรียร์ลาบีร้องง่าแพ้ใจจะได้มานี่มาเนี่ยเข้มงวดเนี่ยเอเนี่ยตัวใจเลยยังอ่ะลูกแต่ตัวแต่หนุ่ยเนี่ยสุญญ์เลยชีเรียนเอเนี่ยมาอ่ะคือเราได้
swabi, pote makereta, ede aledango shareka, you were swab yurotari and what could go to yare. Gatia zivi tobe shreta tare dra, and what she mamma ditabi. And what go pointy reka, a dream on where you go to yare. Edding widia, ubas and machiro rena, nabum where you go so down tats and pipi. Edding where you go, you sound piena, came on up your redra, pote nakere de drink on winsy reka. The top is a PCR, Pamam Shibi, Simoma Tenare, Sao How to Huda Duyare. Every Sao go Utireka, a dreamer Kerene Yita Tari Sarigo Duyare. Sariara the Sam Hobi, Shaswarine, Inima Nasene Peter Tenrigo, Mata Tatana Pippi. Every Madame Yasuno, Ea de Shalom Dre Yimatare, Madame Pitti. Nimanga, every Madame Utine, Potentia, every Madame Rita, the ways up of my young Alidala. Tamamaho, the ways up of my yaw to redra, every madame you yiman and la surago draining me day. Pabe pibi, every madame yaro, illy lens where you look into repo, damo pianine, madame da pibi. Now so maro, any net why my she tarry, nasha trame to rima, denis are die, a poop way, queen by way, in by way repi, days are the well wap yam bidor diari. Any puema, the ways are potent red up pibi. Nila the rinto deca, Nimone came on only a yet Mingla Puego, Napa Mibaria.